بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ސިޔާސީ އަދި ޤައުމީ ޙަޔާތުގެ ހަރުދަނާ އެއް ތަނބުކަމުގަވާ ރައީސް ސުމުއްވުލް އަމީރު އަލްމަރްޙޫމް މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނުގެ ލިޔުމެއްގަވޭ. އަޅުގަނޑުގެ ލޯބިވާ އަޚުންނާ އުޚްތުންނޭ، ހަނދުމަފުޅު ކުރައްވާށޭ. ބަވަނަވެފައިވާ އުދަރެހަކުން ރޯޝަނީ ކުލަވަރެއް ދައްކާލެވޭނީ ވެސް ތެދުވެރި، އިޚްލާޞްތެރި ޚިދުމަތުންނޭ. ބޯ ޖަންގައްޔެއްގެ ތެރެއިން ތަނަވަސް މަގެއް ކޮށާލެވޭނީ ވެސް ހިތްވަރު ހުރި ދަރީންގެ މުލައްދަނޑީގެ ބާރުން. އާދެ، ޝައްކެއް ނެތް، ހަމަ މިބީދައިން އަޅުގަނޑުގެ ޢަޒުމަކީ ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަން އަބަދުވެސް ކުރިއަށް ނެރުން. މިއަހަރަކީ ޢަމަލީ މަސައްކަތުގެ އަހަރު. ކުރިއަށް އޮތީ ނަތީޖާ ނެރެދިނުމުގެ ޤައުމީ މޫސުމެއް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މިކަމުގަ އަޅުގަނޑުގެ މަންހަޖަކީ ކުރީ އަހަރުގެ ވެސް މަންހަޖު. އެއީ ދިވެހި އުއްމަތުގެ ޙާލާ މުސްތަޤްބަލު ކަނޑައެޅުމުގަ އެންމެ މުހިއްމު އަސާސަކީ މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހީންގެ އަމިއްލަވަންތަކަމާ ދިވެހީންގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރި ކުރުންކަން ކަށަވަރު. ވަކިން ޚާއްޞަކޮށް ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއް ގޮތުގަ ރާއްޖެ ދެމެހެއްޓުން. އިސްލާމީ ރިވެތި ސިފަތަކުން ޒީނަތްތެރިވެފައިވާ މުޖުތަމަޢެއް ބިނާކުރުން. އަދި އިސްލާމީ ޝަރީޢަތް ނަގަހައްޓާ، އިސްލާމީ އުޞޫލުތައް ހިފަހައްޓާ، ޤައުމެއްގެ ގޮތުގަ ދެމިތިބުމަށް ނުގުޑާ ފަދަ ޢަޒުމަކާއެކު ކެނޑިނޭޅި މަސައްކަތް ކުރުން. މިގޮތުގެ މަތިން ފާއިތުވި އަހަރު މުޅި ރާއްޖެއަށް އަމާޒުކޮށްގެން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރިން. އެއީ، ދިވެހީންގެ އިސްލާމީ ޢަޤީދާ ވަރުގަދަ ކުރުމަށްޓަކާ، މާތްވެގެންވާ އިސްލާމް ދީނާ މެދު ދިވެހީންގެ ހިތްތަކުގަ ލޯބި އިތުރުކުރުމަށްޓަކާ. އެގޮތުން މުޅި ރާއްޖެއަށް އަމާޒުކޮށް، ރިސާލަތު ޕްރޮގްރާމްގެ ނަމުގަ ޚާއްޞަ ޕްރޮގްރާމެއް ފަރުމާކޮށް، މިދިޔަ އަހަރު ވާނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެ ޕްރޮގްރާމް ހިންގިފަ. އަދި މިއަހަރު ވެސް ރިސާލަތު ޕްރޮގްރާމް މެދުކެނޑުމެއް ނެތި ކުރިއަށްދާނެ. މީގެ އިތުރަށް، ނަމާދަކީ ހުރިހާ މުންކަރާތްތަކުން އިންސާނާ ދުރުހެލިކޮށްދޭ އަޅުކަމެއްކަމުގަ ލައްވާފަވުމާ، އެއީ އިސްލާމް ދީނުގެ އެންމެ ހަރުދަނާ އެއް ތަނބުކަމަށް ޝަރުޢުގަ ލައްވާފަ ވާތީ، ދިވެހި މުޖުތަމަޢު ފަރުޟު ފަސް ނަމާދަށް އަހުލުވެރި ކުރުމުގެ މާތް މަޤްޞަދުގަ ނަމާދު މަތިވެރި ކުރުން މިނަމުގަ ވެސް މުހިއްމު މަޝްރޫޢެއް ވާނީ ފަށާފަ. ޝައްކެއްވެސް ނެތް ގޮތުގަ، ދުނިޔެ ދުށް އެންމެ މަތިވެރި ލީޑަރަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މިއީ އިލާހީ އެންގެވުމުގެ އިތުރަށް މުސްލިމުންނާ ޣައިރު މުސްލިމުން ވެސް އެމައްޗަށް އިޢުތިރާފްވެ އެތައް ފޮތެއް ލިޔެފައިވާ މައުޟޫޢެއް. އެހެންކަމުން، ލީޑަޝިޕް ކޮލިޓީ އެންމެ ރަނގަޅަށް ހުންނަންވާނީ މުސްލިމުންގެ ކިބާގަ. ވީމާ، އިސްލާމީ ލީޑަޝިޕް ކޮލިޓީ އުނގަންނާދީ ހޭލުންތެރި ކުރުމަށްޓަކާ، އިސްލާމީ ލީޑަޝިޕް މެނޭޖްމަންޓް ޕްރޮގްރާމެއް އެކަމާ ގުޅުންހުރި ދާއިރާތަކަށް، ޖަމިއްޔާތަކަށް އަމާޒުކޮށްގެން މިއަހަރު ކުރިއަށް ގެންދަން ވާނީ ނިންމާފަ. މީގެ އިތުރުން، މިސްކިތްތަކާ ބެހޭ ޤައުމީ މަޖްލިސް ވާނީ އަލުން އުފައްދާފަ. މަޖިލިހުގެ ބައްދަލުވުންތައް ބާއްވާ، މިސްކިތްތަކުގެ ޙާލަތު ދަނީ ދުވަހުން ދުވަހަށް ބެލެހެއްޓެމުން. އަދި ދައުލަތުގެ ބަޖެޓުން 2026 ވަނަ އަހަރު 7.8 މިލިއަން ރުފިޔާ މިސްކިތްތައް ބެލެހެއްޓުމާ މަރާމާތު ކުރުމަށް ވާނީ ޚަރަދު ކުރެވިފަ. ހަމައެއާއެކު، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިސްކިތް ބިނާކުރުމަށް 35 މަޝްރޫޢު މިއަހަރު ކުރިއަށް ގެންދެވޭނެ. ޒަކާތަކީ މާތްވެގެންވާ އިސްލާމްދީނުގެ މުހިއްމު އަނެއް ރުކުން. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ޒަކާތަކީ އިޖްތިމާޢީ ޢަދާލަތުގެ ވަރަށް ޚާއްޞަ އެއް އަސާސް. ޒަކާތުގެ ސަބަބުން އިންތިހާއީ ފަގީރުކަން ނައްތާލެވި، މާލީ ފުދުންތެރިކަމެއް މުޅި ޤައުމުގަ އަށަގަނެވޭ. އޭގެ ސަބަބުން ކުލުނާ ލޯތްބާ ހަމަޖެހުން ޤާއިމް ކުރެވޭ. މިއީ އިސްލާމީ ތާރީޚު ކަށަވަރުކޮށްދީފައިވާ ޙަޤީޤަތެއް. އެހެންކަމުން، ޒަކާތުގެ ނިޒާމް ހަރުދަނާކޮށް ފުޅާކުރުމަށްޓަކާ ޒަކާތު ހައުސް އުފެއްދިކަން މިދިޔަ އަހަރު މިފިޔަވަޅުމަތީ ހުރެ އަޅުގަނޑު ވާނީ ދަންނަވާފަ. ޒަކާތު ހައުސްގެ ސަބަބުން ރައްޔިތުންނާ ޤައުމަށް ލިބުނު މަންފާއަށް ބަލާއިރު، ފަޤީރުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީވެފައިވާ ފަރާތްތަކަށް އާމްދަނީ ހޯދޭނެ ވަސީލަތްތައް މިހާރު ވަނީ ޤާއިމްކޮށްދޭން ފަށާފަ. ޒަކާތުގެ ނިޒާމު ލާބަހުރި ޒަމާނީ ގޮތެއްގަ ތަރުތީބު ކުރުމަށްޓަކާ ހަދަންޖެހޭ އުސޫލުތަކާ ޤަވާއިދުތައް އެކުލަވާލާ ވާނީ ފާސްކުރެވިފަ. އަދި ޒަކާތުގެ މަސައްކަތްތައް ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ބޭނުންވާ ފަންނީ ޤާބިލުކަން ލިބިގަތުމަށްޓަކާ އިންޒެކް އިންޓަރނޭޝަނަލް ޒަކާތު ކޮންފަރެންސް ވަނީ ބޭއްވިފަ. މިގޮތަށް ޒަކާތުގެ ނިޒާމު ޒަމާނީ ކުރެވި، އުސޫލުތައް ހިންގަން ފެށުމުން ޤައުމުގެ މާލީ އިޖްތިމާޢީ އަދާލަތަށް ނުވަތަ މުޖްތަމަޢުގެ އާންމު ފޯރުންތެރިކަމުގެ ނިސްބަތަށް ވަރަށް ބޮޑު ހެޔޮ ބަދަލެއް އިރާދަކުރެއްވިއްޔާ އަންނާނެ. އައިސް އިންތިހާއީ ފަގީރުކަން ނެތް ދުވަހެއް އިރާދަކުރެއްވިއްޔާ ދިވެހިން ދެކޭނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، އަޅުގަނޑު ވެރިކަމާ ހަވާލުވެ ޤައުމާ މުޚާޠަބް ކުރި ފުރަތަމަ ދުވަހު ވީ އެންމެ ބޮޑު ވަޢުދަކީ، ދިވެހީންގެ މިނިވަންކަމާ އަމިއްލަވަންތަކަން ހިމާޔަތްކޮށްދޭނެ ކަމުގެ ވަޢުދު. މި ލޮބުވެތި ޤައުމުގެ މިނިވަންކަމަށް ކުޑަވެސް ލޮޅުމެއް އަރާފާނެ ކަމަކަށް ދޫ ނުދިނުމަކީ އަޅުގަނޑުގެ ޢަޒުމް. އެއީ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް އަޅުގަނޑު ލާޒިމްކުރާ ދުވަހަކުވެސް ފަރުވާ ކުޑަކޮށް ނުލާނެ ޤައުމީ ވާޖިބެއް. އެހެންކަމުން، ކަނޑާ އެއްގަމާ ވައިގެ ގޮތުން ވެސް އަމިއްލަ ޤައުމު އަމިއްލަޔަށް ދިފާޢު ކުރެވޭނެވަރުގެ ޤާބިލްކަން އުފައްދަން މި ސަރުކާރުން މަސައްކަތް ކުރާނެ. މިގޮތުން، އެމްއެންޑީއެފް ކޯސްޓް ގާޑު ދެގުނަކޮށް، ޚިދުމަތް ފުޅާކުރުމުގެ މަސައްކަތް ވާނީ ފަށާފަ. ކޯސްޓް ގާޑަށް ބޭނުންވާ އުޅަނދު ފަހަރު ހޯދުމުގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ކޯސްޓް ގާޑުގެ އިތުރު މަރުކަޒުތައް ޤާއިމްކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްވެސް ހަލުއިމިނުގަ ކުރެވެމުން އެބަދޭ. ކޯސްޓް ގާޑުގެ ސްޕެޝަލް އޮޕަރޭޝަންތަކަށް ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން 3 ނޮވެމްބަރު 2026ގަ ވާނީ އުފައްދާ ޚިދުމަތަށް ނެރެފަ. ވައިގެ މަގުން ވެސް ޤައުމު ދިފާޢު ކުރެވެން ޖެހޭ. އެގޮތުން ޒަމާނީ އަސްކަރީ ޤާބިލުކަން އިތުރުކުރުމަށްޓަކާ އެމްއެންޑީއެފް އެއާކޯ 15 މާޗް 2026ގަ އަޅުގަނޑު ވާނީ އުފައްދާފަ. އެއާއެކު އަންމޭންޑް އޭރިއަލް ވެހިކަލްތަކުގެ ޚިދުމަތް ފެށުމުން ޤާނޫނާ ޚިލާފަށް ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ހަރަކާތްތެރި ވަމުންދިޔަ ބޭރުގެ ގިނަ އުޅަނދުތަކެއް އެ ވެހިކަލްތަކުގެ އެހީގަ މިހާރު ވަނީ ހޯދިފަ. މީގެ އިތުރަށް، ދިވެހިރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމަށްޓަކާ، ރާއްޖޭގެ އުތުރާ ދެކުނުގަ ވެސް އެއާ ސްޓޭޝަންތައް ޤާއިމްކުރުމުގެ ޢަމަލީ މަސައްކަތް މިހާރު ވާނީ ފަށާފަ. ހަމައެއާއެކު، މިއަހަރުގެ ތެރޭގަ އެމްއެންޑީއެފްގެ މެރީން ކޯގެ ކެޕޭސިޓީ އިތުރުކުރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. އަދި ގިރިފުށި ޓްރޭނިން މަރުކަޒުގެ ޖާގަޔަށް ވަސީލަތްތައް އިތުރުކުރެވިގެން ދާނެ. މި ގެނެވޭ ކުރިއެރުންތަކުގެ ތެރޭގަ އިންސާނީ ޤާބިލުކަމާ، ވަސީލަތުގެ މުއްސަނދިކަމާ، ނިޒާމީ ހަރުދަނާކަން ޒަމާނީ ފެންވަރުގަ ގެނެވޭ. ހަމަ މި ބީދައިން ދަންނަވާލަން، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެމްއެންޑީއެފްގެ ފަޔަރ އެންޑް ރެސްކިއުގެ ކެޕޭސިޓީ ވެސް ވަރަށް ބޮޑު ތަނުން އިތުރުކުރަން ޖެހޭ. އެހެންކަމުން، ފަޔަރ އެންޑް ރެސްކިއުއަށް ބޭނުންވާ ވަސީލަތްތައް އިތުރުކުރުމުގެ މުހިއްމު މަސައްކަތްތަކެއް މިއަހަރު ކުރަން ނިންމާފަވާނެ. ހަމަ އެފަދައިން، ޤައުމުގެ އަމަން އަމާންކަމާ ލޯ އެންޑް އޯޑަރ ބެލެހެއްޓުމުގަ ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ކުރަމުންދާ މަސައްކަތަށް ކުރިއެރުން ގެނެސްދިނުމަށްޓަކާ ސަރުކާރުން ނުހަނު އިސްކަންދީގެން މިދަނީ މަސައްކަތް ކުރަމުން. މިގޮތުން، 17 ނޮވެމްބަރު 2023ން ފެށިގެން މިއަދާ ހަމަޔަށް 27 ރަށެއްގަ ޕޮލިސް ސްޓޭޝަން ވާނީ ހުޅުވާފަ. އަދި މިހާރު ފުލުހުންގެ ޚިދުމަތް ޤާއިމްވެފަ ނުވާ 39 ރަށުގަ މިއަހަރު ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިގެން ދާނެ. ނަތީޖާއެއް ގޮތުން، މިއަހަރު ނިމޭއިރު ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރެވިފަ ނުވާ އެއްވެސް ރަށެއް ނޯންނާނެ. މީގެ އިތުރުން، 20 ރަށެއްގަ ޤާއިމް ކުރެވިފައިވާ ފުލުހުންގެ ޚިދުމަތްދޭ ވަގުތީ ތަންތަނުގެ ބަދަލުގަ، ފުރިހަމަ ދާއިމީ ޕޮލިސް ސްޓޭޝަންތައް އެޅުމުގެ ޢަމަލީ މަސައްކަތް މިއަހަރު ފެށިގެންދާނެ. ހަމައެއާއެކު، ޑްރަގާ ގޭންގްތަކުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނައުމަށް މި ސަރުކާރުން ފަށާފައިވާ ބޮޑު މަސައްކަތަށް ބޭނުންވާ ކެޕޭސިޓީ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ އިންސާނީ ވަސީލަތު ގޮތުންނާ އެހެނިހެން ވަސީލަތްތަކުގެ ގޮތުން މިއަހަރު އިތުރު ކުރެވިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދިވެހިރާއްޖޭގެ އެތައް ހާސް އަހަރެއްވި ޤައުމީ ޙަޔާތުގަ ދިވެހި ކާބަފައިން އަޅުގަނޑުމެންނާ ހަވާލުކުރި އެންމެ ދުވަސްވީ އަމާނަތަކީ ދިވެހި ދައުލަތުގެ ސިޔާދަތު. ނުވަތަ ދިވެހީންގެ ކަންކަން، ދިވެހީންގެ މަސްލަހަތާ ސަލާމަތަށްޓަކާ ދިވެހީން އަމިއްލަޔަށް ނިމުމުގެ ފުރިހަމަ ބާރާ އިޚްތިޔާރު. އެހެންކަމުން، މިއަދުވެސް އަދި މާދަމާވެސް އަދި އަންނާން އޮތް ޒަމާންތަކުގަވެސް ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ބައްޓަންވެފަ އޮންނަން ވާނީ، ދިވެހި ދައުލަތުގެ ސިޔާދަތީ މިނިވަންކަމަށް ބުރޫ ނާރާނެހެން. ރާއްޖޭގެ އިޚްތިޔާރުގަ ރާއްޖެއަށް ކުރިއެރުން ލިބޭ ހުރިހާ ޤައުމަކާއެކު ގުޅުން ބަދަހި ކުރެވެން ވާނެ. އަބަދުވެސް އަވަށްޓެރި ޤައުމުތައް މުހިއްމުވާނެ. ހަމައެއާއެކު، ބައިނަލްއަޤްވާމީ ޞުލްޙަޔާ އަމާންކަމާ ދިވެހި ޤައުމުގެ ކުރިއެރުމަށް މަގުފަހިވާ ގޮތަށް ދެން ހުރި ޤައުމުތަކާއެކުވެސް ގުޅިގެން މަސައްކަތް ކުރަން ވާނެ. ރާއްޖެ އަބަދުވެސް އިސްކުރާނީ އަމާންކަން. އެހެން ގައުމުތަކުގެ ބިންތައް ހިފައިގަތުމަށް، ފުރާނަޔަށް ގެއްލުން ދިނުމަށް، އިންސާނީ ކަރާމަތަށް އަރައިގަތުން ފަދަ ޖަރީމާތައް ދިވެހިރާއްޖެ އެއްގޮތަކަސް ބަލައެއް ނުގަންނާނެ. މިގޮތުން، އިސްރާއީލާ ދެކޮޅަށް ދެކުނު އެފްރިކާއިން އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސްއަށް ހުށަހަޅާފައިވާ އެޕްލިކޭޝަނަށް ރާއްޖޭން ތަދައްޚުލުވުމަށް ނިންމާ، ރާއްޖޭން ވާނީ ފާއިތުވި އަހަރު ޑެކްލަރޭޝަން އޮފް އިންޓަވެންޝަން ހުށަހަޅާފަ. ހަމަ އެހެންމެ، އަނިޔާ ލިބެމުންދާ ފަލަސްތީނުގެ ރައްޔިތުންނަށް ބޭނުންވާ އިންސާނީ އެހީ ފޯރުކޮށްދިނުމަށްޓަކާ، އަލިފްދާލާ ބައިނަލްއަޤްވާމީ ޖަމިއްޔާތަކާ ދުނިޔޭގެ އެކި ޤައުމުތަކުން ކުރިއަށް ގެންދާ ޙަރަކާތްތަކާ ގުޅިގެން، އިސްރާއީލުން އުފުލަންޖެހޭ ޒިންމާތަކާ ބެހޭގޮތުން އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސްގެ އިސްތިޝާރީ ލަފަޔަށް އެދި، 2026 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 19 ވަނަ ދުވަހު އަލިފްދާލުގެ އާއްމު މަޖިލީހުން ފާސްކުރި ޤަރާރު ދިވެހިރާއްޖޭން ވާނީ ކޯ-ސްޕޮންސަރ ކޮށްފަ. ޣާޒާގެ ބިމަކީ ފަލަސްތީނުގެ ރައްޔިތުންގެ މިލްކެއް. ޣާޒާއިން ފަލަސްތީނު ރައްޔިތުން ބޭލުމަށް އެއްވެސް ފަރާތަކުން ކުރާ އެއްވެސް ކަމަކަށް ދިވެހިރާއްޖޭން ދުވަހަކުވެސް ތާއީދު ނުކުރާނަން. އަޅުގަނޑުމެން އަބަދުވެސް ވަކާލާތު ކުރާނީ 1967ގެ ކުރީގެ ބޯޑަރުތަކަށް ތަބާވެ، އިރުމަތީ ޖެރޫސަލަމަކީ ފަލަސްތީނުގެ ވެރިރަށްކަމުގަ ޤަބޫލުކޮށް، ފަލަސްތީނުގެ ވަކި ދައުލަތެއް އުފެއްދުމަށް. އަދި ވަކި ދައުލަތެއް ޤާއިމް ކުރުމަށް ފަލަސްތީނު ރައްޔިތުން ދެކެމުން އަންނަ ހުވަފެން ހަގީގަތަށް ހެދުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތުގަ ދިވެހިރާއްޖޭގެ ފުރިހަމަ އެއްބާރުލުމާ ތާއީދާ އެހީތެރިކަން ފަލަސްތީނުގެ ރައްޔިތުންނަށް މިސަރުކާރުން އަބަދުވެސް ދޭނަން. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު. ޤައުމެއް ދެމިއޮތުމުގެ ވިސްނުން ނުވަތަ ޤައުމިއްޔަތަކީ ކޮންމެ ޤައުމެއްގެ ވެސް އެންމެ އަސާސީ ޤައުމީ މަސްލަހަތު. މިގޮތުން ދިވެހީން ދެމިތިބުމަށްޓަކާ، ދިވެހި ޤައުމިއްޔަތާ ދިވެހީންގެ އަމިއްލަވަންތަކަން ދިރުވާ އިޢާދަކުރުމަށްޓަކާ ނުހަނު ގިނަ ކަންކަން މިދިޔަ އަހަރު ވާނީ ކުރެވިފަ. ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރު އުފައްދާ އެ އިސްވަރުގެ ފުރަތަމަ އަހަރީ މަހާސިންތާ ވާނީ ބޭއްވިފަ. ދިވެހި ތަރިކަ ރައްކާތެރިކުރާ ޤައުމީ މަރުކަޒު އުފައްދާ ވިލަރެސްވެރިން ނަގާ ދިރާސާތައް ވާނީ ފަށާފަ. ހަމައެއާއެކު، ބޭރު ޔުނިވަރސިޓީއަކާ ގުޅިގެން، ސަޤާފީ ތަރިކަ ރައްކާތެރިކުރާ ޤައުމީ މަރުކަޒުގެ ބެލުމުގެ ދަށުން، ކުރީއްސުރެ ކުރަމުންދިޔަ ޚާއްޞަ މަސައްކަތެއް ކަމުގަވާ ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން އާސާރީ ތަންތަން 3D ސްކޭނިން ހެދުމަށް، އެހެނިހެން ޒަމާނީ ވަސީލަތް ބޭނުންކޮށްގެން، ދިވެހިރާއްޖޭގެ މާއްދީ ތަރިކަ ދަފްތަރުކުރުމުގެ މަސައްކަތް އިތުރަށް ހަލުވިކޮށް، އާއްމުންނަށް، ކިޔަވާ ކުދިންނަށް، ދިރާސާކުރާ ފަރާތްތައް ފަސޭހައިން ފެންނާނެހެން ޑޭޓާ ބޭސްއެއް މިހާރު ވާނީ ޤާއިމްކޮށްފަ. މީގެއިތުރަށް، ތަރިކަ ދިރާސާކުރާ ޤައުމީ މަރުކަޒުން މިއަހަރު ދިވެހި ސަޤާފަތާ ތަރިކަ ވަކިކޮށް ދެނެގަނެވޭނެ ޔުނިފޯމް ފްރޭމްވޯކެއް އުފައްދަން ފަށާނެ. ހަމައެހެންމެ، ތަރިކައިގެ ދާއިރާ ޑިޖިޓައިޒް ކުރުމުގެ ސިޔާސަތުގެ ދަށުން އުސްގެކޮޅާ ކަޅުއޮށްފުންމިއާ ގުޅިފައިވާ ޕާކު އިންޓަރެކްޓިވް އިމާސިވް އެކްސްޕީރިއަންސް ފޯރުކޮށްދޭ ޒަމާނީ މިއުޒިއަމަކަށް ބަދަލުކުރުމުގެ މަސައްކަތް މިއަހަރު ފެށޭނެ. ދިވެހި ޤައުމިއްޔަތުގެ ދާއިރާއިން ޚާއްޞަ މަޝްރޫޢެއް ގޮތުގަ ޣާޒީ ބަންޑާރައިންގެ އަސަރުތައް ހިމާޔަތްކުރުމުގެ ޤައުމީ މަޝްރޫޢެއް ހާއަލިފު އަތޮޅުގަ މިއަހަރު ފެށޭނެ. މި މަޝްރޫޢުގެ ފުރަތަމަ ފިޔަވަހީގަ ހާއަލިފު، އުތީމު، ތަކަންދޫ، ބާރަށް ހިމެނޭނެ. މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމުގަ އެރަށްރަށުގަ ހިމެނޭ މާއްދީ އެހެން ތަރިކަތައްވެސް ހިމާޔަތް ކުރުމުގަ ޝާމިލް ކުރެވޭނެ. ސަބަބަކީ، މި މަޝްރޫޢު އެކުލަވާލެވެނީ ދިވެހީންގެ އަމިއްލަވަންތަކަން އިޢާދަކުރުމުގެ ސިޔާސަތާ އަދި ދިވެހި ތާރީހުގަ މުޅިން އަލަށް ތަޢާރަފްކުރެވުނު ތަރިކައިން އާމްދަނީ ހޯދުމުގެ ސިޔާސަތުގެ ދަށުން. އަދި ހަމައެއާއެކު، އަޅުގަނޑު ގަސްތުކުރަނީ ވީހާވެސް ފުރިހަމަ ގޮތެއްގަ ޖެހިޖެހިގެން ދެ އަހަރު، މިއަހަރާ މިއަންނަ އަހަރު، ޤައުމީ ފެންވަރުގަ ޤައުމީ ދުވަސް ހާއަލިފު އުތީމުގަ ފާހަގަކުރަން. އުތީމު މަހާރަދުންނަށް ކަޅުއޮށްފުންމީގެ ފަހުލަވާނުން މި ޤައުމަށްޓަކާ އެ ވެވަޑައިގެންނެވި މަތިވެރި ޤުރުބާނީގެ ޒިކުރާ ވީ އެންމެ މަތީ ދަރަޖައެއްގަ އާކުރަން އަޅުގަނޑު ބޭނުން. އެ މަތިވެރި ޖިހާދުން ލިބޭ ފިލާވަޅުތައް ޖީލު ޖީލަށް ރައްދުވަމުން ފޯރަމުން ދާން އަޅުގަނޑު ނިހާޔަތަށް ބޭނުން. މި ލޮބުވެތި ދިވެހި ޤައުމުގެ މިނިވަންކަމުގެ އަގާ ޝަރަފާ ޢިއްޒަތް ހަމަ ކޮންމެ ދިވެހި ދަރިޔަކަށް އިޙްސާސްވެ، މި ލޮބުވެތި ޤައުމާ މެދު ފަޚުރުވެރިވާނެ ދިވެހި ދަރީންތަކެއް އުފެދެން އަޅުގަނޑު އިންތިހާއަށް ބޭނުން. ދިވެހީންގެ ރާއްޖެ ދިވެހީންގެ މިލްކެއް ގޮތުގަ ދެމި އޮންނާނީ އޭރު. ދިވެހި ޤައުމިއްޔަތުގެ ދާއިރާއިން ޢިލްމީ، ފިކުރީ އަދި އިޤްތިޞާދީ މި ޙަރަކާތްތައް ކުރިއަށް ދާއިރު، ދިވެހި ޤައުމީ ރަމްޒުތަކުގެ ބިލާ، ދިވެހި ތަރިކައިގެ ކޮލެޖުގެ ބިލު އެކުލަވާލާ، ދިވެހި ބަހަށް އިސްކަންދިނުމުގެ ޤާނޫނަށް އިޞްލާޙުތައް ގެނެސް، ދިވެހި ޤައުމިއްޔަތުގެ ދާއިރާގެ ހައިސިއްޔަތަށް ޚާއްޞަ އިސްކަމެއް ދިނުމުގެ މަސައްކަތްތައް ވެސް މިއަހަރު ތެރޭ ކުރިއަށް ދާނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. އެކި ދާއިރާތަކުން ޤައުމު ކުރިއަރުވާ ފާގަތި މުސްތަޤްބަލެއް ހޯދުމަކީ އަޅުގަނޑުގެ އަމާޒު. އެގޮތުން، ގައުމުގެ އިޤްތިޞާދީ ހާލަތަށް ބަލާއިރު، 2026 ވަނަ އަހަރަށްވުރެ މިއަހަރު އިޤްތިޞާދީ ކުރިއެރުން ހަލުއިވާނެ. އެގޮތުން މިއަހަރު ރާއްޖޭގެ އިޤްތިޞާދު 6.4 އިންސައްތައިން ކުރިއަރާނެ ކަމަށް އަންދާޒާ ކުރަން. މިދިޔަ އަހަރު ރާއްޖޭގެ ރަސްމީ ރިޒާވް ވެސް ވަނީ އިތުރުވެފަ. 2026 ވަނަ އަހަރު ނިމުނުއިރު ދައުލަތުގެ ރަސްމީ ރިޒާވްގަ 673.2 މިލިއަން އެމެރިކާ ޑޮލަރު ހުރި. މިއީ 2023 ވަނަ އަހަރު ނިމުނުއިރު ރިޒާވްގަ ހުރި 590.5 މިލިއަން އެމެރިކާ ޑޮލަރަށްވުރެ 14 އިންސައްތަ އިތުރު އަދަދެއް. އުއްމީދީ އަންދާޒާއަކީ، އިރާދަކުރެއްވިއްޔާ، މިއަހަރު ނިމޭއިރު ދައުލަތުގެ ރަސްމީ ރިޒާވް 705.1 މިލިއަން އެމެރިކާ ޑޮލަރަށް އިތުރުވެގެން ދިޔުން. އިޤްތިޞާދީ މި އުފާވެރި ނަތީޖާއާއެކު، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ރުފިޔާގެ އަގު ހިފަހައްޓާ، ބޭރު ފައިސާގެ ބާޒާރަށް ދިމާވެފަ މިވާ މައްސަލަތަކަށް ދާއިމީ ހައްލެއް ގެނައުމަކީ ވެސް ދިވެހި ދައުލަތާ ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ހައްގުގަ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެކަމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން މިދިޔަ އަހަރު ވާނީ މުހިއްމު ފިޔަވަޅުތަކެއް އަޅާފަ. ބޭރު ފައިސާ ބެހޭ ޤާނޫނު އެކުލަވާލާ ތަންފީޒު ކުރަން ފެށުމަކީ މިގޮތުން އެޅުނު އެންމެ މުހިއްމު ފިޔަވަޅު. މި ބަދަލުގެ ހެޔޮ އަސަރު ކައިރި މުސްތަޤްބަލުގަ ދައުލަތުގެ ރިޒާވަށް އިރާދަކުރެއްވިއްޔާ ކުރަން ފަށާނެ. އާއްމު ރައްޔިތުންގެ ދިރިއުޅުމަށް އެ ތިޔާގިކަން އިރާދަކުރެއްވިއްޔާ ފޯރަން ފަށާނެ. މިގޮތުން، މިއަހަރުގެ ސެޕްޓެމްބަރު މަހުން ފެށިގެން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ޕެރެލަލް މާކެޓަށް ނުގޮސް، ރަސްމީ ރޭޓުގަ ޑޮލަރު ލިބޭނެ އިންތިޒާމް ޤާއިމް ކުރެވޭނެ. އަދި 2026 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުން ފެށިގެން ދިވެހި ވިޔަފާރިވެރިން މުދާ އިމްޕޯޓް ކުރުމުގެ ގޮތުން ބޭންކުތަކުން ޓީޓީ ހެދުމަށް ދޫކުރާ ޑޮލަރުގެ ނިސްބަތް އިތުރު ކުރެވިގެން ދާނެ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ފުރާ ކޮންމެ ދިވެއްސަކަށް ލިބޭ 500 ޑޮލަރު، 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ކުއާޓަރުގަ ދެގުނަކޮށް، އެ އަދަދު 1000 ޑޮލަރަށް އިތުރު ކުރެވިގެން ދާނެ. އަދި 2026 ވަނަ އަހަރުގެ ދެވަނަ ކުއާޓަރުގަ ކްރެޑިޓް ކާޑުގެ ލިމިޓްތައް 1400 ޑޮލަރަށް ބޮޑު ކުރެވިގެން ދާނެ. މިކަމަކީ، ޤާނޫނު ތަންފީޒުވަމުންދާ މިންވަރަކުން ދިވެހި ރައްޔިތުންނަށް ސީދާ ފައިދާ ލިބި، ފުދުންތެރިކަން އިތުރުވުމަށް މަގުފަހިވާނެ ކަންކަން. މި ޤާނޫނު ތަންފީޒު ކުރުމުގަ ރިސޯޓްތަކާ، ގެސްޓްހައުސްތަކާ، ސިޓީ ހޮޓާތައް އަދި މި ޤާނޫނުން ޑޮލަރު މާރުކުރަންޖެހޭ އެންމެހާ ވިޔަފާރިތަކުގެ ފުރިހަމަ އެއްބާރުލުން ދިނުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއްކަން ފާހަގަކުރަން. ޖުމްލަކޮށް ދަންނަވާނަމަ، މި ޤާނޫނުގެ ސަބަބުން ބޭރު ފައިސާގެ ޤަވާއިދުތައް ތަންފީޒު ކުރަން ފަސޭހަވެ، ޓޫރިޒަމް އިންޑަސްޓްރީން އަދި ބޭރު ފައިސާއިން އާމްދަނީ ލިބޭ އެހެން ވިޔަފާރިތަކުން ބޭންކްތަކަށް މާރުކުރާ ޑޮލަރުގެ އަދަދާ ބޭންކިން ނިޒާމުގަ ދައުރުވާ ޑޮލަރުގެ މިންވަރު އިތުރުވެގެން ދާނެ. އަދި މިއާއެކު އަމިއްލަ ވިޔަފާރިއާ އާއްމު ފަރުދުންގެ އެކި ބޭނުންތަކަށް ޑޮލަރު ލިބުން ފަސޭހަވެ، އެކްސްޗޭންޖް ރޭޓު މެދުވެރިކޮށް، ޕްރައިސް ސްޓެބިލިޓީ ހިފެހެއްޓުމަށް މަގުފަހިވެގެން ދާނެ. މީގެ އިތުރުން ވެސް، މިދިޔަ އަހަރު އާދެ، 45 އަހަރަށްފަހު، ފޮރިން އިންވެސްޓްމަންޓް ޤާނޫނު މުޅިން ބަދަލުވުމާ ގުޅިގެން، ދިވެހި ރާއްޖެއަކީ އިންވެސްޓަރުންގެ މެދުގަ ވާދަވެރި އަދި ޝައުގުވެރި މަންޒިލަކަށް ވެގެންދާނެ ކަމާ މެދުގަ ވެސް ޝައްކެއް ނެތް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކަކީ އިޤްތިޞާދުގެ ހަކަތަ. މިހެންކަމުން، މި ވިޔަފާރިތައް ދެމެހެއްޓުމަށްޓަކާ މިދިޔަ އަހަރުގެ ތެރޭގަ 374 ވިޔަފާރިއަކަށް ޖުމްލަ 198 މިލިއަން ރުފިޔާގެ ލޯނު ފައިސާ ދޫކުރެވިފަވޭ. މީގެ އިތުރުން ވެސް ކޮވިޑް-19އާ ގުޅިގެން ވިޔަފާރިތަކަށް ދޫކޮށްފައިވާ ލޯނުތަކަށް ފަސޭހަކަން ފައިސާ ދެއްކުމަށް ލުއިތަކެއް ވަނީ ފޯރުކޮށްދެވިފަ. އަދި އެ ވިޔަފާރިތައް އަލުން ކޮޅަށް ޖެހުމަށް މަގުފަހިކުރުމުގެ ގޮތުން މި ލޯނުތަކުގެ އިންޓްރެސްޓް މުޅިން މާފްކޮށް، ލޯނު އަނބުރާ ދެއްކުމުގެ މުއްދަތު 8 އަހަރުން 10 އަހަރަށް ވާނީ އިތުރުކޮށްފަ. މި ނިންމުމުގެ ސަބަބުން 2133 ފަރާތަކަށް 55 މިލިއަން ރުފިޔާގެ އިންޓްރެސްޓް މާފް ކުރެވި، އަދި މިހާތަނަށް ލޯނު ދައްކާ ނުނިމޭ 1811 ފަރާތަކަށް ލޯނު އަނބުރާ ދައްކަންޖެހޭ މުއްދަތު އިތުރުކޮށްދެވުނު. އަދި 2026 ވަނަ އަހަރުގެ ނޮވެމްބަރު 17ގެ ނިޔަލަށް ލޯނު އެއްކޮށް ދައްކާ ނިންމާފައިވާ 322 ފަރާތުގެ ތެރެއިން 316 ފަރާތަކަށް އެ ފަރާތްތަކުން ކުރިން ދައްކާފައިވާ އިންޓްރެސްޓަށް ވާ ފައިސާގެ ގޮތުގަ 3.36 މިލިއަން ރުފިޔާ ވަނީ އަނބުރާ އެ ފަރާތްތަކަށް ރައްދުކޮށްދެވިފަ. ހަމައެއާއެކު، ދިވެހި ފަންނުވެރިންނަށް ކުރިމަތިވެފައިވާ ގިނަ ގޮންޖެހުންތައް ދެނެގަނެ، ހައްލުތައް ހޯދާދިނުމަށްޓަކާ، އަޅުގަނޑުގެ ވައުދާ އެއްގޮތަށް، ދިވެހިރާއްޖޭގެ ކްރިއޭޓިވް އިކޮނޮމިކް ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން އެކުލަވާލެވި މިހާރު ވަނީ ލޯންޗް ކުރެވިފަ. މީ ދިވެހި ސަރުކާރަކުން ކްރިއޭޓިވް އިންޑަސްޓްރީއަށް އަމާޒުކޮށްގެން ޤައުމީ ފެންވަރެއްގަ މިފަދަ ޕްލޭނެއް އެކުލަވާލި ފުރަތަމަ ފަހަރު. މީގެ އިތުރުން ވެސް، އިންޓަރނޭޝަނަލް ޓްރާންސެކްޝަންތައް ފަސޭހަކަމާއެކު ކުރިއަށް ގެންދިޔުމުގެ ސިޔާސަތުގެ ދަށުން، ވޭތުވެދިޔަ އަހަރުގެ ތެރޭގަ ޗައިނާއާ އަދި އިންޑިއާގެ ފަތުރުވެރިންނަށް ދިވެހިރާއްޖޭގަ ދެވޭ ޚިދުމަތްތަކަށް ފައިސާ ލިބުމަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ، ވީޗެޓް ޕޭ އަދި ރުޕޭ ކާޑު މެދުވެރިކޮށް، ފައިސާ ބަލައިގަތުމުގެ ނިޒާމް ވެސް ވަނީ ތައާރަފް ކުރެވިފަ. އަދި ދިވެހިރާއްޖޭގެ މާލީ ޚިދުމަތްތައް ތަރައްގީކޮށް، ޒަމާނީ ކުރުމުގެ މަސައްކަތުގެ ތެރެއިން، ދިވެހި ސަރުކާރުން އިންޑިއާގެ ނެޝަނަލް ޕޭމަންޓް ކޯޕަރޭޝަނާއެކު ޔުނިފައިޑް ޕޭމަންޓް އިންޓަފޭސް އަދި ޔޫޕީއައި ދިވެހިރާއްޖޭގަ ޤާއިމް ކުރުމުގެ މަސައްކަތް ވެސް މިހާރު ދަނީ ކުރެވެމުން. މީގެ އިތުރުން، ވިޔަފާރިތަކަށް މާލީ ފަސޭހަތައް ހޯދާދިނުމުގެ ގޮތުން، ދިވެހި ރުފިޔާއާ ޗައިނާގެ ފައިސާއިން މުއާމަލާތް ކުރުމުގެ މަގު ފަހިކުރުމަށް، ދިވެހި ސަރުކާރާ ޗައިނާގެ ޕީޕަލްސް ބޭންކާ ދެމެދު އެއްބަސްވުމެއްގަ ވަނީ ސޮއިކުރެވިފަ. އަދި ދިވެހި ރުފިޔާއާ އިންޑިއާގެ ރުޕީސްއިން މުއާމަލާތު ކުރުމުގެ މަގު ފަހިކުރުމަށްޓަކާ ދިވެހި ސަރުކާރާ ރިޒާވް ބޭންކް އޮފް އިންޑިއާއާއެކު ވެސް އެއްބަސްވުމެއްގަ ވަނީ ސޮއިކުރެވިފަ. މި އެއްބަސްވުންތަކުގެ ދަށުން ދިވެހި ވިޔަފާރިވެރިންނަށް ޗައިނާއާ އިންޑިއާގެ ވިޔަފާރިތަކާއެކު ކުރާ ފައިސާގެ މުއާމަލާތްތައް ސީދާ ދިވެހި ފައިސާއިން ކުރުމުގެ މަގު ފަހިވެގެންދާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކޮށް، ވިޔަފާރިއަށް ފުރުސަތު ހޯދާދިނުމުގެ ގޮތުން، ދިވެހީންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު 2025 މިއަހަރު މޭ މަހު ބޭއްވުމަށް ވަނީ ހަމަޖެހިފަ. އާދެ، ގިނަ އަހަރުތަކެއް މެދުކެނޑުމަށް ފަހު ބާއްވާ މި މައުރަޒުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގަ ހިއްސާކުރާ ސިނާއަތްތައް ބޭނުންވާ ދިވެހި އުފެއްދުންތަކަށް އާ އުފެއްދުންތައް އުފައްދާ، އެފަދަ އުފެއްދުންތަކަށް އެކަށީގެންވާ މާކެޓެއް ހޯދާދިނުމަށާ، ވަޅުޖެހެމުންދާ ދިވެހި އުފެއްދުންތައް ކުރިއެރުވުމަށް ހިތްވަރުދީ، ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށާ އާންމުކޮށް އެންމެންނަށް އެއްތަނަކުން މިފަދަ އުފެއްދުންތައް ފެންނާނެ ފަދަ މާހައުލެއް ގާއިމްވެގެންދާނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރުކޮށް، ދިރިއުޅުމުގެ ހަރަދުތައް އިތުރުވިޔަ ނުދީ ހިފެހެއްޓުމަކީ އިޤްތިޞާދީ ސިޔާސަތުގެ އެންމެ މުހިއްމު އެއް އަމާޒު. މިގޮތުން، ރާއްޖޭގެ ބާޒާރުގެ އަގުތައް އެވްރެޖްކޮށް އެއް މިންވަރެއްގަ ހިފެހެއްޓުމަށް މިދިޔަ އަހަރު މުހިއްމު މަސައްކަތްތަކެއް ކުރެވުނު. ވަކިން ޚާއްޞަކޮށް، ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ރަމަޟާން މަހުގަ ކޮންމެހެން ބޭނުންވާ ތަކެތީގެ އަގުތައް ބޮޑުވިޔަ ނުދީ ހިފަހައްޓާ، ރައްޔިތުން ބޭނުންވާ މުދާ މެދުކެނޑުމެއް ނެތި ލިބެން ހުންނާނެކަން މިދިޔަ 1445 ވަނަ އަހަރުގެ ރަމަޟާން މަހު ވާނީ ކަށަވަރު ކޮށްދީފަ. މިދިޔަ އަހަރު ރާއްޖޭގެ އިންފްލޭޝަން ނުވަތަ ތަކެތީގެ އަގުތައް އެވްރެޖްކޮށް އިތުރުވެފަ ވަނީ 0.8%. މިއީ 2023 ވަނަ އަހަރު އިންފްލޭޝަން ހުރި މިންވަރު ކަމަށްވާ 2.9%އަށްވުރެ ދަށް މިންވަރެއް. އަދި ދުނިޔޭގެ ބާޒާރުގެ އަގުތަކާ ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު ބަދަލުވަމުންދާ ގޮތަށް ބަލާ، މިއަހަރުވެސް ރާއްޖޭގެ އިންފްލޭޝަން އިތުރުވިޔަ ނުދީ އިރާދަކުރެއްވިޔާ ހިފެހެއްޓޭނެ. އެކަމުން ރައްޔިތުންގެ ޚަރަދު ބަރަދަށް ލުއިކަން ލިބި، އާންމު ތިޔާގިކަމަށް މަގުފަހިކަން ލިބިގެންދާނެ. އަދި ކުރިއަށް ރަމަޟާން މަހުގަވެސް ބާޒާރުގެ އަގުތައް ބޮޑު ނުވާނެ ގޮތަކަށް އަގުތައް ހިފެހެއްޓުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް މިހާރު މިގެންދަނީ އަޅަމުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު. މި އިއްޒަތްތެރި މަޖިލިހުން ފާސްކޮށްދެއްވި 2026 ވަނަ އަހަރުގެ ޖުމްލަ 53.1 ބިލިއަން ރުފިޔާގެ ބަޖެޓު ޚަރަދުވެފައިވާ ގޮތަށް ބަލާލުމަކީ މިހިނދުގަ ކޮންމެހެން ކުރަންޖެހޭނެ ކަމެއް ކަމުގަ ދެކެން. މިގޮތުން ބަލާއިރު، ބަޖެޓުގެ 34.8 ބިލިއަން ރުފިޔާ ޚަރަދު ކުރެވިފަ ވަނީ ރިކަރަންޓް ޚަރަދުތަކަށް. އޭގެ ތެރެއިން 13.7 ބިލިއަން ރުފިޔާއަކީ ދައުލަތުގެ ހުރިހާ މުވައްޒަފުންގެ މުސާރަޔާ ޕެންޝަނަށް ޚަރަދުވި ފައިސާ. އަދި 4.7 ބިލިއަން ރުފިޔާ ރިކަރަންޓް ޚަރަދުގެ އިންޓްރެސްޓަށް ވަނީ ޚަރަދުވެފަ. ރިކަރަންޓް ޚަރަދުގެ ތެރެއިން އެކިކަހަލަ ގްރާންޓްތަކަށް ސަބްސިޑީއަށް 10.5 ބިލިއަން ޚަރަދުވެފައިވާއިރު، އޮޕަރޭޝަނަލް ޚިދުމަތްތައް ފަދަ ކަންކަމަށް 6 ބިލިއަން ރުފިޔާ ވަނީ ޚަރަދުވެފަ. ކެޕިޓަލް ޚަރަދު ގޮތުގަ ޖުމްލަ 18.3 ބިލިއަން ރުފިޔާ ޚަރަދުވެފައިވާއިރު، އޭގެ ތެރެއިން 11.4 ބިލިއަން ރުފިޔާ ޚަރަދުވެފައި ވަނީ ޕީއެސްއައިޕީ މަޝްރޫޢުތައް ހިންގުމަށް. ޕްރިންސިޕަލް ލޯން ރިޕޭމަންޓަށް 2.3 ބިލިއަން ރުފިޔާ ޚަރަދުވެފައިވާއިރު، 2.1 ބިލިއަން ރުފިޔާ އިންވެސްޓްމަންޓްތަކަށް ޚަރަދު ކުރެވިފައިވޭ. މީގެއިތުރުން، 1.8 ބިލިއަން ރުފިޔާ ކެޕިޓަލް އިކުއިޕްމަންޓާ އެފަދަ އެހެނިހެން ތަކެއްޗަށް ޚަރަދުވެފައިވޭ. އަދި 0.7 ބިލިއަން ރުފިޔާ ލޯން އިޝޫ ކުރުމަށް ޚަރަދުވެފައިވޭ. އާދެ، 17 ނޮވެމްބަރު 2023ގެ ކުރިން ނަގާފައިވާ ލޯނުތައް ދެއްކުމަށް 2026 ވަނަ އަހަރުގެ ބަޖެޓުން ޖުމްލަ 3.9 ބިލިއަން ރުފިޔާ ބޭރުގެ ދަރަނި އަދާކުރަން ޚަރަދުވެފައިވާއިރު، އެތެރޭގެ ދަރަނި ދެއްކުމަށް 3.1 ބިލިއަން ރުފިޔާ ވަނީ ޚަރަދުވެފަ. އަދި ސަރުކާރުން އެކި މަސައްކަތްތައް ކުރުމަށް އަމިއްލަ ފަރާތްތަކާ ކުންފުނިތަކާއެކު ހަދާފައިވާ އެގްރީމަންޓްތަކުގެ ދަށުން ލޯކަލް ވެންޑަރުންނަށް ހުށައަޅާ، ލޯކަލް ވެންޑަރުން ހުށައަޅާފައިވާ ބިލްތަކަށް 6.4 ބިލިއަން ރުފިޔާ ވަނީ ޚަރަދުވެފަ. އާމްދަނީއަށް ބަލާއިރު، 2026 ވަނަ އަހަރު އާމްދަނީއާ ހިލޭ އެހީ ގޮތުގަ ދައުލަތަށް ޖުމްލަ 35 ބިލިއަން ރުފިޔާ ލިބިފައިވޭ. ދައުލަތުގެ އާމްދަނީ އިތުރުކުރަން އަޅާފައިވާ ފިޔަވަޅުތައް ތަންފީޒުކޮށް، އެކަމުގެ ހެޔޮ އަސަރު ވެސް މިހާރު ވަނީ ދައުލަތުގެ މާލިއްޔާއަށާ ބޭރު ފައިސާގެ ރިޒާވަށް ކުރަން ފަށާފަ. ނަތީޖާއެއް ގޮތުން، މިއަހަރު އާމްދަނީއާ ހިލޭ އެހީ ގޮތުގަ ދައުލަތަށް 39.8 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، އިޤްތިޞާދު ކުރިއަރާ ދައުލަތުގެ އާމްދަނީ އިތުރުވަމުން ދިޔަނަމަވެސް، މާލިއްޔާއަށް އަދިވެސް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި. ޒަމާންތަކެއް ވަންދެން ލިބޭ އާމްދަނީއަށްވުރެ އިތުރަށް ދައުލަތު ޚަރަދުތައް މާ ބޮޑުކޮށް ހިނގުމަކީ ސަގާފަތެއް ކަމަށް ހަދާ، ނިޒާމީ ގޮތުން ތަރުތީބުކޮށްފަ އޮތް އޮތުމަށް ނިމުމެއް ގެންނަން އަޅުގަނޑު ބޭނުން. މި ބޮޑު ޤައުމީ އަދި މާލީ މައްސަލައަށް ހައްލު ހޯދަން ޖެހޭ. އެހެންވެގެން، ދައުލަތުގެ މާލިއްޔާއިން ކުރަމުންދާ ޚަރަދުތައް ހަމަމަގަށް އެޅުމަށްޓަކާ ހަރުދަނާ ފިޔަވަޅުތަކެއް އެކަށައަޅާ، އެ ފިޔަވަޅުތައް ތަންފީޒު ކުރުމުގެ މަސައްކަތްތައް ވަރަށް ހަލުވިކަމާއެކު ކުރިއަށް އެބަ ގެންދަން. ޚަރަދު ކުޑަކުރުމަށް އަޅަމުންދާ ފިޔަވަޅުތަކާއެކު، އަމާޒަކީ މިއަހަރު ޑެފިސިޓު ބޮޑުތަނުން ކުޑަކޮށް، ސަރުކާރުން ނަގާ ދަރަނީގެ އަދަދު މަދުކުރުން. މިގޮތުން އަމާޒަކީ މިއަހަރު އާމްދަނީ އިތުރުކޮށް، ޚަރަދު ކުޑަކުރަން އަޅާ ފިޔަވަޅުތަކާއެކު ބަޖެޓް ޑެފިސިޓް 9.4 ބިލިއަން ރުފިޔާއަށް ކުޑަކުރުން. މިއީ މީގެ ކުރިން 2026 ވަނަ އަހަރު ބަޖެޓް ޑެފިސިޓް ހުރީ 13.6 ބިލިއަން ރުފިޔާގަ، އަދި 2023 ވަނަ އަހަރު 10.7 ބިލިއަން ރުފިޔާގެ އަދަދަކުން ބަޖެޓް ޑެފިސިޓް ވެފައިވޭ. މި އަމާޒު ހާސިލް ކުރުމަށް ރޭވުންތެރިކަމާއެކު އަޅުގަނޑުމެން އަޅަމުން މިދާ ފިޔަވަޅުތަކާއެކު، ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދާ ޚިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުކުރުމަށް ކުރަމުންދާ މަސައްކަތްތަކަށާ، ތަރައްގީގެ މަޝްރޫއުތަކުގެ ދުވެއްޔަށް އެއްވެސް މަޑުޖެހުމެއް ނުގެނެސް، ފިސްކަލް ދެމެހެއްޓެނިވިކަން ހާސިލްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވީތީ އެބައޮތް. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ގައުމުގެ އުފެއްދުންތެރިކަމުގެ މިންގަނޑުގަ 2030 ވަނަ އަހަރާ ހަމަޔަށް ދާއިރު، އައިސީޓީ ދާއިރާގެ ހިއްސާ 15 އިންސައްތައަށް މަތިކޮށް، އަދި ޑިޖިޓަލް އިކޮނޮމީގެ މަންފާތައް ދިވެހިންނަށް ފޯރުކޮށްދިނުމަކީ ސަރުކާރުގެ ޚާއްޞަ އަހައްމިއްޔަތެއް ދީގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. މިގޮތުން އައިސީޓީގެ ދާއިރާއަށް އިންގިލާބީ ބަދަލެއް ގެނައުމަށްޓަކާ ވެސް ސަރުކާރުން މުހިއްމު މަސައްކަތްތަކެއް ފަށައިގެން ކުރިއަށް އެބަ ގެންދާ. މިގޮތުން މިދިޔަ ހަފްތާގަ މިކަމާ ބެހޭ ގޮތުން ވަޒީރުންގެ މަޖިލީހުގަ ފުޅާ ދާއިރާގަ މަޝްވަރާކޮށް ނިންމުންތަކެއް ވާނީ ނިންމާފަ. އޭގެ ތެރޭގަ ސަރުކާރުގެ ޓެކްނޮލޮޖީ ގަވަނަންސް ހަރުދަނާ ކުރުން، ޑިޖިޓަލް އައިޑެންޓިޓީ ކާޑު ތައާރަފް ކުރުން، ޑޭޓާ ޝެއަރިން ޕްލެޓްފޯމެއް ބިނާ ކުރުން، ސައިބަ ސެކިއުރިޓީ ހަރުދަނާ ކުރުން ފަދަ އެތައް ކަމެއް ހިމެނޭ. އާދެ، އަޅުގަނޑު މިއަހަރު އެންމެ ފުރަތަމަ ރާއްޖޭން ބޭރަށް ކުރި ދަތުރަކީ ވެސް މިކަމަށް މަގު ކޮށުމަށްޓަކާ ކުރި ވަރަށް މުހިއްމު ދަތުރެއް. ރާއްޖޭގަ ޑިޖިޓަލް އައިޑީއެއް ގޮތުގަ އީފާސް ތަރައްގީ ކުރެވިފަ ވީ ނަމަވެސް، ބައިނަލްއަގްވާމީ މިންގަނޑުތަކާ ބެސްޓް ޕްރެކްޓިސްތަކާ ހަމަޔަށް ހަމަ ކުރެވޭ މިންވަރަކަށް ޑިޖިޓަލް އައިޑީ ތަރައްގީކޮށް، އީފާސްގެ އާކިޓެކްޗަރ ހަރުދަނާ ކުރެވިފައެއް ނުވޭ. އެހެންވީމަ، މި ދާއިރާ ވެސް ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ގޮތަށް ތަރައްގީ ކުރިއަރުވަން ޖެހޭ. އެގޮތުން، އޯޕަން ޑާޓާ ޝެއަރިން ޕްލެޓްފޯމް ތަރައްގީކޮށް، ޑިޖިޓަލް އައިޑެންޓިޓީގެ ޒަރީއާއިން ޚިދުމަތް ފޯރުކޮށްދޭނެ އެޕްލިކޭޝަންތަކުން ދައުލަތުގެ ހުރިހާ ޚިދުމަތެއް ލިބޭނެ ގޮތަށް މުޅި ސިސްޓަމް ބައްޓަންކޮށް ކުރަން ވަނީ ޖެހިފަ. 21 ވަނަ ގަރުނުގެ ދިވެހި ރާއްޖެއަށް މި ޒަމާނީ ބޮޑު ޑިޖިޓަލް އިންގިލާބީ ބަދަލު ގެންނަން އަޅުގަނޑު ބޭނުން. މި މަސައްކަތްތަކުގެ ނަތީޖާއަކަށް ވާނީ ކޮރަޕްޝަން ނައްތާލުމަށް ފަސޭހަވެގެން ދިޔުން. ސަރުކާރުގެ ސިޔާސަތުތައް ހާމަކަން ބޮޑު ގޮތެއްގަ މީހުންނަށް ފެންނަން ފެށުން. ސިޓީތަކާ އެހެނިހެން ފޯމުތައް ހުށައެޅުމަށް އިސްރާފްވެގެން ގެއްލިގެންދާ ވަގުތުތަކުން ސަލާމަތްވުން. އޭރުން ވަކި ސިސްޓަމެއްގެ ތެރެއިން ކަންކަމުގެ ސްޓޭޓަސް ބަލާލެވި، ސަރުކާރުން އެޓެންޑް ވަމުންދާގޮތް ވަގުތުން ފެންނަމުންދާނެ. ތިމާގެ އަމިއްލަ ރެކޯޑްސްއަށް އެއްވެސް ފަރާތަކުން އެކްސެސް ވިޔަސް، ބަދަލެއް ގެނައިކަމުގަ ވިޔަސް، އޭގެ ފުރިހަމަ މައުލޫމާތު އެމީހަކަށް ވަގުތުން ބަލާލުމުން ހިތްހަމަޖެހުމާ ރައްކާތެރިކަން ޔަގީންވެގެންދާނެ. ޑިޖިޓަލައިޒޭޝަންގެ މި ނިޒާމް ގާއިމްވެގެން ދާނީ ވަކި އޮފީހެއް، ވަކި މުއައްސަސާއެއްގަ ނޫން، ދައުލަތުގެ ހުރިހާ މުއައްސަސާއެއްގަ އެއްގޮތަކަށް، އެއް މިންގަނޑަކަށް. ދުނިޔޭގަ ކުރިއަރާފައިވާ މިފަދަ އިތުބާރުހުރި ފަސޭހަ ޒަމާނީ ގޮތްތައް ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ދިރިއުޅުމުގެ ބަޔަކަށް ހަދަން އަޅުގަނޑު ބޭނުން. 4 އަހަރުގެ މި މަޝްރޫއު ސަރުކާރަށް ދައުލަތުގެ މުއައްސަސާތަކުގެ ވެރިންނާ މުވައްޒަފުންނަށް އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ތާއީދާ އެހީތެރިކަމާއެކު، ކާމިޔާބު ކަމާއެކު ތަންފީޒު ކުރުމަކީ އަޅުގަނޑުގެ ޢަޒުމް، އަޅުގަނޑުގެ އެދުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް 2 މިލިއަން ފަތުރުވެރިން ޒިޔާރަތްކުރީ މިދިޔަ އަހަރު. އެގޮތުން 2023 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، ފަތުރުވެރިން ޒިޔާރަތްކުރި އަދަދު 9% ފާއިތުވި އަހަރު ވަނީ އިތުރުވެފަ. މިއަހަރުގެ އަމާޒަކީ މިއަހަރުގެ ނިޔަލަށް 2.3 މިލިއަން ފަތުރުވެރިން ޒިޔާރަތްކުރުން. މި އަމާޒު ހާސިލްކުރުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް މިހާރު ވަނީ ކުރަން ފެށިފަ. މީގެ އިތުރަށް މިހާތަނަށް ފަތުރުވެރިކަން ފުޅާކުރެވިފާ ނެތް ހދ. އަތޮޅު، ތ. އަތޮޅު ފަދަ އަތޮޅުތަކުގަ މިއަހަރު ތެރޭގަ އިންވެސްޓް ކުރުމަށް ލުއިތަކެއް ދީގެންނާ އެނޫން އިންސެންޓިވްސް ދީގެން ރިސޯޓްތައް ހެދުމުގެ މަސައްކަތް ފެށުމަކީ ސަރުކާރުގެ އަމާޒު. ފަތުރުވެރިން އިތުރުކުރުމުގެ ގޮތުން މި ސަރުކާރުން ފާއިތުވި އަހަރު ވާނީ ވައިޑް ބޮޑީ އެއާކްރާފްޓް އިފްތިތާހުކޮށްފަ. އަދި ޗައިނާގެ އިތުރު ސިޓީތަކަށާ އެހެނިހެން ސަރަހައްދުތަކަށް ޤައުމީ އެއާލައިންގެ އިންޓަރނޭޝަނަލް އޮޕަރޭޝަން ފުޅާކުރުމަށް މަސައްކަތްތައް އެދަނީ ކުރެވެމުން. ހަމައެއާއެކު މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ވައިޑް ބޮޑީގެ އިތުރު އެއާކްރާފްޓެއް މިއަހަރު އޮކްޓޫބަރުގަ ގެނައުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. މިކަމުގެ ސަބަބުން ޔޫރަޕްގެ ބައެއް މަންޒިލްތަކަށް ވެސް ޤައުމީ އެއާލައިން ސީދާ އުދުހެން ފަށާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ޖިއޮގްރަފިކަލީ ރާއްޖެ އުފެދިފަ މިއޮންނަ ގޮތުން އެއްރަށުން އަނެއްރަށަށް ދަތުރުފަތުރު ކުރުމަކީ ޒަރޫރީ ބޭނުމަކަށް ވެފަ މިއޮންނަނީ. އެހެންކަމުން، އާއްމު ރައްޔިތުންނަށް ވެސް ޒަމާނުއްސުރެ އޮތް ދަތުރުފަތުރު ކުރުމުގެ ދަތިކަމަށް ހައްލު ހޯދާދިނުމަށާ، ފަތުރުވެރިކަމުގެ ސިނާއަތް ވެސް ކުރިއެރުވުމަށްޓަކާ، ރާއްޖޭގެ ވައިގެ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމް ފުޅާކުރުމަށް ސަރުކާރުން އެތައް މަސައްކަތްތަކެއް ކުރިއަށް އެބަ ގެންދަން. އެގޮތުން، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ ޓާމިނަލް މިއަހަރު އޮކްޓޫބަރު މަހުގެ ކުރިން ހުޅުވުމަށް، ހަނިމާދޫ އެއާޕޯޓަށް، އައްޑޫ ގަން އެއާޕޯޓް މިއަހަރު ހުޅުވުމަށް، މީ މުލީ އެއާޕޯޓް އޭޕްރީލް މަހު ހުޅުވުމަށް މަސައްކަތް ދަނީ ކުރެވެމުން. މީގެ އިތުރުން އަޅުގަނޑު ވައުދުވެފައިވާ ފަދައިން، ފާފް ނިލަންދޫ، ތާ ގުރައިދޫ، ތާ ވިލުފުށި، އަލިފް އަލިފް މަތިވެރި، ގާފް ދާލް ކާޑެއްދޫ، ގާފް އަލިފް ވިލިނގިލި، ށަވިޔަނި މިލަންދޫ، ށަވިޔަނި ކޮމަންޑޫ، ށަވިޔަނި ބިލެއްފަހި، ރާ ފައިނު، ހާ އަލިފް ދިއްދޫ، ރާ އަލިފުށި، ބާ ތުޅާދޫ، ލާމު ކައްދޫ އެއާޕޯޓުގެ މަސައްކަތް މިހާރު އެކި މަރުހަލާތަކުގަ ކުރިއަށްދާނެ. މީގެ އިތުރަށް، ހދ. ކުޅުދުއްފުށި އަދި ށަވިޔަނި ފުނަދޫގެ އެއާޕޯޓުގެ ޚިދުމަތް ފުޅާކުރުމަށް އަޅުގަނޑު ވެފައިވާ ވައުދާ އެއްގޮތަށް މަސައްކަތްތައް މިހާރު ފެށިގެންދާނެ. މީގެ އިތުރުން، ކަނޑުމަގުން ވެސް ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމް ފުޅާކޮށް، ހަލުއިކޮށް، ރައްޔިތުންނަށް ލުއިފަސޭހަ ވާނެ މަގުތައް ފަހިކޮށްދިނުމަކީ ސަރުކާރުގެ ސިޔާސަތު. އެހެންކަމުން، މިއަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ އާރްޓީއެލްގެ ފެރީ ޚިދުމަތް ދޭން ފަށާނެ. މިގޮތުން ދެން އެންމެ ފުރަތަމަ އާރްޓީއެލް ޚިދުމަތް ފެށޭނީ ރ. އަތޮޅުގަ، އެއީ މިއަހަރުގެ ޖޫން މަހު. ހަމަ އޭގެ ކުޑަދުވަސްކޮޅެއް ފަހުން ޖުލައި މަހުގެ ތެރޭގަ ބ. އަތޮޅުގަ ފެށިގެންދާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދަތުރުފަތުރު ކުރުމުގެ ހަލުއި ނިޒާމެއް ގާއިމްވެގެން ދިޔަ ނަމަވެސް، ދިވެހި ކޮންމެ ރައްޔިތަކަށް ބޭންކިން ޚިދުމަތް އެ ރައްޔިތަކު ދިރިއުޅޭ ފަސްގަނޑަކުން ލިބޭނެ ގޮތް ފަހިވެފަ އޮތުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ވުމާއެކު، މިއަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ކިތަންމެ އާބާދީ ކުޑަޔަސް، ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓި ޚިދުމަތް ދޭން ފަށާނެ. އަދި 19 ރަށެއްގަ އެމްއައިބީގެ އޭޓީއެމް ވެސް ބެހެއްޓި ޚިދުމަތް ދޭން ފެށޭނެ. އަދި 2026ގަ 10 ރަށެއްގަ އެމްއައިބީގެ އޭޓީއެމް ބެހެއްޓުމަށް ވެސް ވަނީ ނިންމާފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދިވެހި މަސްވެރިކަމަކީ ދިވެހީންގެ އައިޑެންޓިޓީއާ، ދިވެހީންގެ ދެމިތިބުމާ ގުޅިފައިވާ ޤުދުރަތީ އެންމެ މުހިއްމު އެއް ހަދިޔާ. ދިވެހި މަސްވެރިކަމުގެ ސިނާއަތް ޒަމާނާ އެކަށޭނެހެން އަބަދުވެސް ކުރިއެރުމަކީ އަޅުގަނޑުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތު. މިގޮތުން، އަޅުގަނޑުގެ ރިޔާސީ ވައުދެއްކަމުގައިވާ 48 ގަޑިއިރު ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ދެވޭނެ ނިޒާމު ދެމެހެއްޓެނިވި ގޮތެއްގަ މިހާރު ވާނީ ޤާއިމް ކުރެވިފަ. ހަމަ އެހެންމެ، ނިމިދިޔަ ސަރުކާރުން މަސްވެރިންނަށް ނުދީ ހުރި ފައިސާއާއެކު، މަސްވެރިންނަށް ދޭންޖެހޭ ހުރިހާ ފައިސާއެއް ދީ ބެކްލޮގް އެއްކޮށް މިހާރު ވާނީ ޚަލާސްކޮށްފަ. މީގެ އިތުރުން، މަސްވެރިކަމުގެ ސިނާއަތު ފުޅާކުރުމަށްޓަކާ އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް، ޅަވިޔަނި ފެލިވަރު، ގާފް ދާލް ފިޔޯރީ އަދި ފާފް ނިލަންދޫގަ ކޯލްޑް ސްޓޯރޭޖް ގާއިމްކުރުމަށް، މަސް ޕްރޮސެސިން ޕްލާންޓް ގާއިމްކުރުމަށް މަސައްކަތްކުރުމަށް، ގާފް ދާލް ތިނަދޫ، މީމު މުލަ، ގާފް އަލިފް ކޫއްޑޫ އަދި ހާ އަލިފް އިހަވަންދޫގަ ކޯލްޑް ސްޓޯރޭޖް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރުމަށް، ހުޅުމާލޭގަ ބޮޑު ކަންނެލި ފެކްޓްރީއެއް ގާއިމްކުރުމުގެ މަސައްކަތް އެކި މަރުޙަލާތަކުގަ މިއަހަރު ކުރިއަށްދާނެ. އަދި މީގެ ތެރެއިން ފެލިވަރާ ގާފްދާލް ތިނަދޫގެ ކޯލްޑް ސްޓޯރޭޖުގެ މަސައްކަތް މިއަހަރު ނިމޭނެ. އަދި 2026ގަ ހުޅުމާލޭގެ ބޮޑު ކަންނެލި ފެކްޓްރީއަށް ހާއަލިފް އިހަވަންދޫ މީމު މުލަ ކޯލްޑް ސްޓޯރޭޖް އަދި ފެލިވަރު މަސް ޕްރޮސެސިން ޕްލާންޓްގެ މަސައްކަތް ނިމޭނެ. އަދި ގާފްދާލް ފިޔޯރީއަށް ފާފް ނިލަންދޫގަ ގާއިމްކުރެވޭ ކޯލްޑް ސްޓޯރޭޖާ މަސް ޕްރޮސެސިން ޕްލާންޓް 2027ގެ ކުރީކޮޅު ނިމޭނެ. މީގެ ގިނަ މަޝްރޫޢުތަކަކީ ބޭރުގެ ފަންޑިން އެޖެންސީތަކުގެ އެހީ ދީގެން ހިންގާ މަޝްރޫޢުތައް. މިގޮތުން ފެލިވަރު ކޯލްޑް ސްޓޯރޭޖަކީ އިންޑިއަން އެގްޒިމް ބޭންކް ލޯނުގެ ދަށުން އަޅާ ފެސިލިޓީއެއް. މީމު މުލަ އަދި ކޫއްޑޫގެ މަޝްރޫޢަށް ފަންޑުކުރަނީ ސައުދީ ފަންޑުން. އަދި ހާއަލިފް އިހަވަންދޫ ކޯލްޑް ސްޓޯރޭޖާ ހުޅުމާލެ ކަންނެލި ފެކްޓްރީއަކީ އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކު އެހީއާއެކު ގާއިމްކުރާ ފެސިލިޓީއެއް. އަދި ގާފްދާލް ފިޔޯރީއާ ފާފް ނިލަންދޫ މަޝްރޫޢަށް ފައިނޭންސް ކޮށްދެނީ ޗައިނާގެ ލޯން ފެސިލިޓީއަކުން. މަސްވެރިކަމުގެ ދާއިރާ މިގެނެވޭ ޒަމާނީ ކުރިއެރުމާ ނިޒާމީ ހަރުދަނާކަމުގެ ތެރެއިން އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް މަސްވެރިންގެ ޤައުމީ ދަފްތަރެއް އުފައްދާ، އެ ދަފްތަރުގަ މަސްވެރިކަމުގަ ހަރަކާތްތެރިވާ ދޯނިތަކުގެ 95% މިހާތަނަށް ރަޖިސްޓްރީވެފަވޭ. މި ދަފްތަރުގަ ރަޖިސްޓްރީވާ މަސްވެރިންނަށް ބޭންކިން ނިޒާމުގެ ތެރެއިން ލުއި ލޯން ހޯދުމުގެ ފުރުސަތާ، އެސްޓީއޯ ކްރެޑިޓް ފެސިލިޓީ ފަދަ ކަންކަމަށް އެޕްލައި ކުރުމުގެ ފުރުސަތު މިއަހަރު ނިމުމުގެ ކުރީގަ މުޅިން ފަހިވެގެން ދާނެ. އަޅުގަނޑު ބޭނުންވަނީ ޤައުމީ މިފަދަ ކޮންމެ ދާއިރާއެއްގެ ވެސް ހިދުމަތްތެރިން ދައުލަތުން ޝަރަފުވެރިކަމާއެކު ބަލައިގަނެ، މިފަދަ އެތައް ފުރުސަތުތަކެއް ފަހިކޮށްދޭން. މީ އެއް ޤައުމެއް، އެއް އާއިލާއެއް. މަސްވެރިންނަށް އައިސް ލިބުމުގަ ދިމާވާ ގޮންޖެހުންތައްވެސް ޒަމާނުއްސުރެ އެބަހުރި. އެކަން ހައްލު ކުރުމުގެ ގޮތުން މިއަހަރު ތެރޭގަ ސަރުކާރުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން ދާލު މީދޫ، ޝަވިޔަނި ފުނަދޫ، ދާލު ބަނޑިދޫގަ އަދި ސައުދީ ފަންޑުގެ ލޯނުގެ އެހީގަ ހާއަލިފް ދިއްދޫ، ޝަވިޔަނި ކޮމަންޑޫ، ހާދާލް ކުޅުދުއްފުށި، ގާފްދާލް ރަތަފަންދޫ އަދި އަލިފްއަލިފް ރަސްދޫގަ އައިސް ޕްލާންޓް ގާއިމްކުރުމަށް މަސައްކަތް ކުރިއަށްދާނެ. މީގެ އިތުރުން 100 ދޯނީގަ އާރްއެސްޑަބްލިއު ސިސްޓަމްތައް ބެހެއްޓުމަށް އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކުގެ އިސްލާމިކް ފައިނޭންސިން ފެސިލިޓީއެއްގެ ދަށުން ރަހުނަކާ ނުލާ 1 ލައްކަ ރުފިޔާއިން ފެށިގެން 2 މިލިއަން ރުފިޔާއާ ހަމަޔަށް އާރްއެސްޑަބްލިއު ސިސްޓަމަކާ ޖަނަރޭޓަރަކާ އަދި ސޯލާ ޕެނަލް ގަތުމަށް ފައިސާ ލިބޭނެ އިންތިޒާމް ވަނީ ހަމަޖެހިފަ. އާރްއެސްޑަބްލިއު ބޭނުންކުރަން ފެށުމުން މަސްވެރިން އައިސް ގަންނަން ކުރާ ދަތުރުގެ ޚަރަދު ވަރަށް ބޮޑު ތަނުން ކުޑަވެގެންދާނެ. މިކަންކަމުގެ އިތުރުން އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް މަސްވެރިންނާ އޮޑިވެރިން އަދި އާއްމު ފަރުދުންގެ ފައިދާއަށްޓަކާ މިއަހަރު ނިމުމުގެ ކުރިން ކޮންމެ އަތޮޅެއްގަ އެސްޓީއޯގެ ފިއުލް ސްކިޑް ގާއިމްކޮށް، އެސްޓީއޯ ރޭޓުގަ ޑީސަލް ތެޔޮ ވިއްކަން ފެށޭނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ދިވެހިން މި ފަސްގަނޑުގަ ދެމިތިބުމުގެ އެންމެ އަސާސީ މައިގަނޑު ދެ ވަސީލަތަކީ ދަނޑާ ކަނޑު. ދިވެހި މަސްވެރިކަން ޒަމާނީ ކުރާ ގޮތަށް ދިވެހި ދަނޑުވެރިކަން ވެސް ޒަމާނީ ކުރަން އަޅުގަނޑު ވާނީ ވައުދުވެފަ. ދިވެހި އިޤްތިޞާދުގެ މުހިއްމު ބައިވެރިޔަކަށް ދިވެހި ދަނޑުވެރިކަން ބަދަލުކުރަން އަޅުގަނޑު ބޭނުން. އެގޮތުން ދަނޑުވެރިކަމުގެ ދާއިރާއިން ޚާއްޞަ ތަރައްގީގެ މަސައްކަތްތަކެއް މިއަހަރު ކުރުމަށް ވަނީ ރޭވިފަ. އޭގެ ތެރޭގަ ދަނޑުވެރިކަމުގެ ޚާއްޞަ އިޤްތިޞާދީ ޒޯނެއް ގާއިމްކުރެވިގެން ދާނެ. ރާއްޖޭގަ އުފެއްދޭ މައިގަނޑު ބާވަތްތައް ފުޑް ސެކިއުރިޓީ ގާއިމް ކުރެވޭ މިންވަރަށް އުފެއްދުމުގެ ޚާއްޞަ މަޝްރޫއެއް މިއަހަރު ފެށިގެން ދާނެ. އަދި މި މަޝްރޫއު 2028 ވަނަ އަހަރުގަ ނިމި، އޭގެ ފައިދާ ރާއްޖޭގެ އިޤްތިޞާދަށް ލިބެން ފަށާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ޤައުމުގެ އިޤްތިޞާދު އެދެވޭ އެންމެ ހަލުވިމިނުގަ ކުރިއެރުމުގަ އަދި ވަކިން ޚާއްޞަކޮށް ބޭރު ފައިސާގެ މައްސަލަ ހައްލުކުރުމަށް އޮތް އެންމެ ބޮޑު އެއް ހުރަހަކީ ރާއްޖޭގަ ޒަމާނުއްސުރެ އޮތް ޤަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަ. މި މައްސަލަ ހައްލުކުރުމަށް ދިވެހިރާއްޖޭގަ މިވަގުތު ތިބި ބިދޭސީންގެ އަދަދު ދެނެގަތުމަށާ، އެފަރާތްތަކުގެ 10 އިނގިލީގެ ނިޝާނާ ފޮޓޯއާއެކު ބަޔޯމެޓްރިކްސް ނެގުމަށް އޮޕަރޭޝަން ކުރަނގީގެ ނަމުގަ އޮޕަރޭޝަނެއް 2 މޭ 2026ގަ ފަށާ، ހަލުވިކަމާއެކު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިވަގުތުސް ކުރިއަށް އެބަދޭ. މިހާތަނަށް 59 ރަށެއްގަ ދިރިއުޅޭ ހުރިހާ ބިދޭސީ މަސައްކަތްތެރިންގެ މައުލޫމާތު ވަނީ އެއްކުރެވިފަ. އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިހާތަނަށް 43,294 ބިދޭސީންގެ މައުލޫމާތު ވަނީ އޮޕަރޭޝަން ކުރަނގިން އެއްކޮށްފަ. މީގެ އިތުރުން 17 ނޮވެމްބަރު 2023ން ފެށިގެން މިއަދާ ހަމަޔަށް ޤަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ ތެރެއިން 6076 ބިދޭސީން ވަނީ ފުރުވާލެވިފަ. އޭގެ ކުރީގެ ފަސް އަހަރު، އާދެ، 2018ން 2023އަށް ފުރުވާލެވިފަ ވަނީ 2649 ބިދޭސީ. މީގެ އިތުރުން 17 ނޮވެމްބަރު 2023ން ފެށިގެން މިއަދާ ހަމަޔަށް 24,540 ބިދޭސީން ވަނީ ރެގިއުލަރައިޒް ކުރެވިފަ. އޭގެ ކުރީގެ 5 އަހަރު ރެގިއުލަރައިޒް ކުރެވިފަ ވަނީ 21,425 ބިދޭސީ. އަދި ގަވާއިދާ ހިލާފުން އުޅޭ ބިދޭސީންނަށް އިމިގްރޭޝަނާ ގުޅޭ މައްސަލަތައް ރިޕޯޓް ކުރުމަށް އިމިގްރޭޝަން ވޮޗް ތައާރަފް ކުރެވި، މިހާތަނަށް އިމިގްރޭޝަން ވޮޗަށް 1297 މައްސަލަ ވަނީ ހުށަހަޅާފަ. މީގެ ތެރެއިން ނުނިމި އޮތީ އެންމެ 11 މައްސަލަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ގައުމުގެ އިޤްތިޞާދު ކުރިއެރުވުމަށް އޮތް އަނެއް ބޮޑު ހުރަހަކީ ޑްރަގުގެ ވަބާ. މަސްތުވާތަކެތި ބޭނުންކޮށް ގެންގުޅެ އެތަކެތީގެ ވިޔަފާރިކޮށް، ޤަވާއިދާ ޚިލާފަށް ބަނގުރާ ގެންގުޅެ ވިއްކާ ބިދޭސީން ހައްޔަރުކޮށް، 24 ގަޑިއިރު ތެރޭގަ ރިޕޯޓް ކުރެވޭނެ އިންތިޒާމް މިހާރު ވަނީ ހަމަޖައްސާފަ. ޑްރަގް ކޯޓުގެ ރިހެބިލިޓޭޝަން އަމުރާ އެއްގޮތަށް ފަރުވާ ނުފެށި ވެއިޓް ލިސްޓް ކުރެވިފައިވާ ފަރާތްތަކަށް އަމާޒުކޮށް، 10 ޑިސެމްބަރު 2023ގަ އޮޕަރޭޝަން ފަނާރުގެ ނަމުގަ ޚާއްޞަ އޮޕަރޭޝަނެއް ފަށާ ފަރުވާ ކުރިއަށް އެބަ ދޭ. އެގޮތުން ފަރުވާ ނުފެށި ތިބި 700 މީހުންގެ ތެރެއިން 85% މީހުންގެ ފަރުވާ މިހާރު ވަނީ ފުރިހަމަ ކޮށްދެވިފަ. މީގެ އިތުރަށް، މަސްތުވާ ތަކެއްޗާ ބެހޭ ޣައިރު ގާނޫނީ މުއާމަލާތްތައް މޮނިޓަރކޮށް ބެލެހެއްޓުން މިދަނީ އިތުރަށް ހަރުދަނާ ކުރަމުން. އެގޮތުން، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މަސްތުވާތަކެތި ވިއްކުމާ ޓްރެފިކް ކުރުން ހުއްޓުމުގެ ގޮތުން، ކަނޑުދަތުރުފަތުރު ކުރާ އުޅަނދުފަހަރުގަ ވެސަލް ޓްރެކިން ޑިވައިސް ހަރުކުރުމުގެ މަސައްކަތް މިހާރު ފެށޭނެ. އަދި މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތަކަށް ކޮމިއުނިޓީ ރިހެބިލިޓޭޝަން ޕްރޮގްރާމް ހިންގުމަށް އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް ލާމު ގަން، ނޫނު ވެލިދޫ އަދި ކާފު ކާށިދޫގަ މަރުކަޒުތައް ގާއިމްކުރުމުގެ އަމަލީ މަސައްކަތް މިއަހަރު ތެރޭގަ ފެށޭނެ. ދިވެހިރާއްޖޭގަ މަސްތުވާ ތަކެތިން ވިޔަފާރި ކުރުމަށް، މަސްތުވާ ތަކެތި ޓްރެފިކް ކުރުމުގެ ވިޔަފާރިއަށް، މަސްތުވާ ތަކެތި ގެންގުޅުމަށް، ބޭނުން ކުރުން ހުއްޓުވުމަށް، އަދި މަސްތުވާ ތަކެއްޗާ ގުޅޭ ކުށްތައް ހިންގުން ހުއްޓުވުމަށާ، ޤާނޫނު ތަންފީޒު ކުރާ ފަރާތްތަކަށް އިތުރު ބާރުތައް ދިނުމަށް، އަދި މަސްތުވާ ތަކެއްޗަށް ދެވިފައިވާ މީހުންނަށް ފަރުވާ ދިނުމުގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މިއަހަރު މިހާރު އަމަލުކުރަމުންދާ މަސްތުވާ ތަކެއްޗާ ބެހޭ ގާނޫނަށް މުހިއްމު އިސްލާހުތަކެއް ގެނައުމަށްޓަކާ ސަރުކާރުން ވާނީ ރައްޔިތުން މަޖިލީހުގެ ނިމިދިޔަ އަހަރުގެ ތިންވަނަ ދައުރުގެ ތެރޭގަ ބިލެއް ހުށަހަޅާފަ. ހަމައެއާއެކު، ޑްރަގު ވިޔަފާރީގެ ތެރެއިން ބާރު ލިބިދޭ ގޭންގު ކުށްތަކާ މާރާމާރީތަކުން މުޖުތަމަޢު ސަލާމަތް ކުރުމުގެ މަސައްކަތް ހަރުދަނާ ކުރުމަށް، ގޭންގުތަކުން ހިންގާ ކުށްތަކާ އެނޫންވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލުގެ ނަމުގަ ސަރުކާރުން ވާނީ ރައްޔިތުން މަޖިލީހުގެ ނިމިދިޔަ އަހަރުގެ ތިންވަނަ ދައުރުގެ ތެރޭގަ ބިލެއް ހުށަހަޅާފަ. އެފަދަ ބިލެއް ހުށަހެޅުމުގެ މަޤްޞަދުގެ ތެރޭގަ ގައުމުގެ ނިސްބަތުގަ މުހިއްމު ވަރަށް ގިނަ ކަންކަން ހިމެނޭ. އެގޮތުން، ގޭންގުތަކާ އެނޫންވެސް އިންތިޒާމްވެގެން ހިންގާ ކުށްކުރާ ގުރޫޕްތަކުން ހިންގާ ޤާނޫނާ ޚިލާފް އަމަލުތައް ކުށުގެ ގޮތުގަ ކަނޑައެޅުން. އެ ކުށްތަކަށް އެކަށީގެންވާ އަދަބު ކަނޑައެޅުން. އެފަދަ ކުށްތައް ހުއްޓުވުމަށްޓަކާ ޤާނޫނު ތަންފީޒުކުރާ އިދާރާތަކަށް ޚާއްޞަ ބާރުތައް ދިނުން. ކުޑަކުދިންނާ ޒުވާނުން އެފަދަ ނުރައްކާތެރި ކުށްކުރާ ވެށިތަކުން ދުރުކުރުން. އެފަރާތްތަކަށް ރައްކާތެރިކަން ދީ، ހެޔޮގޮތުގަ މުޖުތަމަޢަށް ރުޖޫޢަވުމަށް މަގުފަހިކޮށްދިނުން. އަދި އެކަމަށްޓަކާ ޚާއްޞަ ފިޔަވަޅުތައް އެޅުމަށް މަގުފަހިކުރުމަށް، އެފަދަ ކުށްތަކުން މުޖުތަމަޢު ރައްކާތެރިކުރުމަށްޓަކާ އެފަދަ ކުށްކުރާ ފަރާތްތައް އުޅޭ ނޫޅޭ ގޮތް ބެލުން. އަދި އެ ފަރާތްތަކާ މެދު ޚާއްޞަ ފިޔަވަޅުތައް އެޅޭނެ އުސޫލުތައް ކަނޑައެޅުން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި އިއްޒަތްތެރި މަޖިލީހުން މި ފެށޭ ދައުރުގެ އެންމެ ކުރީކޮޅުގަ މި ދެ ބިލު ވެސް ފާސްކޮށްދެއްވާނެ ކަމަށް. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ތަރައްގީއަށް ކަންކަން ފަހިކޮށް، ކުރިމަގަށްޓަކާ މަގުކޮށަމުން އަލިކުރަމުން ދާއިރު، އަޅުގަނޑުމެންގެ އިޚްތިޔާރުން ބޭރުން ވެސް އެތައް ކަމެއް ހިނގާ. ރާއްޖެ ފަދަ މާކަނޑެއްގަ އެކި ކަންކޮޅުތަކުގަ ރަށްތައް އެތުރިފަ އޮތް ބިންތިރި ރާއްޖެއަކަށް ޤުދުރަތީ އެތައް ގޮންޖެހުންތަކާ ވެސް ކުރިމަތިލާންޖެހޭ. އާދެ، މޫސުމަށް އަންނަ ބަދަލުތަކާއެކު ރަށްގިރުމާ އުދައެރުމުގެ މައްސަލައަކީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ދިމާވެފައިވާ މައްސަލައެއް. މިއީ ދާއިމީ ހައްލެއް ހޯދަން ޖެހޭ މައްސަލައެއް. އެންމެ ބޮޑަށް ރަށްގިރުން މައްސަލަ ދިމާވެފައިވާ ރަށްތަކަށް އަވަސް ހައްލުތަކެއް ހޯދާ، މާތް ﷲގެ ވާގިފުޅާއެކު މިއަހަރު ތެރޭގަ ފުޅާ ދާއިރާއެއްގަ ނަތީޖާ ނެރެވިގެން ދާނެ. މިގޮތުން، ރަށްގިރުމުގެ މައްސަލަ ހައްލުކުރުމުގެ ގޮތުން 57 ރަށެއްގަ މަޝްރޫޢު މިއަހަރު ކުރިއަށް ގެންދެވޭނެ. މޫސުމަށް އަންނަ ބަދަލުތަކާއެކު އެންމެ ބޮޑަށް ރަށްރަށުގަ ހައްލުކުރަން ޖެހިފައިވާ އަސާސީ އަނެއް މައްސަލައަކީ ފެނާ ނަރުދަމާގެ މައްސަލަ. މި ސަރުކާރު އައިއިރު، ރާއްޖޭގަ މީހުން ދިރިއުޅޭ 187 ރަށުގެ ތެރެއިން ފެނުގެ ޚިދުމަތް ލިބެނީ 86 ރަށަށް. ނަރުދަމާ ޚިދުމަތް ފޯރުކޮށްދެވެމުން ދަނީ 99 ރަށަށް. މިވީ އެއް އަހަރާ 2 މަސް ތެރޭގަ މިހާރު އިތުރު 45 ރަށެއްގަ ފެނުގެ ޚިދުމަތް އަދި 40 ރަށެއްގަ ނަރުދަމާ ޚިދުމަތް ޤާއިމްކޮށް ވާނީ ނިންމާފަ. ފެނުގެ ޚިދުމަތް ނުލިބޭ 56 ރަށަށް، ނަރުދަމާގެ ޚިދުމަތް ނުލިބޭ 45 ރަށުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތް 2 އަހަރު ތެރޭގަ މުޅިން ނިންމާ، 2026 ނިމުމުގެ ކުރިން، ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ފެނާ ނަރުދަމާގެ ޚިދުމަތް ފޯރުކޮށްދީ ނިންމާނަން. މީގެ އިތުރުން ވެސް، މޫސުމަށް އަންނަ ބަދަލުތަކަށް އެޑެޕްޓްވުމަށް ސަރުކާރުން އިސްނަގާގެން އެތައް ކަންކަމެއް އެބަ ކުރަން. މީގެ ތެރޭގަ 5 މިލިއަން ގަސް މަޝްރޫޢުގެ ދަށުން ފާއިތުވި އަހަރު 450,000 ގަސް ވަނީ އިންދާފަ. އަދި 4.2 މިލިއަން ގަސް އިންދުމަށް އެކި ފަރާތްތަކުން ޝައުގުވެރިކަން ވަނީ ފާޅުކޮށްފަ. ހަމައެއާއެކު، 33% އިއާދަކުރަނިވި ހަކަތާގެ ޓާގެޓަށް ވާސިލުވުމަށް ވެސް މިދަނީ ބުރަ މަސައްކަތްތަކެއް ކުރަމުން. މިގޮތުން، އިރުގެ އަލިން 15 މެގަވޮޓުގެ ކަރަންޓު އުފައްދާ ނިޒާމު ފާއިތުވި އަހަރު ވަނީ އިތުރު ކުރެވިފަ. ހަމައެއާއެކު، އިރުގެ އަލިން 100 މެގަވޮޓު އުފައްދާ ނެޝަނަލް ގްރިޑަށް ފޯރުކޮށްދިނުމަށްޓަކާ، މާލެތޮޅުން ފަޅެއްގަ ފްލޯޓިން ސޯލާ ޕްރޮޖެކްޓެއް ހިންގުމަށް ބޭރުގެ އިންވެސްޓަރަކަށް ސްޕެޝަލް އިކޮނޮމިކް ޒޯން ޑިވެލޮޕްމަންޓް ޕަރމިޓް އިޝޫ ކުރުމަށް މިހާރު ވާނީ ނިންމާފަ. މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް މިއަހަރުގެ މެދުތެރޭގަ ފަށާ، 2027 ވަނަ އަހަރުގެ ތެރޭގަ ނިންމާ، އޭގެ ނަފާ އިރާދަކުރެއްވިޔާ ލިބެން ފަށާނެ. އިއާދަކުރަނިވި ވަސީލަތްތައް ބޭނުންކޮށްގެން ކަރަންޓު އުފެއްދުމުގަ ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުކޮށް، އޭގެ މަންފާ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް ވެސް މަސައްކަތްތަކެއް މިދަނީ ކުރަމުން. މިގޮތުން، ފާއިތުވި އަހަރު ވާނީ މަގޭ ސޯލާގެ ނަމުގަ ޕްރޮގްރާމެއް ފަށާފަ. އަދި މަގޭ ސާފު ރާއްޖޭގެ ނަމުގަ ކުނި މެނޭޖް ކުރުމުގެ މަޝްރޫޢެއް އެކުލަވާލާ ތަންފީޒު ކުރަން ވެސް ވާނީ މިދިޔަ އަހަރު ފަށާފަ. މި މަޝްރޫޢުގެ ދަށުން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އެކަށީގެންވާ ފެންވަރުގެ ކުނި މެނޭޖް ކުރުމުގެ ނިޒާމްތައް މިއަހަރު ޤާއިމްކޮށް ނިންމުމަށް އަޅުގަނޑު ވާނީ ކަނޑައަޅާފަ. އަދި މި މަޝްރޫޢުގެ ތެރެއިން ފާއިތުވެ ދިޔަ އަހަރު 17 ރަށެއްގަ ޒަމާނީ ފެންވަރުގެ މަރުކަޒުތައް ޤާއިމްކޮށް ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް ވަނީ ފެށިފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ދިވެހި ރައްޔިތުންގެ އާންމު ދިރިއުޅުމާ ގުޅިފައިވާ އަސާސީ މިފަދަ ކަންކަމުގެ ތެރެއިން ބައެއް ރަށަށް އަރާ ފޭބުމުގެ ދަތިކަން ފާހަގަކުރެވޭ. އޭގެ ސަބަބުން ރައްޔިތުންނަށް ޖިސްމާނީ ހާނިއްކަތަކާ ނަފްސާނީ ނުތަނަވަސްކަން ފޯރުވަމުންދޭ. އަދި މާލީ ގޮތުން ބޮޑެތި ގެއްލުންތައް ވަމުންދޭ. އެހެންކަމުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއީވެސް ސަރުކާރުން ވަރަށް ގާތުން ވަރަށް ސަމާލުކަން ދީގެން ބަލަންޖެހޭނެ، އެކަމުގެ ހައްލު ހޯދަންޖެހޭ ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަންޖެހޭ ކަމެއް. ބައެއް ރަށްރަށުގެ ބަނދަރު ހަދަންޖެހޭ، ބައެއް ރަށްރަށުގެ ބަނދަރު ބޮޑުކުރަންޖެހޭ. ވީމަ، ސަރުކާރުގެ ބަޖެޓުން ޖާގަ ލިބޭ މިންވަރަކުން މިކަންކަން ހައްލުކުރުމުގެ މަސައްކަތް މިއަހަރުވެސް ކުރިއަށްދާނެ. މިދިޔަ އަހަރު ނުވަ ރަށެއްގެ ބަނދަރުގެ މަސައްކަތް ނިންމިން، އޭގެ އިތުރަށް 52 ރަށެއްގެ ބަނދަރު މަސައްކަތް މިހާރުވެސް ކުރެވެމުން އެބަދޭ. އަދި މިއަހަރު ތެރޭގަ މީގެ އިތުރުން އިތުރު 10 ރަށެއްގަ ބަނދަރުގެ މަޝްރޫޢު ފެށިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބަނދަރުގެ މައްސަލައިގެ އިތުރުން މަގުގެ މައްސަލަޔަކީ ވެސް ހަމަ ހައްލު ހޯދަން ޖެހިފައިވާ މައްސަލައެއް. ރާއްޖޭގެ އެތައް ރަށެއްގަ އޮތް މައްސަލައެއް. ހަމައެކަނި މާލެ ބަލާލިޔަސް، މާލެއަކީ ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބައެއް ދިރިއުޅެމުންދާ ރަށް. މާލޭގެ ހުރިހާ މަގެއް ވަނީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ. އޭގެ ސަބަބުން އެތައް ތަކުލީފެއް ރައްޔިތުން އުފުލަން ޖެހޭ. އެހެންވީމަ، މާލޭގެ ހުރިހާ މަގެއް އަލުން ރަނގަޅު ފެންވަރަކަށް ހެދުމުގެ ބޮޑު ބިޔަ މަޝްރޫޢެއް ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ކުރިއަށް ގެންދިޔުމަށް ވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތައް މިދަނީ ވަމުން. އެގޮތުން، ފީޒިބިލިޓީގެ މަސައްކަތް މިހާރު ވަނީ ނިމިފަ. އިރާދަކުރެއްވިޔާ، މާލޭގެ ހުރިހާ މަގެއް، މާލެއާ ވިލިމާލޭގެ ހުރިހާ މަގެއް ޒަމާނީ ފެންވަރަށް އަލުން ހެދުމުގެ އަމަލީ މަސައްކަތް މިއަހަރު ތެރޭ ފެށިގެންދާނެ. ހަމައެއާއެކު، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މަގު ހެދުމުގެ 50 މަޝްރޫޢު މިއަހަރު ކުރިއަށްދާނެ. މީގެ އިތުރުން، މާލެ ސަރަހައްދުގެ ފެނުގެ ޚިދުމަތުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ދަށުން، މިއަހަރުގެ ތެރޭގަ މާލެއާ ހުޅުމާލޭގެ ފެނުގެ ވިއުގަ ގުޅާލުމުގެ މަސައްކަތް ނިންމާ، މާލެ ސަރަހައްދަށް ފެން ފޯރުކޮށްދިނުމަށް ސިނަމާލެ ބްރިޖް މަތީގަ އަޅާފައިވާ ހޮޅި ބޭނުންކުރަން ފެށޭނެ. އަދި މާލެ ސަރަހައްދުގަ ފެން އުފެއްދޭނެ މިންވަރު މިއަހަރު ތެރޭގަ 25% އިތުރު ކުރެވިގެން ދާނެ. ހަމަ އެއާއެކު، މާލެ ސަރަހައްދުގަ ފެން ރައްކާކުރުމުގެ ޤާބިލުކަން ވެސް މިއަހަރު ތެރޭގަ 30% އިތުރު ކުރެވިގެން ދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑު ވެރިކަމާ ހަވާލުވިއިރު ހުއްޓިފައިވާ މަޝްރޫޢުތަކެއް ހުރި. އަދި އިންތިޚާބާ ދިމާކޮށް އެއްވެސް ބަޖެޓެއް ނެތި، ކުރީގެ ސަރުކާރުން އެއްވެސް ޕްލޭނެއް ނެތި ކޮންޓްރެކްޓް ކޮށްފައިވާ މަސައްކަތް ނުފެށި ހުރި މަޝްރޫޢުތަކެއް ވެސް ހުރި. ވުމާއެކު، ހިނގަމުންދާ މަޝްރޫޢުތައް ކުރިއަށް ގެންގޮސް ނިމުމާއެކު، މަސައްކަތް ފަށާ ކުރިއަށް ނުގޮސް ހުރި މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތް ހެދުމަށް މަސައްކަތް މިދަނީ ކުރަމުން. މިގޮތުން ހުއްޓިފައިވާ ފެނާ ނަރުދަމާގެ މަޝްރޫޢުތަކާ، ހުއްޓިފައިވާ ސްކޫލް އިންފްރާސްޓްރަކްޗަރ މަޝްރޫޢުތަކާ، ހުއްޓިފައިވާ ހެލްތް ސެންޓަރުތަކާ، ޞިއްޙީ ދާއިރާގެ މަޝްރޫޢުތަކާ އަދި ކުޅިވަރު ކުޅޭ ތަންތަން ހެދުމުގެ ހުރިހާ މަޝްރޫޢުތަކެއްގެ ޢަމަލީ މަސައްކަތް މިމަހާ މާޗު މަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއް ފެށިގެންދާނެ. ހުރިހާ ބާވަތެއްގެ މަޝްރޫޢުތައް ހިމެނޭހެން ބަލާއިރު، ހުއްޓިފައިވާ މަޝްރޫޢުތައް ފެށުމަށް، ހިނގަމުންދާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިޔުމަށް، އަލަށް ފަށާ މަޝްރޫޢުތަކާއެކު ޖުމްލަ 1043 މަޝްރޫޢު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިއަހަރު ކުރިއަށްދާނެ. އިންޑިއަން ލައިން އޮފް ކްރެޑިޓްގެ ދަށުން ކުރިއަށް ގެންދާ އައްޑޫ މަގުހެދުން މަޝްރޫޢު ނިމުމަކާ ހަމަޔަށް ގޮސްފައިވާއިރު، އައްޑޫ ލިންކް ރޯޑާ އެހެނިހެން މުހިއްމު މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެދުމުގެ މަސައްކަތް މިއަހަރު ފެށިގެން ދާނެ. އައްޑޫ ބްރިޖުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުން އަވަސްކުރުމަށް ޑީޓެއިލްޑް ސަރވޭއާ އިންޖިނިއަރިން ޑިޒައިން ކުރާނެ ފަރާތެއް ހޯދާ ޓެކްނިކަލް މަސައްކަތް ކުރިއަށް ގެންދިޔުމަށް ސަރުކާރުން މިމަހުގެ ތެރޭގަ ބަޔަކު ހޯދަން އިއުލާން ކުރާނެ. އަދި އައްޑޫއަށް ދިމާވެފައިވާ ފެނުގެ ނިޒާމުގެ މައްސަލަ ހައްލުކުރުމަށް މި ސަރުކާރުން ފެށި 282 މިލިއަން ރުފިޔާގެ މަޝްރޫޢުގެ މަސައްކަތް ނިމި، އޭގެ ފަސޭހަކަން މިއަހަރުގެ ތެރޭގަ އައްޑޫ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. މާލެ ސަރަހައްދަށް ބަލާއިރު، ތިލަމާލެ ބްރިޖަކީ މި ސަރަހައްދުގެ އުމްރާނީ ތަރައްގީގަ ވަރަށް މުހިއްމު މަސައްކަތެއް. ބްރިޖުގެ މަސައްކަތުގެ 50.88 އިންސައްތަ މަސައްކަތް ވަނީ ނިމިފަ. ޑީޕް ސީ ޕައިލް ކުރުމުގަ ލަސް ވެގެން ގޮސްފައިވީ ނަމަވެސް، އަދިވެސް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ރާވާފައިވާ ގޮތަށް މަޝްރޫޢު ތާވަލާ އެއްގޮތަށް ނިމިގެން ދާނެ ކަމަށް. މާލޭގަ އެންމެ ބޮޑު އެއް މައްސަލަ ކަމުގަވާ ޕާކިން މައްސަލައިން ހައްލެއް ހޯދުމުގެ ގޮތުން، އިންޑިއާގެ ކޮންސެޝަނަލް ފައިނޭންސިންގެ އެހީގަ މާލޭގެ ހަތަރު ސަރަހައްދެއްގަ ތިމާވެއްޓާ ރައްޓެހި އިއާދަކުރަނިވި ހަކަތައިން ޕަވަރ ޖެނެރޭޓް ކުރާ ޕާކިން ބިލްޑިންތަކެއް އެޅުމަށް ވަނީ ހަމަޖެހިފަ. މި ޕްރޮޖެކްޓުގެ އަމަލީ މަސައްކަތް މިއަހަރު ފެށުމަށް މަސައްކަތް ކުރަމުންދާ ކަން ވެސް އުފަލާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބޯހިޔާވަހިކަމަކީ ދިވެހި ރައްޔިތުންގެ އަސާސީ ހައްގުތަކުގެ ތެރެއިން ވަކިން ޚާއްޞަކޮށް، ދިރިއުޅުމުގެ ދަތިތަކާ ވޭންތަކުގެ ތެރެއިން އަޅުގަނޑު އެ މައްސަލައިން ހައްލުކޮށްދޭން އެންމެ އިސްކަންދޭ މައްސަލަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގަ މިއޮތް ބޯހިޔާވަހިކަން ނެތުމުގެ ހިތާމަވެރި މައްސަލައަކީ ބޮޑު ޤައުމީ މައްސަލައެއް. އެހެންކަމުން ދައުލަތުގެ ބަޖެޓުން ބޯހިޔާވަހިކަން މަޝްރޫޢުތައް ހިންގުމަށް 1.5 ބިލިއަން ރުފިޔާ މިފަހަރުގެ ބަޖެޓުގަ ކަނޑައަޅާފަ ވާނެ. އެއީ ރާއްޖޭގެ މުޅި ތާރީހުގަވެސް މި މައްސަލައަށް ކަނޑައެޅުނު އެންމެ ބޮޑު ބަޖެޓު. ބޯހިޔާވަހިކަން މަޝްރޫޢުތައް ހިންގުމަށް އަޅުގަނޑު ވީ ވައުދުގަ 58 ރަށެއް ހިމެނޭނެ. އޭގެ ތެރެއިން ބާ އޭދަފުށީގަ 1000 ހައުސިން ޔުނިޓް އެޅުމަށް މިހާރު ކޮންޓްރެކްޓަރަކާ އެކީގަ ވަނީ ސޮއިކުރެވިފަ. ބާކީ 57 ރަށުގެ ހައުސިން ޔުނިޓް އެޅުމަށް ކޮންޓްރެކްޓަރުން ހޯދުމަށް މިހާރު ވާނީ އިއުލާން ކުރެވިފަ. މާލެ ފިޔަވާ އެހެން ރަށްރަށުގަ މިއަހަރު 12,940 ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް ފެށުމަށް މި އިއުލާނު ދަށުން ކޮންޓްރެކްޓަރުން ހޯދައިގެން މަސައްކަތް ކުރުމަށް ވަނީ ކަނޑައަޅާފަ. މީގެ ތެރެއިން ވަރަށް ބޮޑު ބައެއް އިމާރާތް ކުރުމަށް ރާވާފަ ވަނީ އާބާދީ ބޮޑު އަދި އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރުމުގެ ފުރުސަތު އޮތް ރަށްރަށުގަ. އެގޮތުން ކުޅުދުއްފުށި ސިޓީގަ 2000 ހައުސިން ޔުނިޓް، އައްޑޫ ސިޓީގެ ހަ ރަށުގަ ޖުމްލަ 1100 ހައުސިން ޔުނިޓް، ހ ދ ހަނިމާދޫ، ރ އުނގޫފާރު، ކ ތުލުސްދޫ، ދ ކުޑަހުވަދޫ، ލ ގަން، ލ ފޮނަދޫ، ގ ދ ތިނަދޫ، ފުވައްމުލައް ސިޓީ، މިއިން ކޮންމެ ރަށެއްގަ 500 ހައުސިން ޔުނިޓް އެޅުމަށް ކޮންޓްރެކްޓަރުން ހޯދުމަށް މި އިއުލާން ދަށުން ވަނީ އިއުލާން ކުރެވިފަ. އިތުރު 22 ރަށެއްގަ 100އަށްވުރެ ގިނަ ހައުސިން ޔުނިޓް އެޅުމަށް ވަނީ އިއުލާން ކުރެވިފަ. އަދި 100 ޔުނިޓަށް ވުރެ މަދުން އިމާރާތް ކުރުމަށް ވެސް 20 ރަށެއް މި އިއުލާންގަ ވާނީ ހިމަނާފަ. ސަރުކާރުގެ އަމާޒަކީ މި ހުރިހާ ރަށެއްގަ ވެސް ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތް މިއަހަރު ތެރޭގަ ފެށިގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ބޯހިޔާވަހިކަން މައްސަލަ އެންމެ ބޮޑީ މާލޭގަ. މާލެއަކީ މުޅި ދުނިޔޭގަ ވެސް އެންމެ ބައިބޯ ވެރިކަން ކުރާ އެއް ސިޓީ. ވޭތުވެދިޔަ މާޒީގަ މި މައްސަލަ އެކަށީގެންވާ މިންވަރާ ގާތަށް ވެސް ހައްލު ކުރުމަށް ސަމާލުކަން ދީފާ ނުވާކަމީ ފެންނަން އޮތް ހަގީގަތެއް. ވުމާއެކު މި މައްސަލައަށް ފުރިހަމަ ދާއިމީ ހައްލެއް ގެނައުމަކީ އިޖްތިމާޢީ ރޮނގުން އަޅުގަނޑުގެ އެންމެ ބޮޑު، އެންމެ މުހިއްމު ވާޖިބު ކަމުގަ ދެކެން. އެހެންކަމުން، މި ސަރުކާރުން ނިންމާފަ ވާނީ މާލެ، ވިލިމާލެ، ހުޅުމާލެ، ގުޅިފަޅު، ގިރާވަރުފަޅު، އުތުރުތިލަފަޅު އަދި ފުށިދިއްގަރު ފަޅުން މާލޭގެ ރައްޔިތުންނަށާ، މާލޭގަ ދިރިއުޅޭތާ ގިނަ ދުވަސްވީ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދަން. ސަރުކާރުން ކުރިއަށް ގެންދަން. މި މަސައްކަތްތައް ފުރިހަމަވެގެން ދާއިރު، މާލެ ސަރަހައްދުގަ ދިރިއުޅޭ ބޯހިޔާވަހިކަމެއް ނެތް ރައްޔިތުންނަށް ދާއިމީ ބޯހިޔާވަހިކަން އިރާދަކުރެއްވިއްޔާ ލިބިގެން ދާނެ. މިގޮތުން ބަލާއިރު، މާލެ ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ ދަތިކަން ހައްލުކުރުމަށް ރަސްމާލެ ހިއްކުމުގެ މަޝްރޫޢުގެ މަސައްކަތް ދަނީ ކުރިއަށް. ދިމާވި ތަފާތު ދަތިތަކާ އެކުވެސް ސަރުކާރުގެ އަމާޒަކީ މިއަހަރުގެ ނިޔަލަށް ބިން ހިއްކުން ނިންމާ، 2026 ވަނަ އަހަރުގަ އަސާސީ ޚިދުމަތްތައް ގާއިމްކުރުމާ، މަގު ހެދުމާ، ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތް ފެށުން. ގުޅިފަޅަކީ މާލޭގެ އެތައް ރައްޔިތުންނެއްގެ އުއްމީދާ ގުޅިފައިވާ ރަށެއް. އެތަނުގަ އިތުރު 85 ހެކްޓަރު ހިއްކުމަށް ފައިސާޔާ ކޮންޓްރެކްޓަރަކު ހޯދުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް. ހަމަ އެއާއެކު އެތަނުގަ އަސާސީ ޚިދުމަތްތައް ގާއިމްކުރުމަށް މަގުހެދުމަށް މިހާރު ވާނީ ކޮންޓްރެކްޓަރަކާ ސޮއި ކުރެވިފަ. މާތް ﷲ ގެ ވާގިފުޅާއެކު މާ ލަސްތަކެއް ނުވެ އޭގެ އަމަލީ މަސައްކަތް ވެސް ފެށިގެން ދާނެ. ހަމަ އެފަދައިން ގިރާވަރު ފަޅު ބިން ހިއްކުމުގެ މަޝްރޫޢު ވެސް ވަރަށް އަވަހަށް އަލުން ފެށިގެން ދާނެ. މީގެ އިތުރުން، ހުޅުމާލެ ފަޅުތެރެއިން ހިއްކަން ފަށާފައިވާ ބިން މިއަހަރު ޖުލައި މަހުގެ ނިޔަލަށް ހިއްކާ ނިމިގެން ދާނެ. އަދި ގުޅިފަޅަށް، ގިރާވަރު ފަޅަށް، ހުޅުމާލެ ފަޅުތެރެއިން ހިއްކާ ބިމުން ގޯތި ލިބިފައިވާ ފަރާތްތަކަށް އެ ގޯތީގެ ރަޖިސްޓްރީ ބިން ހިއްކާ ނިމުމުން ދާހާ އަވަހަކަށް ހަވާލުކޮށް ނިންމާނެ ކަމުގަ ޔަގީންކަން ވެސް ދެން. އަދި ހަމައެއާއެކު، އިންޑިއާގެ ކޮންސެޝަނަލް ފައިނޭންސްގެ އެހީގަ ގުޅިފަޅުގަ އަލަށް 4000 ސޯޝަލް ހައުސިން ޔުނިޓު އެޅުމުގެ މަޝްރޫއެއް މިއަހަރު ފެށުމަށް ދަނީ މަސައްކަތްތައް ކުރެވެމުން. ބޯހިޔާވަހިކަމަށް އިތުރު ޖާގަ ފަހިކުރުމަށްޓަކާ އުތުރު ތިލަފަޅުން 150 ހެކްޓަރުގެ ބިން ހިއްކުމުގެ މަސައްކަތް މިއަހަރު ފެށިގެންދާނެ. ހަމައެއާއެކު އުތުރު ތިލަފަޅަށް ގިރާވަރު ފަޅު އަދި ތިލަފުށި ގުޅުވައިދޭ ބްރިޖުގެ އަމަލީ މަސައްކަތް މިއަންނަ އަހަރު ނިމުމުގެ ކުރިން ފެށުމަށް ފައިނޭންސް ހަމަޖެއްސުމަށާ އެހެނިހެން ފަންނީ އިދާރީ މަސައްކަތްތައް ވެސް މިހާރު ވަނީ ފެށިފަ. އަދި މާލެއާ ވިލިމާލެ އަދި ހުޅުމާލޭގަ ވެސް މިއަހަރު ސޯޝަލް ހައުސިންގެ އާ މަޝްރޫއުތަކެއް ފެށިގެންދާނެ. އިންޑިއަން އެގްޒިމް ބޭންކުގެ ލޯނު އެހީގަ ކުރިއަށްދާ 4000 ފްލެޓް ނިންމުމަށް އަދި އެ ފްލެޓްތައް ލިބޭނެ ކަމަށް އިއުލާންކޮށްފައިވާ 4000 މީހުންގެ ލިސްޓާ މެދު އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން އަންގާފައިވާ އެންގުންތަކާއެކު އެ ލިސްޓުގެ ސައްހަކަން ބެލުން އޮތީ މިސަރުކާރަށް ހައްލުކުރަން ޖެހިފައިވާ ބޮޑު ހައްސާސީ މައްސަލައެއް ގޮތުގަ. މާތް ﷲ ގެ އިރާދަފުޅާއެކު ލިސްޓުގެ ސައްހަކަން ބެލުމަށް ކުރަމުންދާ މަސައްކަތް ނިމި، މި މަހުގެ ތެރޭގަ ލިސްޓު އިއުލާން ކުރެވިގެން ދާނެ. އަދި ފްލެޓްތައް ނިމެމުން ދާ މިންވަރަކުން، ފްލެޓް ލިބޭ ފަރާތްތަކަށް ފްލެޓްތައް ހަވާލު ކުރަމުން ގޮސް، މިއަހަރުގެ ސެޕްޓެމްބަރު މަސް ނިމުމުގެ ކުރީގަ ހުރިހާ ފްލެޓެއް އޭގެ ހައްގުވެރި ފަރާތްތަކާ ހަވާލުކޮށް ނިންމާލެވޭނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ހައުސިން ޔުނިޓް އިމާރާތްކުރުމުގެ މަޝްރޫއުތައް މެދުވެރިކޮށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ އިތުރުން، އަމިއްލަ ގޯތީގަ އިމާރާތްކުރުމަށް 5% ފައިދާގަ ޝަރީއާ ހުއްދަކުރާ ލޯނު ދިނުމަށް މިއަހަރުގެ ބަޖެޓުގަ 1 ބިލިއަން ރުފިޔާ ވާނީ ކަނޑައަޅާފަ. އެކަމަށް އެދޭ ފަރާތްތަކަށް ލޯނަށް އެދި ހުށައެޅުމުގެ ފުރުސަތު ހިޔާވަހި ޕޯޓަލް މެދުވެރިކޮށް މިހާރު ވާނީ ހުޅުވާލާފަ. އިރާދަކުރެއްވިއްޔާ، މި ސްކީމްގެ ދަށުން މިއަހަރު ޖުލައި މަހުން ފެށިގެން ލޯނު ދޫކުރަން ފެށޭނެ. މާތް ﷲ ގެ ވާގިފުޅާއެކު، މިއަހަރު ނިމިގެން ދާއިރު 1 ބިލިއަން ރުފިޔާގެ ލޯނުގެ މަދަދު ނުވަތަ އެހީތެރިކަން ދިރިއުޅުން ބިނާކުރުމަށްޓަކާ އާއްމު ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް މި ސަރުކާރުން ފޯރުކޮށްދޭނަން. މި ލޯން ސްކީމްގެ ދަށުން މާލޭގަ ނަމަ 6 މިލިއަން ރުފިޔާއާ ހަމަޔަށް، އަދި މާލޭގަ ނަމަ ބެހެނިވެރިން އެކުވެގެން 10 މިލިއަން ރުފިޔާ ހަމަޔަށް ލޯނު ނެގޭނެ. މީގެ އިތުރުން ދެމެހެއްޓެނިވި އާބާދީއާ ތަރައްގީ ވިސްނުމުގެ ދަށުން ކަނޑައަޅާފައިވާ ރަށްރަށުގަ 3 މިލިއަން ރުފިޔާ ހަމަޔަށް ލޯނު ނެގޭނެ. އަދި އެހެން ހުރިހާ ރަށެއްގަ 1 މިލިއަން ރުފިޔާ ހަމަޔަށް ލޯނު ނެގޭނެ. މިގޮތުން ނަގާ ލޯނުގެ ބޭނުން ކޮށްގެން މުޅިން އަލަށް ގެއެއް އިމާރާތްކުރުމަށް، ހަދަން ފަށާފަ ނުނިމިހުރި ގެ ނިންމުމަށް، ހަދާފަ ހުރި ގެ މަރާމާތު ކުރަން ވެސް ބޭނުން ކުރެވިދާނެ. މީ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް އެ ރައްޔިތެއްގެ ފުރަތަމަ ގެއަށް ޚަރަދު ކުރުމަށް ހުޅުވާލެވޭ ވަރަށް ބޮޑު ފުރުސަތެއް. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން. ޤައުމު އާރާސްތުކޮށް ދެމެހެއްޓެނިވި ގޮތަކަށް ބިނާ ކުރެވޭނީ ޤައުމުގަ ދެވޭ ތަޢުލީމުގެ ފެންވަރު މަތިކުރެވިގެން. ދިވެހި ލޮބެތި ރައްޔިތުންނަކީ ތަޢުލީމަށް ލޯބިކުރާ ރައްޔިތުން. ތަހުޒީބު މުޖުތަމަޢެއް ބިނާކުރަން ވަރަށް ބޮޑަށް ބޭނުންވާ ރައްޔިތުން. އެހެންނަމަވެސް، ހަގީގަތަކީ، ފާއިތުވެ ދިޔަ އަހަރުތަކުގަ ތަޢުލީމުގެ ދާއިރާއަށް ވެފައިވާ އިހުމާލަކީ، އޭގެ ގެއްލުން ފޫބައްދަން އެތައް މަސައްކަތެއް ކުރަން ޖެހިފައިވާ ކަމެއް. އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިއިރު، ދަރިވަރުންގެ ކިޔެވުމުގެ އެންމެ މުހިންމު މަރުހަލާ ކަމުގައިވާ ޕްރައިމަރީ ގްރޭޑްތަކުގެ ނަތީޖާ ވަނީ ކަންބޮޑުވާން ޖެހޭ މިންވަރަށް ދަށްވެފަ. ދަރިވަރުންގެ ވިސްނުމާ ކްރިޓިކަލް ތިންކިންނަށް މަގުފަހިކުރުމަށް ބޭނުންވާ ހިސާބު މާއްދާގެ ކީ ސްޓޭޖް އެކެއްގެ ނެޝަނަލް އެސެސްމަންޓް އޮފް ލާނިން އައުޓްކަމްސްގެ ނަތީޖާ ބަލާއިރު، ފާސްވާ އިންސައްތަ 2015 ވަނަ އަހަރު ހުރީ 58ގަ ނަމަވެސް، 2023 ވަނަ އަހަރު ދަރިވަރުންނަށް ދެވުނު އިމްތިހާނުން މި މުހިންމު މާއްދާއިން ފާސްވާ އިންސައްތަ ހުރީ 46 އިންސައްތައެއް. މި މުއްދަތުގަ ދިވެހި މާއްދާގެ ނަތީޖާ ވަނީ 62 އިންސައްތައިން 40 އިންސައްތައެއް ދަށްވެފަ. އަދި އިނގިރޭސި މާއްދާގެ ނަތީޖާއިން އިތުރު ކުރިއެރުމެއް ނުލިބި 54 އިންސައްތައިގަ ވަނީ ހިފެހެއްޓިފަ. ޕްރައިމަރީ އެޑިއުކޭޝަނަކީ އޭގެ މައްޗަށް ދަރިވަރުންގެ ކިޔެވުން ބިނާވާ މައިގަނޑު މަރުހަލާ ކަމަށް ވާ ހިނދު، މި މަރުހަލާގެ ކިޔެވުން ހަރުދަނާ ކުރުމަކީ މި ނަތީޖާތައް ރަނގަޅުކުރުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މިކަމާ ގުޅޭގޮތުން ފަންނީ ލެވެލްގަ ކުރަންޖެހޭ މަސައްކަތްތައް މިދަނީ ކުރަމުން. މީގެ ތެރޭގަ ދަރިވަރުން ބޭނުންކުރާ ކޮންޓެންޓް ރިވައިޒް ކުރުމަށް، މުދައްރިސުންގެ ފަންނީ ޤާބިލުކަން އިތުރުކުރުމުގެ ޚާއްޞަ މަސައްކަތްތަކެއް މިއަހަރު ޖެނުއަރީ މަހު ވަނީ ފަށާފަ. މުދައްރިސުންނަކީ ޤައުމު ބިނާކުރުމުގެ މޭސްތިރިން. މުދައްރިސުންގެ ޤާބިލުކަން އިތުރުކުރުމާ، މުދައްރިސުންގެ ދުޅަހެޔޮކަމަށް އިސްކަން ދިނުމަކީ އަޅުގަނޑުގެ ވައުދެއް. މުދައްރިސުންގެ ދުޅަހެޔޮކަމަށްޓަކާ ސްކޫލްގަ ހޭދަކުރާ މަސައްކަތުގެ ވަގުތު ވަކި މިންގަނޑެއްގަ ހިފެހެއްޓުމަށް ހުކުރު ދުވަހަކީ ސްކޫލްތަކުގަ އާއްމުކޮށް ހަރަކާތްތައް ނުހިނގާ ދުވަހެއް ގޮތުގަ ފުރަތަމަ ފަހަރަށް ކަނޑައަޅާ މި ސަރުކާރުން މިދަނީ ތަންފީޒު ކުރަމުން. މިކަމުގެ ހެޔޮ ނަތީޖާ ދަނީ ފެންނަމުން. މީގެ އިތުރުން ނަފްސާނީ ފުރަތަމަ އެހީ ފޯރުކޮށްދިނުމަށް ޤާއިމްކޮށްފައިވާ ހެލްޕްލައިންގެ ޚިދުމަތް މުދައްރިސުންނަށް ވެސް ބޭނުންކުރެވޭ ގޮތް ހަމަޖައްސާފަ ވާނެ. މީގެ އިތުރަށްވެސް، ތައުލީމީ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ އެތަކެއް ފިޔަވަޅުތަކެއް މިދިޔަ އަހަރު ވާނީ އަޅާފަ. މިދިޔަ އަހަރު ވާނީ އެގޮތުން މުދައްރިސުން ތަމްރީނު ކުރުމުގެ ޤައުމީ ޕްރޮގްރާމެއް ފަށާފަ. މި ޕްރޮގްރާމްގެ ބޭނުމަކީ ދިވެހިރާއްޖޭގެ ތައުލީމީ ދާއިރާއަށް ދިމާވެފައިވާ މުދައްރިސުން ލިބުމުގެ ދަތިކަމަށް ހައްލެއް ހޯދުން. ތައުލީމީ ދާއިރާގަ ދިވެހިރާއްޖޭގެ މުދައްރިސުން އިތުރުކުރުން. 21 ސްކޫލަކުން ޖުމްލަ 135 ދަރިވަރުން ބައިވެރިވާ މި ޕްރޮގްރާމްގެ ބައިވެރިންނަކީ މަތީ ސާނަވީ ތައުލީމު ނިންމުމަށް ފަހު ނުކުންނަ ދަރިވަރުން. ހަމައެއާއެކު، ކޮމްޕްލެކްސް ލާނިން ޕްރޮފައިލްގެ ކުދިން ޅަފަތުގަ ދެނެގަނެ، އުނގެނުމުގެ ތެރެއިން ދޭންޖެހޭ ސަމާލުކަމާ އަޅާލުން މުދައްރިސުންނަށް ދަސްކޮށްދިނުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ފެށި، ހަތް އަތޮޅަކުން 220 މުދައްރިސުން ވަނީ މިހާރު މިދިޔަ އަހަރު ތެރޭގަ ތަމްރީނު ކުރެވިފަ. މީގެ އިތުރުން، ހުރިހާ ދަރިވަރުން ޝާމިލްކޮށްގެން ކިޔަވައިދިނުމުގެ ގޮތްތައް މުދައްރިސުންނަށް އަހުލުވެރިކޮށްދިނުމުގެ ގޮތުން، އިނގިރޭސި ބަސް ކިޔަވައިދޭ 380 ޓީޗަރުން ރާއްޖޭގެ ހުރިހާ އަތޮޅަކުން ވަނީ މިދިޔަ އަހަރު ތެރޭގަ ތަމްރީނު ކުރެވިފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ސްކޫލްތަކުގެ މާހައުލަކީ އުނގެނުމަށް ފަހި، ދަރިވަރުންނަށް ހިތްގައިމު، އުފާވެރި މާހައުލުތަކަކަށް ހެދުމަކީ އަޅުގަނޑުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އެގޮތުން، ސަރުކާރުގެ ހުރިހާ ސްކޫލެއް ފިނިކުރުމަށްޓަކާ ކޫލް ސްކޫލް ޕްރޮޖެކްޓް ވާނީ ފަށާފަ. މާތް ﷲ ގެ އިރާދަފުޅާއެކު، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ޤާއިމްކުރެވިފައިވާ ސަރުކާރު ސްކޫލްތަކުގެ 3700އަށް ވުރެ ގިނަ ކްލާސްރޫމް ފިނިކުރުމަށް ބޭނުންވާ އޭސީ މިއަހަރު ފޯރުކޮށްދީ، މިއަހަރު ތެރޭގަ މި މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ ނިންމާނަން. ހަމަ މިއާއެކު މުޅި މި މަޝްރޫޢުގެ ހަކަތައިގެ 100 އިންސައްތަ ސޯލާ ހަކަތައިން ހޯދުމުގެ އަމާޒުވެސް މިއަހަރު ހާސިލްކުރުމަށް މަސައްކަތް ފަށާ، އެކަންވެސް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ހާސިލްކުރާނަން. މީގެ އިތުރުން، މާލެ ސަރަހައްދުގަ ސާނަވީ ތައުލީމު ދޭ ސްކޫލްތައް އިތުރުކުރުމުގެ މަޝްރޫޢުގެ ދަށުން، އިންޑިއާގެ ކޮންސެޝަނަލް ފައިނޭންސްގެ އެހީގަ އިތުރު ސްކޫލްތައް އެޅުމުގެ މަޝްރޫޢެއް މިއަހަރު ފެށުމަށްޓަކާ ގިނަގުނަ ތައްޔާރީތައް ވަމުންދާކަން ވެސް ފާހަގަކުރަން. ހަމައެއާއެކު، ސަރުކާރުގެ ބަޖެޓުން ހަރަދުކޮށްގެން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ސްކޫލް އިންފްރާސްޓްރަކްޗަރ ގާއިމްކުރުމުގެ 134 މަޝްރޫޢު މިއަހަރު ކުރިއަށްދާނެ. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން. ދިވެހި ދަރިވަރުން ތަފާތު އެކި ދާއިރާތަކުން މަތީ ތައުލީމް ހާސިލް ކުރުމަކީ، އަދި އެ ދަރިވަރުންގެ އިލްމީ ފައިދާ ދިވެހި ޤައުމަށް ލިބުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އެހެންކަމުން، ދިވެހި ކިޔަވާ ކުދިންގެ ތައުލީމަށް ހުރިހާ އުމުރުފުރާއެއްގަވެސް ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެން. އެގޮތުން ފާއިތުވި އަހަރު ޖުމްލަ 15,300އަށްވުރެ ގިނަ ދަރިވަރުން މަތީ ތައުލީމް ހާސިލް ކުރުމަށް 1.26 ބިލިއަން ރުފިޔާގެ މާލީ އެހީ ވާނީ ދެވިފަ. އަދި ގައުމުގެ ތަރައްގީއަށް ބޭނުންވާ ދާއިރާތަކުން މަތީ ތައުލީމާ ތަމްރީނު ފުރުސަތު ހޯދައިދިނުމަށް ކުރު މުއްދަތެއް ތެރޭގަ 1000 ފުރުސަތު ވާނީ ދެވިފަ. ހަމަ އެހެންމެ 640އަށްވުރެ ގިނަ ސްކޮލަޝިޕް ފުރުސަތު ފަހިކޮށްދީފަވާނެ. މީގެ އިތުރަށް، ދިރާސާ ކުރުމާ ފިކުރީ މުދާ އުފެއްދުމުގެ ފުރުސަތުތައް ފުޅާކުރުމަށްޓަކާ ޤައުމީ ފެންވަރުގެ ރިސާޗް ގްރާންޓް ފަންޑެއް މިހާރު ވާނީ ޤާއިމްކޮށްފަ. ހަމައެއާއެކު، ރިސާޗް ކައުންސިލުން އުފައްދާ ރިސާޗް ގްރާންޓް ދޫކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މިހާރު ވާނީ ފެށިފަ. ދިރާސާޔާ މަތީ ތައުލީމަށް ފަހިކުރުމަށްޓަކާ ހުޅުވާލެވިފައިވާ މި ފަހި ފުރުސަތުގެ ތެރޭގަ ރާއްޖޭން ބޭރުގަ ކިޔަވާ ތިބޭ ކުދިންނަށް ދިމާވާ ޑޮލަރު ލިބުމުގެ ދަތިކަމަށް ހައްލެއް ގެނައުން ވެސް އެއީ އަޅުގަނޑުގެ ވައުދެއް. މިގޮތުން ރާއްޖޭން ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް ދިމާވެފަ ޑޮލަރުގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ މިހާރު ވާނީ ކާޑުގެ ލިމިޓު 1200 އެމެރިކާ ޑޮލަރަށް އިތުރުކޮށްދީފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ޤައުމުގެ މުސްތަޤްބަލަކީ އަދުގެ ޒުވާނުން. ޒުވާން ޖީލު ހަރުދަނާ ކުރުމަށްޓަކާ ވިޔާނުދާ ޢަމަލުތަކުން އެފަރާތްތައް ރައްކާތެރިކުރުމަކީ އަޅުގަނޑުގެ ކޮނޑުގަ އެޅިފައިވާ މުހިއްމު ޒިންމާއެއް، ވާޖިބެއް. އެހެންކަމުން، ދިވެހިރާއްޖެއަށް ޑްރަގް އިންފިއުސްޑް ވޭޕް އެތެރެކުރުމަށް ފުޅާ ދާއިރާގަ މި ވިޔަފާރި ކޮށް، މަސްތުވާ ތަކެތީގެ ތެރެއަށް ކުޑަކުދިން ވައްދާ، މަސްތުވާ ތަކެއްޗަށް ދެވިހިފާފައިވާ ޒުވާން ޖީލެއް އުފެދިގެން ދިއުމަށް ހުޅުވިފައިވާ ދޮރެއް ގޮތުގަ ވޭޕް ފާހަގަވާތީ، އެކަން ހުއްޓުވުމަށް އަޅުގަނޑު އެޅީ އަވަސް ފިޔަވަޅުތަކެއް. ބޭނުމަކީ އެ ވަބާ މުޅި ޤައުމުން ފުހެލުން. އެހެންކަމުން ފާއިތުވި އަހަރު އަޅުގަނޑު ވާނީ ވޭޕް މުޅިން މަނާކޮށްފަ. މިކަމުން ޤައުމުގެ އިޖްތިމާޢީ ކަންކަމަށް ހެޔޮ ނަތީޖާއެއް ފެނުމުގެ އިތުރުން، ޤައުމު ހަމަމަގުން ދަތުރުކުރުމަށް ވެސް އެހީއަކަށް ވެގެންދާނެ ކަމާމެދު ޝައްކެއް ނެތް. ކޮންމެ އާއިލާގެ ތެރޭގަ މަސްތުވާތަކެތި ބޭނުންކުރާ އެކެއް ދެމީހެއްގެ ބިރުދެއްކުމާ، ވައްކަންކުރުމާ، މުދާ ފޭރުމާ، އަނިޔާ ދިނުން އޮންނަ ގައުމަކީ މަރުގެ ތުންފަތްމަތީގަ އޮންނަ ޤައުމެއް. އެއީ ދައުލަތެއް ގޮތުގަ ދެމިތިބެވޭނެ ހާލަތެއް ނޫން. އެހެންވީމާ، އިސްލާހީ ފިޔަވަޅުތައް އަޅަންޖެހޭ. މިއެޅި ފިޔަވަޅުގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ބެހޭ ގޮތުން އަޅުގަނޑު ދަންނަވާލަން. ސިނގިރޭޓުގެ އަގަށް ގެނައި ބަދަލާއެކު އިތުރަށް ލިބޭ އާމްދަނީއެއް ވިއްޔާ އެއްކޮށް ޚަރަދުކުރަން ނިންމާފަ ވާނީ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ޖެހޭ ބަލިތަކުން ދުރުވުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް. އެކަމަށްޓަކާ ހިންގަންޖެހޭ ޕްރިވެންޓިވް ހެލްތް ކެއާ ޕްރޮގްރާމްތަކާ މަޝްރޫޢުތައް ހިންގުމަށް. އަޅުގަނޑު އެދެނީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ އާދަ އަށަގެންފައިވާ އެންމެހާ ރައްޔިތުން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ދުރުވުމަށް ގަދައަޅާ މަސައްކަތް ކުރެއްވުމަށް. އެކަމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ މަދުވެގެން އެއް ޓޮބެކޯ ސެސޭޝަން ކްލިނިކް ގާއިމް ކުރުމަށް ވާނީ ސަރުކާރުން ނިންމާފަ. ހަމަ އެއާއެކު ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ހުއްޓާލަން ބޭނުންވާ ފަރާތްތަކަށް ބޭނުންވާ ބޭސް އެސްޓީއޯ މެދުވެރިކޮށް ރާއްޖޭގެ ހުރިހާ ސިޓީތަކާ އަތޮޅު ހޮސްޕިޓަލްގަ ޤާއިމްކޮށްފައިވާ ރަށްރަށުން ލިބޭނެ، ޤާއިމްކޮށްފައިވާނެކަން ދަންނަވަން. އެމަސައްކަތަށް އަދި އެމަސައްކަތްތައް ބާރު ދުވެލީގަ ކުރިއަށް ގެންދެވޭނެ ކަމުގަ ދަންނަވަން. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކު ވެސް ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް ވީހާވެސް ބޮޑަށް މަސައްކަތް ކުރެވުމަށް. މާތްވެގެންވާ އިސްލާމް ދީނުގެ އިރުޝާދުގަ ވާ ފަދައިން އަމިއްލަ އަތްތަކުން އަމިއްލަ ނަފްސުތައް ހަލާކު ތެރެއަށް އެއްލާލާ ބަޔަކަށް އަޅުގަނޑުމެން ނުވުމަށް. އަޅުގަނޑު އިޚްލާޞްތެރި ނިޔަތަކީ އަދި ބޭނުމަކީ ވެސް ދިވެހި އެންމެހާ ލޮބެތި ރައްޔިތުންނަކީ ދުޅަހެޔޮ ސިއްހަތެއް ލިބިގެންވާ ރައްޔިތަކަށް ހެދުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ޤައުމެއް ބިނާކުރުމުގަ އެބައެއްގެ ސިއްހީ ދުޅަހެޔޮކަމަކީ އެންމެ އިސްކަމެއް ދޭންޖެހޭ އެއް އަސާސް. އެހެންވީމަ، ސިއްހީ ފަރުވާޔަށް ބޭނުންވާ މީހުންނަށް އިތުބާރު އާ އެކީގަ ސިއްހީ ފަރުވާ ލިބޭނެ ނިޒާމެއް ޤާއިމްވެފަ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިގޮތުން ސިއްހީ ދާއިރާޔާ ރައްޔިތުން އެންމެ ބޮޑަށް ގުޅުވާދޭ އެއްޗަކީ އާސަންދަ ނިޒާމް. އާސަންދަ ނިޒާމަކީ ސިއްހީ ފަރުވާ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުމުގެ ބޭނުމުގަ ހިނގަމުންދާ ނިޒާމެއް. އެހެންވީމަ، އާސަންދަ ނިޒާމަކީ ކޮންމެހެން ދަމަހައްޓަންޖެހޭ ނިޒާމެއް. ހަމަ އެހެންމެ އެކަމުގަ ވެސް އަދުލުވެރިކަމާ އިންސާފުވެރިކަން ކަށަވަރުވާންޖެހޭ. ނަމަވެސް، އާސަންދަ ނިޒާމުން ނާޖާއިޒު ގޮތުގަ ބަޔަކު ފައިދާ ނަގަމުން ދިޔަކަން ސަރުކާރަށް ވަނީ ޔަގީން ކުރެވިފަ. އެހެންކަމުން، އާސަންދައިގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ، ނިމިދިޔަ އަހަރު ވާނީ މުހިއްމު ފިޔަވަޅުތަކެއް އަޅާފަ. އެގޮތުން ފުރަތަމަ ކަމަކަށް ބޭހުގެ ބަލްކް ޕްރޮކިއުމަންޓްގެ ތެރެއިން އެންމެ ފެންވަރު ރަނގަޅު ބޭސް ރާއްޖެއަށް ގެންނަން ފެށި. އަދި ބޭހުގެ ޒަމާންވީ ނަހަމަ ވިޔަފާރިއާ ނިޒާމީ އިސްރާފް ހުއްޓުވުމަށްޓަކާ 250 ބޭހެއްގެ އަގު ކޮންޓްރޯލް ކުރި. މި ބަދަލާއެކު، ބައެއް ފަރާތްތަކުން ކަންކުރަން ފެށި ގޮތުން އާއްމު ރައްޔިތުންނަށް ދަތިތަކެއް ކުރިމަތިވާން ފަށައިފި. ނަމަވެސް، އެންމެ ފިޔަވަޅެއްވެސް ފަހަތަށް ނުޖެހި، އެކަމުގަ އަޅުގަނޑުމެން ކުރިއަށް ފިޔަވަޅު އަޅާނަން. އެކަމުގަ ކުރިއަށް ފިޔަވަޅު އަޅަން ފަށައިފިން. އަދި މިއަހަރުގެ ތެރޭގަ މިގޮތުން އަޅާ ފިޔަވަޅުތައް އިތުރަށް ވަރުގަދަ ކުރާނަން. އާސަންދައިން ބޭސް ހޯދުމުގަ ރައްޔިތުންނަށް މާލީ ތަކުލީފެއް ކުރިމަތި ނުވާނެކަން އިރާދަކުރެއްވިއްޔާ ކަށަވަރު ކުރާނަން. ރައްޔިތުންނަށް އެންމެ ފައިދާހުރި، އެންމެ އިންސާފުވެރި ގޮތް އަބަދުވެސް އިސްކުރާނަން. އަޅުގަނޑުމެން މި މަސައްކަތް ފެށިއިރު އެސްޓީއޯގެ ބޭސް ފިހާރަތަކުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ބޭހުގެ ނިސްބަތް ހުރީ އެންމެ އެކަށީގެންވާ މިންވަރެއްގަ ނޫން. މާތް ﷲ ގެ ވާގިފުޅާއެކު މިކަން ރަނގަޅު ކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ހުންނަ ކޮންމެ ރައްޔިތަކަށް ވެސް އިތުރު ޚަރަދެއް ނުވަތަ އިތުރު ދަތުރެއް ކުރަން ނުޖެހި، ފެންވަރު ރަނގަޅު ބޭސް ލިބޭނެ ކަން ކަށަވަރު ކުރުމަށް މުހިއްމު މަސައްކަތްތަކެއް، މުހިއްމު ޚިދުމަތްތަކެއް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތައާރަފް ކުރަން ހަމަޖެހިފައިވޭ. ހަމައެއާއެކު، އާސަންދަ ނިޒާމުގެ ނަންފިލާގަނޑު ހުންނަ ކޮންމެ ބޭސް ފިހާރައަކީ، ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށް ޚިދުމަތްކުރާ ތަނަކަށް ވާނެކަން ކަށަވަރު ކުރާނަން. އާސަންދައިން ފޯރުކޮށްދޭ ބޭހަކީ، އެކި ފިހާރައިން އެކި އަގު ޖަހައިގެން ނަހަމަ އަގުގަ އެއިން ވިޔަފާރިކޮށް، ވަކި ބަޔަކު މުއްސަނދިވާ ވަސީލަތެއް ގޮތުގަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، ހޭދަކުރެވޭ ކޮންމެ ރުފިޔާއަކީ، ދިވެހި ލޮބުވެތި ރައްޔިތެއްގެ ދުޅަހެޔޮކަމަށްޓަކާ ކުރެވޭ ހޭދަޔަކަށް އިރާދަކުރެއްވިއްޔާ ބަދަލު ކުރާނަން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ތެލެސީމިއާ ޕޭޝަންޓުންނަށް މިހާރު ދެވޭ ޚިދުމަތްތައް އިތުރަށް ހަރުދަނާކޮށް ފުޅާކުރުމުގެ އިތުރުން، ހިލޭ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދޭނެ ގޮތް ފަހިކުރުމަކީ ވެސް އަޅުގަނޑުގެ ރިޔާސީ ވައުދެއް. މިގޮތުގެ މަތިން ތެލެސީމިއާ ފަރުވާޔަށް ބޭނުންވާ ބޭހާ މެޑިކަލް ކޮންސިއުމަބަލްސް ރާއްޖޭގެ ހުރިހާ ރަށަކުން ލިބޭނެ އިންތިޒާމް މިހާރު ވާނީ ހަމަޖައްސާފަ. ކޮންމެ އަހަރަކު މަދުވެގެން 10 ކުދިން ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމަށް ފޮނުވުމަށްޓަކާ އިންތިޒާމްތައް ފުރިހަމަ ކުރެވި، މިދިޔަ އަހަރު 14 ކުދިން ރާއްޖޭން ބޭރަށް ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ޓްރީޓްމަންޓަށް ފޮނުވި. ތެލެސީމިއާ ޕްރިވެންޝަން، ކޮންޓްރޯލް އަދި މެނޭޖްމަންޓް މާސްޓަ ޕްލޭން 15 އޮކްޓޫބަރު 2026ގަ އިފްތިތާހުކޮށް، ތަންފީޒީ މަރުހަލާ މިހާރު ވާނީ ފަށާފަ. އަދި އަޅުގަނޑުގެ ވައުދާ އެއްގޮތަށް ސްޓޭޓް އޮފް ދި އާޓް ތެލެސީމިއާ ހޮސްޕިޓަލެއް އެކޮމެޑޭޝަން ބްލޮކާ އެކު އެޅުމަށް ކުރަންޖެހޭ އެންމެހާ ކަންކަން ބާރު ސްޕީޑުގަ ދަނީ ކުރިއަށް. އަދި އެ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ހުޅުމާލޭގަ އެ މަޝްރޫއަށް ހާއްސަކުރެވިފައި ބިމުގަ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމުމުގެ ކުރީގަ ފެށިގެން ދާނެ. މީގެ އިތުރުން މެންޓަލް ހެލްތްގެ ދާއިރާއަކީ ވެސް މި ސަރުކާރުން ނުހަނު އިސްކަންދޭ ދާއިރާއެއް. މިގޮތުން 24 ގަޑިއިރު ހިދުމަތްދޭ ނެޝަނަލް މެންޓަލް ހެލްތް ހެލްޕްލައިންގެ ގޮތުގަ 1677ގެ ޚިދުމަތް މާޗް 2026ގަ ވާނީ ފަށާފަ. 2026ގެ ނިޔަލަށް 2461 ފަރާތަކުން މި ޚިދުމަތުގެ ބޭނުން ކޮށްފައިވޭ. އަދި އިންޑިއާގެ ކޮންސެޝަނަލް ފައިނޭންސްގެ އެހީގަ ލާމު ގަމުގަ މެންޓަލް ހެލްތް ހޮސްޕިޓަލެއް ގާއިމް ކުރުމަށް، ގާފްދާލް ގައްދޫގަ ހޮސްޕިޓަލެއް އެޅުމަށް، ތާ ވިލުފުށީގަ ހޮސްޕިޓަލެއް އެޅުމުގެ މަސައްކަތަށް ވާންޖެހޭ ތައްޔާރީތައް މިހާރު ކުރެވެމުން ދާކަން ފާހަގަކުރަން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އުމުރުން ދުވަސްވަމުންދާ މީހުންނަށް ޚާއްޞަ ޞިއްޙީ ފަރުވާ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަކީ ވެސް އަޅުގަނޑުގެ މެނިފެސްޓޯގަ ކަނޑައަޅާފައިވާ މުހިއްމު ދާއިރާއެއް. މިކަން ތަންފީޒު ކުރުމުގެ ގޮތުން މިދިޔަ އަހަރުގެ ފުރަތަމަ ކުއާޓަރުން ފެށިގެން އިސްރަށްވެހިންނަށް ޚާއްޞަކޮށްގެން އެތެރެހަށީގެ ޑިޕާޓްމަންޓްގަ ހަފްތާއަކު ދެ ދުވަހު އޯޕީޑީ ޚިދުމަތް ފޯރުކޮށްދޭން ފަށައިފި. މިދިޔަ އަހަރުގެ ނިޔަލަށް 820 ފަރާތަކުން މި ޚިދުމަތް ހޯދާފައިވޭ. ވަރަށް ގިނަ ދިވެހި ރައްޔިތުންގެ ހިތްދަތިކަމާ ގުޅިފައިވާ ޞިއްޙީ އަނެއް މައްސަލައަކީ ދަރިމައި ނުވުމުގެ މައްސަލަ. އެކަމާ ގުޅިގެން ދެމަފިރިންގެ ކިބައިން ބަލަންޖެހޭ ކަންކަމާ ދޭންޖެހޭ ފަރުވާ ރާއްޖެ ނުލިބުމުގެ ހިތާމަވެރި މައްސަލަ. އެކަމަށް ހައްލެއް ހޯދާދިނުމުގެ ގޮތުން 17 ނޮވެމްބަރު 2026ގަ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ނެޝަނަލް ފަރޓިލިޓީ ސެންޓަރެއް ގާއިމްކޮށް، މިހާރު އެ ޚިދުމަތް ދަނީ ފޯރުކޮށްދެމުން. މިދިޔަ އަހަރުގެ ނިޔަލަށް 144 ފަރާތަކުން ޚިދުމަތް ހޯދާފަވޭ. މީގެ އިތުރަށް އެންޑޯމެޓްރިއޯސިސް އަދި ޕެލްވިކް ކްލިނިކްގެ ނަމުގަ ކްލިނިކެއް އައިޖީއެމްއެޗްގަ ގާއިމްކޮށް، އެ ޚިދުމަތްވެސް އިރާދަކުރެއްވީތީ މިހާރު ދަނީ ފޯރުކޮށްދެމުން. ހަމަ މިއާއެކު، އެންޑޯމެޓްރިއޯސިސް އަދި ޕީސީއޯއެސްގެ ފަރުވާޔަށް އާސަންދަ ސްކީމުން ލިބޭނެ އިންތިޒާމު މިހާރު ވަނީ ހަމަޖައްސާފަ. އަދި އައިޔޫއައި އަދި އައިވީއެފްގެ ފަރުވާތައް ލިބޭނެ އިންތިޒާމު ހަމަޖައްސާ، އައިވީއެފްއާ އައިޔޫއައިގެ ފަރުވާގެ އެހީ 105 ފަރާތަކަށް ހަމަޖެހި، 84 ފަރާތެއް ވަނީ މި ޚިދުމަތް ހޯދަން މިހާރު ފަށާފަ. އަދި މި ޚިދުމަތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދިޔުމަށް ސަރުކާރުގެ ބަޖެޓުން 15 މިލިއަން ރުފިޔާ ކަނޑައަޅާ ފާޓިލިޓީ ކެއާ ފަންޑެއް މިހާރު ވާނީ ޤާއިމް ކޮށްފަ. މީގެ އިތުރުން، އަންހެނުންނަށް ޚާއްޞަ ބަލިތަކަށް ފަރުވާ ދިނުމަށް އެންމެ ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން، ދުނިޔޭގެ އެންމެ ކުރިއަރާފަ ޤައުމުތަކުގަވެސް ސަރޖަރީ ކުރާ ފަދައިން މިނިމަލީ އިންވޭސިވް ގައިނޮކޮލޮޖިކަލް ސަރޖަރީތައް ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް މިއަހަރު މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގަ ވަނީ ދޭން ފަށާފަ. މީގެ ތެރޭގަ ތަފާތު ހަތަރު ސަރޖަރީއެއް ވަނީ ތައާރަފް ކުރެވިފަ. ސިއްހީ ދާއިރާއަށް މިދިޔަ އަހަރު ގެނެވުނު އިތުރު ކުރިއެރުންތަކުގެ ތެރޭގަ ދަރުމަވަންތަ ހޮސްޕިޓަލާ ހުޅުމާލެ ހޮސްޕިޓަލް ޚިދުމަތްތައް ޓާޝަރީ ފެންވަރަށް މަތިކުރެވި، 17 ނޮވެމްބަރު 2026ގަ ޚިދުމަތް ދޭން ފެށުނުކަން ފާހަގަކޮށްލަން. އަދި ހަމަ އެދުވަހު އައިޖީއެމްއެޗްގަ ކުޑަކުދިންނަށް ޚާއްޞަ އީއާރެއްވެސް ވަނީ ހުޅުވިފަ. އައިޖީއެމްއެޗްގަ އިތުރު 75 އެނދުގެ ވޯޑެއް ގާއިމްކުރުމަށް މަސައްކަތްވެސް މިހާރު އެބަދޭ ކުރިއަށް. މިއަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ މި މަސައްކަތް ނިމި، އިރާދަކުރެއްވިއްޔާ މޭ މަހުގެ ތެރޭގަ ޚިދުމަތް ދޭން ފެށޭނެ. މީގެ އިތުރުން ވިލިމާލޭގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ހޮސްޕިޓަލްގެ ދަތިކަން ހައްލު ކުރުމަށް ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ކުރިއަށް ގެންދާ ޓާޝަރީ ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތްވެސް މިއަހަރު ތެރޭގަ ފެށޭނެކަން އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އަޅާލުމާ އޯގާވެރިކަމުން ހޯދާދެވޭ ރައްކާތެރިކަމަކީވެސް ޤައުމަކަށް ނިހާޔަތަށް މުހިއްމު ބޭނުންތެރިކަމެއް. ޚާއްޞަކޮށް އެ ޤައުމެއްގެ ކުޑަކުދިންނަށް. މިގޮތުން އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިންނަށް ޚާއްޞަކޮށްގެން ކޮންމެ ކުއްޖަކަށް އާއިލާއެއް މިނަމުގަ ޕްރޮގްރާމެއް މިދިޔަ އަހަރު ވާނީ ތައާރަފްކޮށްފަ. ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ މިފަދަ ކުދިން ހެދި ބޮޑުވުމަށް އެކަށޭނަ ރަނގަޅު އާއިލީ ވެއްޓެއްގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް ކުރެވުނު މަސައްކަތުގެ ތެރެއިން މިހާތަނަށް ޖުމްލަ 65 ކުދިންނަށް ވަނީ އާއިލީ ވެއްޓެއް ހޯދާ ދެވިފަ. ހަމަ އެއާއެކު، ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި ކުދިންނަށް ބޭނުންވާ ދިރިއުޅުމުގެ ހުނަރުތަކަށް މަސައްކަތުގެ ތަމްރީނު ފޯރުކޮށްދީ، އެކުދިން ޒިންމާދާރު ރައްޔިތުންގެ ގޮތުގަ މުޖްތަމަޢަށް ނެރުމަށް ބޭނުންވާ ޚާއްޞަ ޕްރޮގްރާމެއްވެސް މިއަހަރު އަލަށް ތައާރަފް ކުރެވިފައިވޭ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހި ޤައުމު ބިނާކުރުމާ ރައްކާތެރިކަމާއެކު މިހިސާބަށް ގެނެސްދިނުމުގަ އެންމެ ބޮޑު ބުރައެއް އުފުލާފައިވާ އެއްބަޔަކަށް ވާނީ ޤައުމުގެ ޝަރަފްވެރި އިސްރަށްވެހިން. އެހެންކަމުން އިސްރަށްވެހިންގެ ހިތްހަމަޖެހުމާ އުފާވެރިކަން ކަށަވަރުކޮށްދިނުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޤައުމީ ވާޖިބެއް. އެގޮތުން ފަހިކުރެވުނު ފުރުސަތުތަކުގެ ތެރޭގަ އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް، މާލޭގަ އިސްރަށްވެހިންގެ ނާދީއެއް ޤާއިމްކޮށް، އިސްރަށްވެހިންނަށް ޚާއްޞަ 294 ހަރަކާތެއް ވަނީ ހިންގިފަ. މި ހަރަކާތްތައް 6446 ފަރާތަކުން ފުރިހަމަކޮށްފައިވޭ. ރާއްޖޭގެ އެހެން ކަންކޮޅުތަކަށް ބަލާއިރު، އައްޑޫ ސިޓީ ފޭދޫގަ ޤާއިމްކުރުމަށް ނިންމާފައިވާ އިސްރަށްވެހިންގެ ހިޔާވަހި، ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕްގެ ދަށުން ކުރިއަށް ގެންދިޔުމަށް މިހާރު ވަނީ އިޢުލާންކޮށްފަ. އިސްރަށްވެހިން ކުރެ އުމުރުން ދުވަސްވެ ޚާއްޞަ ބެލެހެއްޓުންތެރިކަން ބޭނުންވާ ފަރާތްތަކުގެ އުފާވެރިކަމާ އަބުރުވެރިކަން ދަމަހައްޓަން ޖެހޭ. އެކަމަށްޓަކާ އެފަދަ އިސްރަށްވެހިން ބަލަހައްޓާ ފަރާތްތަކަށް ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ވަނީ ތައާރަފް ކުރެވިފަ، ފަރުމާ ކުރެވިފަ. ރާއްޖޭގެ ފަސް އަތޮޅެއްގަ މި ޕްރޮގްރާމްތައް މިއަހަރު ތެރޭގަ ފެށިގެން ދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ނާޒުކު ހާލަތުގަ ދިރިއުޅޭ ފަރާތްތަކަށް ރަށު ފެންވަރުގަ އެހީތެރިވާނެ އެހީތެރިން ތަމްރީނު ކުރުމަކީ ވެސް އަޅުގަނޑުގެ މެނިފެސްޓޯ ވައުދެއް. މި ވައުދު ފުއްދުމުގެ ގޮތުން ކުރިއަށް ގެންދަން ފެށި އިބަމަ ޕްރޮގްރާމްގެ ދަށުން ފަސް އަތޮޅެއްގަ 43 ރަށެއްގަ 226 އިޖްތިމާޢީ މަދަދުވެރިން މިހާރު ވާނީ ތަމްރީނު ކުރެވިފަ. މިއަހަރު ތެރޭގަ ރާއްޖޭގެ އިތުރު ފަސް އަތޮޅެއްގަ އިބަމަ ޕްރޮގްރާމް ހިންގުމަށް ވަނީ ރޭވިފަ. މީގެ އިތުރުން، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ދިރިއުޅޭ ދައުލަތުގެ ޚާއްޞަ ސަމާލުކަމާ ރައްކާތެރިކަން ބޭނުންވާ އާއިލާތައް ދެނެގަނެ، ހާލު ކިހިނެއް ޕްރޮގްރާމް މިދިޔަ އަހަރު ތައާރަފްކޮށް، މާލެއާ އަތޮޅު ތެރޭގަ ޖުމްލަ 12,128 ގޭބިސީއަކަށް ސަރުކާރުގެ ޓީމްތައް ޒިޔާރަތްކޮށް، އެފަރާތްތަކުގެ ހާލު އަހުވާލު އޮޅުން ފިލުވާ ހަދާފަވޭ. މި ޕްރޮގްރާމް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ކުރިއަށް ގެންދިއުމަށް ވަނީ ރޭވިފަ. ރައްޔިތުން ހާލު އަހުވާލު ދެނެގަންނަން ގޭގެއަށް ޒިޔާރަތްކޮށް ލިބޭ މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް، ކަންކަން އިސްލާހު ކުރުމަށް އަވަސް ފިޔަވަޅުތައް އަޅުގަނޑުމެން އަޅަމުން ގެންދަން. މިގޮތުން ދިވެހިރާއްޖޭގެ އާބާދީގަ ތިބި 65 އަހަރުން މަތީގެ އެންމެހާ ފަރާތްތަކަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ފުރިހަމަ މައުލޫމާތު އަދާހަމަކޮށް، އެއްތަނަކުން ޓްރެކްކޮށް ބެލެހެއްޓޭނެ ނިޒާމެއް މިހާރު ވަނީ ޤާއިމް ކުރެވިފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އުފާވެރި ދިރިއުޅުމަކަށްޓަކާ ހަރަކާތްތެރި ކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަށްޓަކާ ފިޓްނަސްއާ ކުޅިވަރުގެ ދާއިރާއަކީ ވަރަށް ބޭނުންތެރި ދާއިރާއެއް. މިގޮތުން ކުރިއަށް އޮތް ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ވަސީލަތް ހަމަ ފެންވަރު ރަނގަޅު ކުޑަކުދިންގެ ޕާކަކަށް، އެކި އުމުރުތަކަށް ބޭނުން ކުރެވޭނެ އައުޓްޑޯ ޖިމް އަދި ވަސީލަތް ހަމަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ގާއިމްކޮށް ހުޅުވާނަން. މީގެ އިތުރުން ބިނާކުރަނިވި އެތައް މަޝްވަރާއަކަށްފަހު 20 އަހަރުގެ ގައުމީ ކުޅިވަރުގެ ޕްލޭނެއް މިހާރު ވާނީ އެކުލަވާލާފަ. ހަމައެއާއެކު، ގައުމީ އަދި ބައިނަލްއަޤްވާމީ ކުޅިވަރު މުބާރާތްތައް ބާއްވާ ސްޓޭޑިއަމްތަކުގަ ހުރުން ލާޒިމް ސިއްހީ ޚިދުމަތްތަކާ ބެހޭ މިންގަނޑު މިހާރު ވާނީ އެކުލަވާލާފަ. މީގެ އިތުރުން، އަޅުގަނޑުގެ ވައުދުގެ ތެރޭގަ ހިމެނޭ ހުޅުމާލޭގަ ޤާއިމްކުރެވޭ މަލްޓި ސްޓޯރީ ފުޓްސަލް ކޮމްޕްލެކްސް އަދި މަލްޓި ސްޓޯރީ ނެޓްބޯލް ކޮމްޕްލެކްސްއާ، ޑްރިފްޓިން ސްޓޭޑިއަމްއާ، މާލޭގެ ރާޅުގަނޑު ސަރަހައްދުގަ ޤާއިމްކުރެވޭ އިންޓަރނޭޝަނަލް ސަރފިން ސްޓޭޑިއަމްގެ އަމަލީ މަސައްކަތް މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ ފެށިގެން ދާނެ. ކުޅިވަރުގެ ދާއިރާއަކީ އެކަމުން ހިތަށް ހަމަޖެހުމާ އުފާވެރިކަން ލިބުމުގެ އިތުރަށް ސިއްހީ އަޚްލާގީ ފައިދާއާއެކު ޤައުމަށްވެސް ރީތި ނަން ލިބިދޭ ދާއިރާއެއް. މިގޮތުން ފާއިތުވި އަހަރު އޮލިމްޕިކް ގޭމަށް ފުރަތަމަ ފަހަރަށް ދިވެހި އެތްލީޓަކު ވަނީ ކޮލިފައިވެ، ރާއްޖެއަށް އެކަމުގެ ރީތި ނަން ލިބިފަ. ހަމަ އެހެންމެ، ފާއިތުވި އަހަރު ބޭއްވުނު ސަރފިން އޭޝިއަން ޗެމްޕިއަންޝިޕް މުބާރާތުން ލިބުނު ކާމިޔާބީއާއެކު، 2026 ވަނަ އަހަރު ޖަޕާނުގަ ބާއްވާ އޭޝިއަން ގޭމްސްގަ ބައިވެރިވުމަށް ދިވެހި ސަރފިން އަންހެން ޓީމާ ދިވެހި ސަރފިން ފިރިހެން ޓީމުވެސް ވަނީ ކޮލިފައި ވެފަ. މިގޮތުން ބަލާއިރު، ފާއިތުވި އަހަރު ކުޅިވަރުގެ ދާއިރާއިން ރާއްޖެ ވަނީ އާ ރިކޯޑުތަކެއް ޤާއިމް ކުރެވިފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ކޮންމެ ދާއިރާއެއްގަ ޚިދުމަތް ކުރިޔަސް ޒުވާނުންނަކީ ޤައުމެއްގެ ދިރުމާ އަދި ފޯދެމުންދާ އާބާދީ. ޤައުމެއްގެ އެންމެ އަގުހުރި އެއް ރައުސްމާލަކީ އެ ޤައުމެއްގެ ޒުވާނުން. ޤައުމީ ތަރައްޤީގަ ޒުވާނުންގެ ހަކަތަޔާ ވާގިވެރިކަން ކިތަންމެހާވެސް ބޮޑަކަށް ބޭނުން. އެކަމަށްޓަކާ ޒުވާނުން ބާރުވެރިކުރުމުގެ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. މިގޮތުން ނެޝަނަލް އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމްގެ ތެރެއިން ޒުވާނުން ވަޒީފާގެ ބާޒާރަށް ނެރެ، އަމިއްލަ މަސައްކަތުން އުޅޭ ފުދުންތެރި ބަޔަކަށް ހެދުމަށް އެކަމާ ގުޅޭ ތަމްރީނުތައް ދެމުން އެބަ ގެންދަމު. މިހާތަނަށް 393 ޒުވާނުން ވަނީ ތަމްރީނު ކުރެވިފަ. އިތުރު 114 ކުދިން ދަނީ ތަމްރީނުތައް ހަދަމުން. ހަމަ އެހެންމެ ކޮމިއުނިޓީ އަޕްސްކިލިން ޕްރޮގްރާމްގެ ތެރެއިން ޒުވާނުން ވަޒީފާގެ ބާޒާރަށް ނެރެ، އަމިއްލަ މަސައްކަތުން އުޅޭ ފުދުންތެރި ބަޔަކަށް ހެދުމުގެ މަޤްޞަދުގަ މިހާތަނަށް 21 ރަށެއްގަ 166 ޒުވާނުން ވަނީ ތަމްރީނު ފުރިހަމަ ކޮށްފަ. މި ޕްރޮގްރާމްގެ ދަށުން އިތުރު 264 ކުދިން މިހާރުވެސް ތަމްރީނުވަމުން އެބަދޭ. ޒުވާނުން މުޖްތަމަޢުގަ ހަވާސާވިޔަ ނުދީ، ބޭނުންތެރި ބަޔަކަށް ހެދުމަށް ގިނަ ފުރުޞަތުތައް އެބަ ފަހިކުރަން. މިގޮތުން، ފާއިތުވި އަހަރު ނަޞްރު ދުވަހުގެ ޖަލްސާގަ އަޅުގަނޑު އިޢުލާން ކުރިން، ޤައުމީ ޚިދުމަތުގެ ނިޒާމެއް އުފައްދާނެ ވާހަކަ. އެ ނިޒާމަކީ ނުވަތަ ދިވެހިރާއްޖޭގެ ނޭޝަނަލް ސަރވިސްއަކީ ދިވެހި ޤައުމަށް ކުރިމަތިވެފައިވާ އިޖްތިމާޢީ އަދި ސަލާމަތީ މުހިއްމު މައްސަލަތަކަށް ހައްލު ހޯދާދޭނެ ނިޒާމެއް. މި ޕްރޮގްރާމް މިއަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. މި ޕްރޮގްރާމް ފެށުމަށްޓަކާ ޤާނޫނީ ގޮތުންނާ، އިދާރީ ގޮތުންނާ، ވަސީލަތު ގޮތުން ވާންޖެހޭ ތައްޔާރީތައް މިދަނީ ވަމުން. ޝައްކެއްނެތް، މިކަމަކީވެސް ވަރަށް މާތް މަޤްޞަދެއްގަ އަޅުގަނޑު ކުރާ ކަމެއް. އަޅުގަނޑު ދެކެނީ މި ނިޒާމުގެ ސަބަބުން ދިވެހި ޒުވާނުންގެ މެދުގަ ޤައުމިއްޔަތުގެ ރޫޙާ، ޢިލްމާ، ފަޚުރު ދިރުވާ އާލާކޮށް، އިސްލާމް ދީނަށް ލޯބިކުރާ ރައްޔިތެއް ޤައުމުގަ ބިނާކުރެވޭނެ ކަމަށް. އަޅުގަނޑު ދެކެނީ ޤައުމަށް ކުރިމަތިވާ ބޮޑެތި ނުރައްކާތަކާ ކާރިސާތަކުގަ ޤައުމީ ޚިދުމަތަށް ސާބިތުކަމާއެކީ ކުރިމަތިލާނެ ރައްޔިތެއް މި ނިޒާމު ތެރެއިން ބިނާކޮށް ތަރައްޤީ ކުރެވޭނެ ކަމަށް. އަދި ދިވެހި ޒުވާނުންނަކީ ޤައުމަށް ބޭނުންތެރި މަސައްކަތްތެރި އުފެއްދުންތެރި ބައެއް ގޮތުގަ ބިނާކުރެވޭނެ ކަމަށް. ދިރިއުޅުމުގަ ކުރާނެ އެއްވެސް ކަމެއް ނެތި ގޯޅި ގޯޅި ކަންމަތީގަ ކުށުގެ ވެށީގަ ޒުވާން އުމުރު ބޭކާރުވެގެން ދާން މިހާރު އެތައް ޒުވާނުންނަކަށް މަޖުބޫރު ވެފަ މިއޮތް ހާލަތަށް ނިމުމެއް ގެންނަން އަޅުގަނޑު ބޭނުން. މީ ދިވެހި ޒުވާނުންނާ ދިވެހި ދައުލަތުން ހަވާލުވުން. މި ޚިދުމަތުގެ ތެރެއިން އެ ޒުވާނުންގެ އަމިއްލަ އާއިލީ ދިރިއުޅުމަށް، ޤައުމީ ޙަޔާތާ، އަޚްލާގާ، ޢިލްމީ މައިދާން އެ ޒުވާނުންނަށް އެންމެ ފައިދާ ހުރި ގޮތުގަ ދިވެހި ދައުލަތުން ބިނާކޮށްދޭނެ. މީ އާއިލާތަކަށް ބާއްޖަވެރިކަން ގެނެސްދިނުން. އަޅުގަނޑު އިތުރަށް މި ނުކުތާއަށް ބާރުލާން ބޭނުން. މި ޚިދުމަތުގެ ތެރެއިން އެއްބައެއްވަންތަކަމާއެކު ގުޅިގެން މަސައްކަތްކުރުމުގެ ސިފަ އަށަގެންފައިވާ އަޚްލާގާ ސުލޫކު ރަނގަޅު، އިޙްތިރާމްކުރާ، ޢަމަލާ ބަހުގަ ކެތްތެރި ބައެއްގޮތުގަ ދިވެހި ޒުވާނުން ބިނާ ކުރެވޭނެ. މި ޚިދުމަތުގެ ތެރެއިން ދިރިއުޅުމުގެ މައިދާނުގަ ބޭނުންވާ ހުނަރުތައް ދަސްވެފައިވާ އުފެއްދުންތެރި އަދި ޒިންމާދާރު ރައްޔިތުންގެ ގޮތުގަ ދިވެހި ޒުވާނުން ބައްޓަން ކުރެވިގެން ދާނެ. މި ދިވެހި ޤައުމުގެ ޒުވާނުންނަކީ ރޫޙާނީ ގޮތުންނާ، ނަފްސާނީ ގޮތުންނާ، ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ، ހަށިހެޔޮ ބަޔަކަށް ހެދޭނެ ކަމީ އަޅުގަނޑު ކުޑަވެސް ޝައްކެއް ކުރާ ކަމެއް ނޫން. އަޅުގަނޑަށް ދިވެހި ޒުވާނުންނާ މެދު ކުރެވޭ އުއްމީދު، އެ ޒުވާނުންގެ މައްޗަށް ކުރެވޭ އިތުބާރު އެއަށްވުރެ މާ މަތިވެރި. ޒުވާނުންނަކީ ދިވެހި ޚިދުމަތުގެ އުދަރެހަށް އުދަވަމުންދާ ތަރިތައް. އެ ތަރިތަކުގެ ވިދުމަށް ބެބުޅުމަށް ޖާގަ ދޭން ޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މި ސަރުކާރުން ޤައުމު ތަރައްގީ ކުރާނީ ހަމަ އެއްވެސް ބައެއް ބާކީ ނުކޮށް. އެކަމަށްޓަކާ އަންހެނުންގެ ކުރިއެރުމާ އެކަނބަލުން ބާރުވެރިކުރުވާ ފުރުސަތުތައް ފަހިކުރުމަކީ މި ސަރުކާރުން ވަރަށް އިސްކަމެއް ދޭ ކަމެއް. އަންހެނުން ވިޔަފާރީގެ ދާއިރާއަށް ނުކުތުމަށް ހިތްވަރުދިނުމަށްޓަކާ ލުއި ލޯން ދޫކުރުމަށް 2026 ވަނަ އަހަރު 100 މިލިއަން ރުފިޔާގެ ޚާއްޞަ ސްކީމެއް ވާނީ ތައާރަފްކޮށްފަ. މި ސްކީމްގެ ދަށުން ފުރަތަމަ ފިޔަވަހީގަ 60 ފަރާތަކަށް މިހާރު ވާނީ ލޯން ދޫކުރެވިފަ. މި ޚާއްޞަ ލޯން ސްކީމްގެ 25% ޚާއްޞަ ކުރެވިފަ ވާނީ ނުކުޅެދުންތެރިކަން ހުންނަ އަންހެނުންނަށް. މި ލޯން ސްކީމްގެ ދެވަނަ ފިޔަވަހި މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދެވޭނެ. މީގެ އިތުރުން، ގެވެށި އަނިޔާގެ ޝިކާރައަކަށްވާ ފަރާތްތަކަށް ވަގުތީ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ، ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ ޑޮމެސްޓިކް ވަޔަލެންސް ޝެލްޓަރތަކެއް ޤާއިމްކުރުމަށް ވަނީ ނިންމާފަ. އޭގެ ތެރެއިން ފުރަތަމަ ޝެލްޓަރގެ މަސައްކަތް އައްޑޫ ސިޓީގަ ފެށުމަށް މި ފެބްރުއަރީ މަހުގެ ތެރޭގަ އިޢުލާން ކުރެވި، އެއް އަހަރު ދުވަހު ތެރޭގަ ނިންމާ އިރާދަކުރެއްވިއްޔާ ޚިދުމަތް ފޯރުކޮށްދޭން ފެށޭނެ. މިކަންކަމުގެ އިތުރުން ވަކި ޖިންސަކަށްވީތީ ކުރާ އަނިޔާއަށާ ގެވެށި އަނިޔާ ހުއްޓުމަށް މަސައްކަތް ކުރާނެ ޒުވާނުން ބިނާކުރުމަށް 500 ޒުވާނުންނަށް އަމާޒުކޮށް މިއަހަރު ތެރޭގަ ތަމްރީނު ޕްރޮގްރާމްތަކެއް ހިންގުމަށް ކަނޑައަޅާފައިވާކަން ވެސް އަޅުގަނޑު ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އާދެ، މި ޤައުމު ހަމަމަގުން ދަތުރުކޮށް، ވަކި އަމާޒަކަށް ވާސިލުވުމަށް އަޅުގަނޑު އަޒުމް ކަނޑައަޅާ، އެމަގުން ދިޔުމަށްޓަކާ އަޅުގަނޑު ވާނީ، އަޅުގަނޑުގެ ވައުދާ އެއްގޮތަށް ޤައުމީ ތަރައްގީގެ 20 އަހަރުގެ މާސްޓަ ޕްލޭންގެ މަޝްވަރާތައް މިދިޔަ އަހަރު ފަށާފަ. ސިޔާސީ ފިކުރު އެއްކިބާކޮށް، ޤައުމަށާ އަދި އަންނަން އޮތް ޖީލުތަކަށް ފައިދާވާނެ ގޮތަށް މި ޕްލޭން ރާވާ ތަންފީޒު ކުރުމުގަ އެންމެހާ ރައްޔިތުން އެއްބާރުލުން ދެވުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. އެ އެދުން މިއަދު ވެސް އަޅުގަނޑު ތަކުރާރު ކުރާނަން. މި ޕްލޭން ރާވާ ފުރިހަމައަށް ތަންފީޒު ކުރެވިއްޖެ ނަމަ، ދިވެހިރާއްޖެއަކީ 2040 ވަނަ އަހަރުގެ ކުރިން އިރާދަކުރެއްވިއްޔާ ފުރިހަމައަށް ތަރައްގީވެފައިވާ ޤައުމުތަކުގެ ތެރޭގަ ގިންތި ކުރެވިގެން ދާނެ ޤައުމަކަށް ވާނެ. ގައުމީ ތަރައްގީގެ 20 އަހަރުގެ ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތް މިދިޔަ އަހަރު ނޮވެމްބަރު މަހުގަ ފަށާފަ ވާނީ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ އެއްކޮށް މަސައްކަތް ނިންމާލުމުގެ އަޒުމްގަ. އަދި މި ޕްލޭނަށް ޤާނޫނީ ބާރުވެރިކަން ދިނުމަށްޓަކާ ޤާނޫނު އަސާސީއަށް ވެސް މާއްދާއެއް މިހާރު ވާނީ އިތުރުކޮށްފަ. ހަމައެއާއެކު، އަޅުގަނޑުގެ ވައުދާ އެއްގޮތަށް މި ޕްލޭނާ ބެހޭ ޚާއްޞަ ޤާނޫނެއް ވުޖޫދު ކުރުމަށްޓަކާ އެކަމާ ބެހޭ ބިލެއް މި އިއްޒަތްތެރި މަޖިލީހަށް މިއަހަރު ތެރޭގަ ފޮނުވުމަށް ވާނީ ކަނޑައަޅާފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މުޖްތަމަޢުގެ ހަމަޖެހުމަށް އެންމެ މުހިއްމު އެއް އަސާސަކީ ލާމަރުކަޒީ ހަމަތަކުގެ މަތިން ރަށްރަށުގެ ހިންގުން ކުރިއަށް ގެންދިޔުން. ލާމަރުކަޒީ ނިޒާމަށް ފުރިހަމައަށް ފުރުސަތު ދިނުން. ރައްޔިތުން ގާތަށް ގޮސް، ރައްޔިތުން އެދޭ ކަންކަން އޮޅުންފިލުވާ، ރައްޔިތުން އެދޭ އަމާޒަށް ވާސިލުވުމަށް މަސައްކަތް ކުރުން. މިކަމަށް މަގުފަހިކުރުމަށްޓަކާ އަޅުގަނޑަށް މިހާތަނަށް އެންމެ ކައުންސިލެއް ފިޔަވާ، ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކާ ބައްދަލުކުރެވިއްޖެ. އަދި ހުރިހާ އަތޮޅު ކައުންސިލްތަކާ، ސިޓީ ކައުންސިލްތަކާ ވަނީ ބައްދަލު ކުރެވިފަ. މީގެ އިތުރުން ކައުންސިލްތަކާ ދެވަނަ ފަހަރަށް ބައްދަލު ކުރަން ފަށައިފި. ހަމައެއާއެކު، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކައުންސިލްތަކުގެ މަސްއޫލިއްޔަތާ އެކަށޭނަ ހައިބަތު ވަޒީފާ އަދާކުރާ ވެއްޓާ އިމާރާތުން ސޫރަވާން ޖެހޭނެ. މިގޮތުން މަސައްކަތުގެ އެކަށޭނަ ޒަމާނީ ހިތްފަސޭހަ ވެއްޓެއް ގާއިމްކޮށްދީ، ކައުންސިލްތަކަށް ދޭންޖެހޭ ފުރިހަމަ އިޙްތިރާމާ ޤަދަރުދީ، އެ އަޚްލާގު އުފެއްދުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލު. މި ސަބަބަށްޓަކާ 55 ކައުންސިލް އިދާރާ ބިނާކުރުމުގެ މަޝްރޫޢު މިހާރު ވާނީ ބަޔަކާ ހަވާލުކޮށްފަ. ހަމަ އެހެންމެ ޗައިނާގެ ހިލޭ އެހީގެ ދަށުން ޤާއިމްކުރާ އިތުރު 50 ކައުންސިލް އިމާރާތް ކުރުމުގެ މަޝްރޫޢު ވެސް އިރާދަކުރެއްވިއްޔާ މިއަހަރު ފެށިގެންދާނެ. އަދި އަޅުގަނޑު ވައުދުވެފައިވާ ފަދައިން ކައުންސިލްތަކުގެ މުވައްޒަފުންގެ މުސާރައަށްވެސް ހެޔޮ ބަދަލެއް ގެންނަން ޖެހޭނެ ކަމުގަ ގަބޫލުކުރަން. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ޕޭ ހާމަނައިޒް ކުރެވިގެން މުސާރަ ބޮޑުވެގެންދާ ސިވިލް ސަރވިސްގެ މުވައްޒަފުންނާ ޖުޑިޝަރީގެ މުވައްޒަފުންނާ އެކު ކައުންސިލްތަކުގެ މުވައްޒަފުންގެ މުސާރަ ވެސް ހާމަނައިޒް ކުރެވި ބޮޑު ކުރާނެ ކަން އަޅުގަނޑު އުފަލާއެކީގަ ދަންނަވަން. ކައުންސިލްތައް ބާރުވެރި ކުރުމަށް އިސްކަން ދޭހެން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް ވެސް ބާރުވެރި ކުރުމަށް އަޅުގަނޑު އިސްކަމެއް ދެން. އެގޮތުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަށް އަޅުގަނޑު ވެފައިވާ ވައުދު ފުއްދުމަށްޓަކާ، ވަޒީފާއާ ބެހޭ ޤާނޫނަށް، ލާމަރުކަޒީ ޤާނޫނަށް ހުށަހަޅަންޖެހޭ އިސްލާހުތައް މިއަންނަ ހަފްތާ ތެރޭގަ އިރާދަކުރެއްވިޔާ ހުށަހަޅާނަން. މި ދެ އިސްލާހުގެ ނަތީޖާއަކަށް ވާނީ، މިހާރު ލިބޭ އެލަވަންސް މުސާރައިގެ ދަރަޖައަކަށް ބަދަލުވެގެން ދިޔުން، އެލަވަންސަށް މުސާރައިގެ ދަރަޖަ ލިބިގެން ދިޔުން، އެ ކަނބަލުންނަށް ރޯދަ އެލަވަންސް ދިނުމަށް ހުރި ހުރަސްތަކާ، ބޭންކުތަކުން ލޯނު ހޯދުމަށް ދިމާވާ ދަތިތަކުގެ އިތުރުން ވިހެއުމުގެ ޗުއްޓީ ފަދަ ކަންކަމަށް މި އިސްލާހުގެ ސަބަބުން ހައްލު ލިބި އަޅުގަނޑުގެ ވައުދު ފުއްދިގެން ދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއްބާރު ކަމުގަވާ ޝަރުއީ ދާއިރާއަކީ، ރައްޔިތުން އިތުބާރުކުރާ ދާއިރާއަކަށް ހެދުމަށްޓަކާ ޤާނޫނުތަކަށް ގެންނަންޖެހޭ ބަދަލު އަޅުގަނޑު ވައުދުވީ ގޮތަށް އިރާދަކުރެއްވިޔާ ގެނައުމުގެ މަސައްކަތް މިހާރު ވާނީ ފެށިފަ. މިގޮތުން ބަލާއިރު، ޤައުމެއްގެ ޖިނާއީ އަދުލުގެ ނިޒާމަކީ އެ ޤައުމެއްގެ ރައްޔިތުންގެ ހައްގުތައް ރައްކާތެރިކޮށް، އިޖްތިމާޢީ ހަމަޖެހުމާ އަދުލު ޤާއިމްކުރުމުގަ އެންމެ މުހިއްމު ނިޒާމް. ޤައުމުގަ އަމަން އަމާންކަމާ ރައްކާތެރިކަން ޤާއިމްކުރުމުގަ މި ނިޒާމުގެ މުހިއްމުކަން ނުހަނު ބޮޑު. އެހެންކަމުން، ޖިނާއީ އަދުލުގެ ނިޒާމު އިސްލާހުކޮށް، ރައްޔިތުން އިތުބާރުކުރާ ހަރުދަނާ ނިޒާމަކަށް ހެދުމުގެ މަސައްކަތަކީ ކޮންމެހެން އިސްކަންދޭންޖެހޭ ވަރަށް، ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. މިގޮތުން، ތަހުގީގުގަ ކުށަށް އިއުތިރާފްވާ މީހުންގެ ތެރެއިން ކުދިކުދި ކުށްކުރާ މީހުން އެފަދަ އަމަލުތަކުން ދުރުހެލިވުމަށް ބާރުއެޅުމުގެ ގޮތުން، އަދި އެމީހުންނަށް އިތުރު ފުރުސަތު ދީ، މުޖުތަމަޢަށް ރުޖޫޢަވެ، މުޖުތަމަޢުގަ ކުށުން ދުރުހެލިވެގެންވާ ރަނގަޅު ދިރިއުޅުމެއް އުޅުމަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ، އެމީހުންގެ މައްޗަށް ކުށުގެ ދައުވާ ކުރުމުގެ ބަދަލުގަ ނަސޭހަތްދީ، މައްސަލަ ނިންމޭ މިންވަރު އިތުރު ކުރުން ވަރަށް މުހިއްމު ކަމުގަ ދެކެން. ނަސޭހަތުގެ އެއްބަސްވުމަކީ ޤާނޫނުގަ ވަކި މިންވަރަކަށްވުރެ ލުއި އަދަބެއް ކަނޑައެޅިފައިވާ ކުށްކުރާ މީހުންނަށް އަލަށް ކުދި ކުށްކުރާ މީހުން ކުށަށް އިއުތިރާފްވާ ނަމަ، ކުށުގެ ވެށިން ދުރުހެލިކޮށް، މުޖުތަމަޢަށް އެނބުރި ރުޖޫޢަވުމަށް ދެވޭ މުހިއްމު ފުރުސަތެއް. މި އެއްބަސްވުމުގަ އެމީހަކު ކުރާ ކުށަކާ ގުޅިގެން އެމީހެއްގެ މައްޗަށް ދައުވާ ކުރުމުގެ ބަދަލުގަ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް ކަނޑައަޅާ ވަކި މުއްދަތަކަށް އިތުރު ކުށެއް ނުކޮށް ހެޔޮގޮތުގަ ދެމިހުރެއްޖެ ނަމަ، އޭނާ ކުރި ކުށާ ގުޅިގެން އޭނާގެ މައްޗަށް ދައުވާ ނުކުރުމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެއްބަސްވާނެ. އަދި މި މުއްދަތުގެ ތެރޭގަ އިތުރު ކުށެއް ކޮށްފިނަމަ، އެ ކުށަކާ ގުޅިގެން ނަސޭހަތުގެ އެއްބަސްވުން ވެވުނު ކުށާ، ދެވަނަ ކުރި ކުށާ އެކު، އެ ދެ ކުށަށް ދެ ދައުވާ ކޯޓަށް ހުށަހެޅިގެންދާނެ. މީގެ ބޭނުމަކީ އަލަށް ކުދިކުށްކުރާ މީހުންނަށް އަލުން މުޖުތަމަޢަށް ރުޖޫޢަވުމުގެ ފުރުސަތު ދިނުން. އެހެންކަމުން، މި ނިޒާމް ހަރުދަނާ ކުރުމަށް ތަހުގީގު ކުރާ ފުލުހުންނާ، ދައުލަތުގެ ވަކީލުންނާ، އަދި ވަކިން ޚާއްޞަކޮށް ދިފާޢީ ވަކީލުންނަށް ޚާއްޞަ ތަމްރީނުތައް ދިނުން ފަދަ ކަންކަން ފަހިކޮށްދިނުމުގަ ސަރުކާރުން ކޮށްދެވެން ހުރި ހުރިހާ ކަމެއް ކުރުމަށް ގަސްތުކުރާ ވާހަކަ ދަންނަވަން. ނަސޭހަތްދީ މައްސަލަ ފައިލްކުރާ ނިޒާމް ހަރުދަނާކޮށް ހިނގާނަމަ، ޝަރުއީ ކޯޓުތަކަށް ހުށަހެޅިގެންދާ ޖިނާއީ މައްސަލަތަކުގެ އަދަދު ވަރަށް ބޮޑުތަނުން މަދުވެގެންދާނެ. އޭގެ ނަތީޖާ ގޮތުން ޖުޑިޝަރީގެ ވަސީލަތްތައް ބޮޑެތި ހައްސާސީ ޖިނާއީ މައްސަލަތަކަށް ބޭނުންކުރުމަށް މިހާރު ވަރަށް ބޮޑަށް މަގުފަހިވެގެންދާނެ. މީގެ އިތުރުން، ހުށަހެޅޭ މައްސަލަތައް ނުނިމި ކޯޓުގަ ހޭދަވާ މުއްދަތު ކުރުވެ، ޖަލުތައް ފުރި ބާރުވުމުގެ މައްސަލައިން އަވަސް ހައްލެއް ލިބިގެންދާނެ. ހަމަ އެއާއެކު، ކުށުގެ ކުޑަބޮޑުމިނަށް ބަލާ ނަސޭހަތުގެ އެއްބަސްވުން ހެދެން ނެތް ހާލަތުގަ، އިއުތިރާފުގެ އެއްބަސްވުން ހެދުމުގެ އުސޫލު ވެސް ބޭނުންކުރާ މިންވަރު އިތުރުކުރަން ނުހަނު ބޭނުންތެރިކަމުގަ ދެކެން. މިނިވަން ޑިމޮކްރެޓިކް މުޖުތަމަޢުތަކުގަ ހުށަހެޅޭ ޖިނާއީ މައްސަލަތަކުގެ ތެރެއިން ގިނަ މައްސަލަތައް ހައްލުކުރަނީ ނަސޭހަތުގެ އެއްބަސްވުމާ އިއުތިރާފް އެއްބަސްވުމުގެ އެހީގަ. އޭގެ ސަބަބުން ކޯޓުތަކުގެ ބުރަ ލުއިވެ، މައްސަލަތައް ފުނިޖެހުން ކުޑަވެގެންދޭ. ކިތަންމެ ގިނަ ކޯޓް ރޫމްތަކެއް ހެދިޔަސް، ގާޒީންގެ އަދަދު ކިތަންމެ ގިނަ ކުރިޔަސް، މި ދެ ނިޒާމު ރަނގަޅަށް ނުހިނގާ ޖިނާއީ އަދުލުގެ ނިޒާމަށް އެކަށީގެންވާ ހައްލެއް ނުލިބޭނެ. އެހެންކަމުން، ނަސޭހަތުގެ އެއްބަސްވުމާ، އިއުތިރާފްގެ އެއްބަސްވުން ހެދުމުގެ ނިޒާމް ހަރުދަނާކޮށް، ރައްޔިތުންގެ އިތުބާރު ލިބިގެންވާ ގޮތުގަ ފުޅާ ދާއިރާއެއްގަ ބޭނުންކުރެވޭ ނިޒާމަކަށް ހެދުމަށް ސަރުކާރުން އިސްނަގައިގެން މަސައްކަތްތައް ކުރަން ގަސްތުކުރަން. ހަމަ އެއާއެކު، ޖިނާއީ އަދުލުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ، ޖިނާއީ މައްސަލަތަކުގަ ޤާނޫނީ އެހީތެރިކަން ލިބޭ މިންވަރު މިހާރަށްވުރެ އިތުރު ކުރަން އެބަ ޖެހޭ. މިކަން ކުރެވޭނެ ގޮތަކީ ކޮބައިތޯ ބަލާއިރު، ކުރިއަރާފައިވާ މިނިވަން ޑިމޮކްރެޓިކް ގައުމުތަކުގަ ޕަބްލިކް ޑިފެންޑަރސް އޮފީސް ނަމުގަ ދައުލަތުގެ ދިފާއީ ވަކީލުންގެ އޮފީހެއް ގާއިމްކުރެވިފަ ހުރޭ. ޖިނާއީ މައްސަލަތަކުގަ އަމިއްލަ ވަކީލުން ނެގުމުގެ މާލީ ތަނަވަސްކަން ނެތް ފަރާތްތަކަށް ދިފާއީ ވަކީލުން ހަމަޖައްސާދެނީ މި އޮފީހުން. މި ނިޒާމް ބައްޓަން ކުރަން ޖެހޭނީ ޖިނާއީ މައްސަލަތަކުގެ ތުހުމަތު ކުރެވޭ ކޮންމެ މީހަކަށް ވަކީލެއްގެ އެހީތެރިކަން ލިބޭ ގޮތަށް. ޕަބްލިކް ޑިފެންޑަރސް އޮފީހެއް ޤާއިމްކޮށް، ޖިނާއީ މައްސަލަތަކުގަ ޤާނޫނީ އެހީތެރިކަން ދޭނެ، އެކަމަށް ތަހުސީސް ވެގެން ތިބޭނެ ވަކީލުންތަކެއް އުފެއްދިއްޖެ ނަމަ، ޖިނާއީ އަދުލުގެ ނިޒާމު މިހާރަށްވުރެ ހަރުދަނާ ކުރެވިގެން ދާނެ. އެހެންކަމުން، އަޅުގަނޑު ގަސްތުކުރަނީ މިއަހަރުގެ ތެރޭގަ ޕަބްލިކް ޑިފެންޑަރސް އޮފީސް ގާއިމްކުރުމާ ބެހޭ ޚާއްޞަ ބިލެއް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށައަޅާ މި ނިޒާމް ގާއިމްކޮށްދޭން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ދިވެހިރާއްޖޭގެ ޖިނާއީ އަދުލުގެ ނިޒާމަށް މިއަދު ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އަނެއް ގޮންޖެހުމަކީ، މައްސަލާގެ އަޑުއެހުންތައް ލަސްވެ، ހުކުމަކާ ހަމަޔަށް ވާސިލް ނުވެ ދިގުލައިގެން ދިޔުން. މިކަން ހައްލުކުރުމަށްޓަކާ އެކަށީގެންވާ އަވަސް މިނެއްގަ އަޑުއެހުންތައް ތާވަލްކޮށް، މައްސަލަތައް ކުރިއަށް ގެންދިޔުމަކީ މިހާރު ނުހަނު މުހިންމު ކަމެއް ކަމުގަ ދެކެން. މިކަން ހައްލުކުރުމަށްޓަކާ ކޯޓުތަކަށް ބޭނުންވާ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށް މި ސަރުކާރުން ނުހަނު އިސްކަންދޭ. މިގޮތުން ސުޕީރިއާ ކޯޓް ކޮމްޕްލެކްސް މިހާރު ހުޅުމާލޭގަ އެޅުމުގެ މަސައްކަތް ފަށާނަން. މި ކޮމްޕްލެކްސް ނިމެންދެން ވެސް ކްރިމިނަލް ކޯޓް އަދި ޑްރަގް ކޯޓު ޖާގަ ތަނަވަސް އިމާރާތަކަށް ބަދަލުކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމަށް ދެކެން. އެ މަސައްކަތް ބާރު ސްޕީޑުގަ އެދަނީ ކުރިއަށް. އިރާދަކުރެއްވިއްޔާ އޮގަސްޓު މަހުގެ ކުރިން ހުޅުމާލޭގަ މި ދެ ކޯޓު ހިންގަން ފެށުމަށް ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ނިންމާލެވޭނެ. ނަތީޖާއެއް ގޮތުން ނުހިނގާ ހުރި ގިނަ މައްސަލަތައް ހިނގަން ފަށާނެ. އަދި އޭގެ އިތުރު ނަތީޖާއެއް ގޮތުން ވާނުވާގަ ތިބި އެތައް ބަޔަކަށް އިންސާފު ލިބި، ވާނުވާ ބަންދުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނައުމަށް ކުރެވޭ މަސައްކަތަށް ބޮޑު ކުރިއެރުމެއް އިރާދަކުރެއްވިއްޔާ ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. އޭގެ އިތުރަށްވެސް، ޝަރުއީ ދާއިރާއަށް ރައްޔިތުން އިތުބާރު އިތުރުކުރުމަށްޓަކާ، ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނަށްވެސް ރަނގަޅު އިސްލާހުތަކެއް ގެނެވިގެންދާނެ. ހަމަ އެއާއެކީ، ވަކިވަކި ދާއިރާތަކުން މައްސަލަތައް އަވަހަށް ނިމުމަށްޓަކާ ޚާއްޞަ ކޯޓުތައް އިރާދަކުރެއްވިއްޔާ ގާއިމް ކުރުމުން ކޮށް ތައާރަފް ކުރަން ވެސް އަޅުގަނޑުގެ މެނިފެސްޓޯގަ ކަނޑައަޅާފައިވާ ގޮތަށް ކުރިއަށް ގެންދަން ގަސްތު ކުރަން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގަ ޤައުމުގެ ކަންކަން ރަނގަޅުކުރުމަށްޓަކާ ރައްޔިތުން މަޖިލީހަށް 35 ބިލް ހުށަހަޅާފައިވޭ. މީގެ ތެރެއިން ރައްޔިތުން މަޖިލީހުން 30 ބިލް ވަނީ މިހާތަނަށް ފާސްކޮށްދެއްވާފަ. އޭގެ ތެރޭގަ 21 ޤާނޫނަކަށް އިސްލާހު ގެނައުމުގެ ބިލާ، މުޅިން އާ އަށް ބިލް އަދި ޤާނޫނު އަސާސީއަށް އިސްލާހުތަކެއް ގެނައުމުގެ އެއް ބިލް ހިމެނޭ. މީގެ ތެރެއިން ދިވެހިރާއްޖޭގަ ބޭރުގެ ސިފައިން ދާއިމީކޮށް ތިބުން ހުއްޓުވުމަށް ޤާނޫނު އަސާސީއަށް ގެނެވުނު އިސްލާހަށް، ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް އުނިއިތުރެއް އަންނާނެ އެއްވެސް ކަމެއް ކުރުމުގެ ކުރިން ރައްޔިތުން މަޖިލީހުގެ ރުހުން ހޯދަން ޖެހޭނެ ގޮތަށް ޤާނޫނު އަސާސީއަށް ގެނެވުނު އިސްލާހަށް، އިންތިހާބު ވުމަށްފަހު ޕާޓީ ބަދަލުކުރުމުގެ ނުރަނގަޅު އަމަލަށް ނިމުމެއް ގެނައުމަށް ޤާނޫނު އަސާސީއަށް ގެނެވުނު އިސްލާހު ފާހަގަކުރަން. އަދި ދިވެހިރާއްޖޭގެ ޖިނާއީ އަދުލު ނިޒާމް ވަރުގަދަކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޤާނޫނުލް ޢުޤޫބާތަށާ ޖިނާއީ އިޖުރާއަތު ޤާނޫނަށް އިސްލާހު ގެނެވިފަ ވާނެ. މި އިސްލާހުތަކުގެ ތެރޭގަ އަޅުގަނޑު ވައުދުވެފައިވާ ގޮތަށް ދިވެހިރާއްޖޭގަ އަމަލު ކުރަމުންދާ ކަފާލާތުގެ ނިޒާމް އިތުރަށް ހަރުދަނާކޮށް، ފުރިހަމަ ކަފާލާތުގެ ނިޒާމެއް ތައާރަފް ކުރުމަށް ޤާނޫނަށް ގެނެވުނު އިސްލާހުތަކާ، އޮންލައިން ފްރޯޑްގެ މައްސަލަތަކާ، ސައިބަރ ވަޔަލެންސްގެ މައްސަލަތައް ހުއްޓުމަށްޓަކާ ޤާނޫނަށް ގެނެވުނު އިސްލާހުތައް ހިމެނޭ. މިއަހަރު ތެރޭގަ، މިއަހަރު މަޖިލީހަށް ހުށައެޅުމަށް ގަސްތުކުރާ ބައެއް ބިލްތައް ވެސް މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މިގޮތުން، ޤާނޫނު އަސާސީއަށް ގެނައުމަށް ގަސްތުކުރާ މުހިންމު އިސްލާހުތަކަކީ، ޖޭއެސްސީ އެކުލެވިގެންވާ ގޮތް ބަދަލުކުރުން، އަދި ރިޔާސީ އިންތިޚާބާ ރައްޔިތުން މަޖިލީހު އިންތިޚާބު އެކުގަ ބާއްވާ ގޮތަށް ބަދަލުކުރުމަށް، ނޮވެމްބަރު 11ގަ ރިޔާސީ ދައުރު ފެށޭ ގޮތަށް ޤާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމަށްޓަކާ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް އެހުން. ހަމައެއާއެކު، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު ކަނޑައަޅާ ގޮތް އިސްލާހު ކުރުން. މީގެ އިތުރަށް ވެސް، ޤާނޫނު އަސާސީއަށް ގެންނަންޖެހޭ އިސްލާހުތަކުގެ ތެރޭގަ ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓަކަށް ދާންޖެހޭ ކަންކަމުގަ އެ ވޯޓު ނެގޭނެ ގޮތުގެ ޤާނޫނީ އޮނިގަނޑެއް ޤާއިމްކުރުމަކީ ވެސް ޤާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ މަސައްކަތުގެ މުހިއްމު ބައެއް ކަމަށް ވާތީ، ރައްޔިތުން ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުމުގެ އުސޫލުތައް ބަޔާންކުރާ ބިލެއް މިއަހަރު ފުރަތަމަ ދައުރު ތެރޭގަ މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ހުށަހަޅަން ގަސްތު ކުރަން. އަދި ދިވެހި ރައްޔިތުންނަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައިން ހައްލު ހޯދުމަށްޓަކާ މުޅިން އަލަށް އެކުލަވާލެވޭ ބިމުގެ ބިލާ، ރިއަލް އެސްޓޭޓް ވިޔަފާރީގެ ބިލު، އަދި ބޯހިޔާވަހިކަމުގެ ބިލު ސަރުކާރުގެ ފަރާތުން މަޖިލީހަށް ހުށަހެޅުމަށް ވާނީ ނިންމާފަ. ހަމައެއާއެކު، ދިވެހިރާއްޖޭގަ އިންޓަރނޭޝަނަލް ފައިނޭންޝަލް ސަރވިސްގެ ހިދުމަތް ފެށުމަށްޓަކާ އެކަމަށް ބޭނުންވާނެ ޤާނޫނީ އޮނިގަނޑު އެކުލަވާލުމުގެ ގޮތުން މޯލްޑިވްސް އިންޓަރނޭޝަނަލް ފައިނޭންޝަލް ސަރވިސް އޮތޯރިޓީގެ ބިލު މި ފެށޭ ދައުރުގެ ތެރޭގަ މަޖިލީހަށް ހުށަހަޅާނަން. ކޮރަޕްޝަން ހުއްޓުމަށްޓަކާ، އެންޓި ކޮރަޕްޝަންގެ ޤާނޫނަށާ، ޤާނޫނުލް އުޤޫބާތާ، ޖިނާއީ އިޖުރާއަތު ޤާނޫނަށް ގެންނަންޖެހޭ މުހިންމު އިސްލާހުތައް މިއަހަރު ތެރޭގަ ސަރުކާރު ފަރާތުން ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅާނަން. މީގެ އިތުރުން، އެކި ފަރާތްތަކުން ނުއަގުގަ ހޯދާފަވާ ދައުލަތުގެ އެސެޓްތަކުގެ ހަމަ އަގު ހޯދާ، ޤާނޫނާ ޚިލާފަށް އެކި ފަރާތްތަކުން ހޯދާފަވާ ދައުލަތުގެ އެސެޓްތައް އަނބުރާ ހޯދުމަށްޓަކާ، އެސެޓް ރިކަވަރީއާ ބެހޭ ބިލެއް އެކުލަވާލުމުގެ މަސައްކަތް ސަރުކާރު ފަރާތުން މިހާރު ދަނީ ކުރަމުން. އެ ބިލު ވެސް މިއަހަރުގެ ތެރޭގަ ސަރުކާރުން މަޖިލީހަށް ހުށަހަޅަން ވާނީ ނިންމާފަ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މި ސަރުކާރުން ދެމި އޮންނާނީ ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމުގަ، ނަތީޖާ ނެރެދިނުމުގަ، ހީވާގިކަމާ، ކެރުމާ، މުރާލިކަމާއެކު، ރައްޔިތުންގެ އުއްމީދުގަ ކުލަޖައްސާދިނުމުގަ ނުހަނު ސާބިތުކަމާއެކު، ރައްޔިތުންގެ ގާތަށް ގޮސް، ރައްޔިތުންގެ އަޑު އަހާ، ރައްޔިތުން އެދޭ އަމާޒަށް ވާސިލުވުމުގަ ކާމިޔާބީ ހޯދުމަކީ އަޅުގަނޑުގެ އުފާ، އަޅުގަނޑުގެ ވާޖިބު، އަޅުގަނޑުގެ މަސްއޫލިއްޔަތު. މި މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ހަމަ ކޮންމެ ރައްޔިތެއް އަޅުގަނޑު ކުރިމަތީގަ ހަމަހަމަ އެއްވަރު. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ކޮންމެ ރައްޔިތަކަށްވެސް ޤާނޫނު އަސާސީއާ ޤާނޫނުގަ މަނާ ނޫން ކޮންމެ ކަމެއް ކުރުމުގެ މިނިވަންކަން ހައްގު ލިބިގެން ވޭ. އެ ސިވިލް އަދި ކޮންސްޓިޓިއުޝަނަލް ރައިޓަށް ސަރުކާރަކަށް އަދި ދައުލަތުގެ އެއްވެސް މުއައްސަސާއަކަށްވެސް އަރައެއް ނުގަނެވޭނެ. އޭގެ ބަދަލުގަ ސަރުކާރާ ދައުލަތުގެ މުއައްސަސާތަކުގެ ދައުރަކީ ޤާނޫނު އަސާސީއާ ޤާނޫނުގަ ބަޔާންކޮށްފަވާ އިންތަކާ މިންތަކު ތެރޭގަ ޒިންމާ އަދާކޮށް، ޤާނޫނުގެ ވެރިކަން ނަގަހައްޓާ ދެމެހެއްޓުން. މިއަދު އަޅުގަނޑު މި ބަޔާން ނިންމާލާއިރު، ދައުލަތުގެ އެންމެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން މި އިއްޒަތްތެރި މަޖިލީހުގެ ރައީސާ، އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުންނަށް ދޭ ޔަގީންކަމަކީ، މާތް ﷲ ގެ އިރާދަފުޅާއެކު މި ދެންނެވި ގޮތުގަ ތެދުވެރިކަމާ، އަމާނަތްތެރިކަމާއެކު، މި ބަޔާނުގަ ބަޔާންކުރި ކަންކަން ތަންފީޒްކޮށް، ނަތީޖާ ނެރެދޭނެ ކަމުގެ ޔަގީންކަން. އަޅުގަނޑުގެ ހިތުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، ސައްތައިން ސައްތަ މިނިވަން އިސްލާމީ ޤައުމެއް ގޮތުގަ ދުޅަހެޔޮކަމާ، ފުދުންތެރިކަން މަތީގަ، އަމާންކަމާ، ޞުލްޙަވެރިކަން މަތީގަ، މި ލޮބުވެތި ދިވެހި ޤައުމު އަބަދުވެސް ބާއްޖަވެރި އުފާވެރި ދުވަސްތަކެއް ދެކެމުން ދިޔުމުގެ ނަސީބު މާތް ﷲ މިންވަރު ކުރެއްވުން. އާމީން. އޯގާވަންތަ ﷲ މިގޮތުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ އަބަދު މެލަހައްޓަވާށި. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.